여우와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요. 주의 영광이 하늘을 덮었나이다. 주의 대적으로 말미암아 어린아이들과 젖먹이들의 입으로 권능을 세우시며 이는 원수들과 보복자들을 잠잠하게 하려 하심이니이다. 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 그를 하나님보다 조금 못하게 하시고 영화와 종기로 관을 씌우셨나이다. 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 곧 모든 소와 양과 들짐승이며 공중의 새와 바다의 물고기와 바닷길에 다니는 것이니이다. 여우와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요. 나의 영혼아 잠잠히 하나님만 바라미요. 나의 구원이 그에게서 나오는도다. 오직 그만이 나의 반석이시오 나의 구원이시오. 나의 요세이시니 내가 크게 흔들리지 아니하리로다. 넘어지는 담과 흔들리는 울타리 같이 사람을 죽이려고 너희가 일제히 공격하기를 언제까지 하려느냐. 그들이 그를 그의 높은 자리에서 떨어뜨리기만 꾀하고 거짓을 즐겨하니 입으로는 축복이요 속으로는 저주로다. 나의 영혼아 잠잠히 하나님만 바라라. 무릇 나의 소망이 그로부터 나오는도다. 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요세이시니 내가 흔들리지 아니하리로다. 나의 구원과 영광이 하나님께 있으며 내 힘의 반석과 피난처도 하나님께 있도다. 백성들아 시시로 그를 의지하고 그의 앞에 마음을 토하라. 하나님은 우리의 피난처시로다. 아 슬퍼도다. 사람은 익김이며 인생도 속임수니 저울에 달면 그들의 익김보다 가벼우리로다. 보악을 의지하지 말며 탈취한 것으로 험하여지지 말며 재물이 늘어도 거기에 마음을 두지 말지어다. 하나님이 한두 번 하신 말씀을 내가 들었나니 권능은 하나님께 속하였도다 하셨도다. 주여 인자함은 죽게 속하오니 주께서 각 사람이 행한 대로 가보십니다. 여호와야 나의 영혼이 주를 우러나 보나이다. 나의 하나님이여 내가 죽게 의지하였사오니 나를 부끄럽지 않게 하시고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서. 주를 바라는 자들은 수치를 당하지 아니하려니와 가닥없이 속이는 자들은 수치를 당하리이다. 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서. 주의 진리로 나를 지도하시고 교훈하소서. 주는 내 구원의 하나님이시니 내가 종일 주를 기다리이나. 여호와여 주의 궁유라심과 인자심이 영혼부터 있어사오니 주여 이것들을 기억하옵소서. 여호와여 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서. 여호와는 선하시고 정직하시나니 그러므로 그의 도로 죄인들을 교훈하시리로다. 온유한자를 정의로 지도하시며 온유한자에게 그의 도를 가르치시로다. 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리로다. 여호와여 나의 죄악이 크오니 주의 이름으로 말미암아 사하소서. 여호와를 경위하는 자 누구뇨? 그가 택할 길을 그에게 가르치시리도다. 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리로다. 여호와의 친밀하심이 그를 경위하는 자들에게 있으며 그의 언약을 그들에게 보이시리도다. 내 눈이 항상 여호와를 바라보믄 내 발을 그물에서 벗어나게 하실 것이미로다. 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서. 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서. 나의 곤고와 환란을 보시고 내 모든 죄를 사하소서. 내 원수를 보소서 그들의 수가 많고 나를 심히 미워하나이다. 내 영혼을 지켜 나를 구원하소서. 내가 죽게 피하오니 수치를 당하지 않게 하소서. 내가 주를 바라보니 성실과 정직으로 나를 보호하소서. 하나님이여 이스라엘을 그 모든 환란에서 성량하소서. 너희 의인들아 여호와를 즐거워하라. 찬송은 정직한 자들이 마땅히 할 바로다. 수금으로 여호와께 감사하고 열 줄 비파로 찬송할지어다. 새 노래로 그를 노래하며 즐거운 소리로 아름답게 연주할지어다. 여호와의 말씀은 정직하며 그가 행하시는 일은 다 진실하시도다. 그의 공의와 정의를 사랑하시며 세상에는 여호와의 인자심이 충만하도다. 여호와의 말씀으로 하늘이 지음이 되었으며 그 만상을 그의 입기운으로 이루셨도다. 그가 바닷물을 모아 무더기같이 싸우시며 깊은 물을 곳간에 두시도다. 온 땅은 여호와를 두려워하며 세상의 모든 거민들은 그를 경애할지어다. 그가 말씀하심에 이루어졌으며 명령하심에 견고히 서도다. 여호와께서 나라들의 계획을 패하시며 민족들의 사상을 무효하게 하시도다. 여호와의 계획은 영혼이 서고 그의 생각은 대대에 이르리로다. 여호와를 자기 하나님으로 삼은 나라 곧 하나님의 기업으로 선택된 백성은 복이 있도다. 여호와께서 하늘에서 굽어보사 모든 인생을 살피시며 곧 그가 거하시는 곳에서 세상의 모든 거민들을 굽어 살피시는도다. 그는 그들이 모든 마음을 지으시며 그들이 하는 일을 굽어 살피시는 이로다. 많은 군대로 구원 얻은 왕이 없으며 용사가 힘이 세어도 스스로 구원하지 못하는도다. 구원하는 데에 군만은 헛되며 군대가 많다여도 능히 구하지 못하는도다. 여호와는 그를 경혜하는 자 곧 그의 인자심을 바라는 자를 살피사 그들의 영혼을 사망해서 건지시며 그들이 굶지를 때에 그들을 살리시는도다. 우리 영혼이 여호와를 바라미어 그는 우리의 도움과 방패시로다. 우리 마음이 그를 즐거워하미어 우리가 그의 성호를 의지하였기 때문이로다. 여호와여 우리가 죽게 바라는 대로 주의 인자심을 우리에게 베푸소서. 내가 여호와를 항상 송축하미어 내 입술로 항상 주를 찬양하리이다. 내 영혼이 여호와를 자랑하리니 곤고한 자들이 이를 듣고 기뻐하리로다. 나와 함께 여호와를 광대하시도다 하며 함께 그의 이름을 높이세. 내가 여호와께 간고하며 내게 응답하시고 내 모든 두려움에서 나를 건지셨도다. 그들이 주를 악마하고 광채를 내었으니 그들의 얼굴은 부끄럽지 아니하리로다. 이 곤고한 자가 부르지지매 여호와께서 들으시고 그의 모든 환란에서 구원하셨도다. 여호와의 천사가 주를 경애하는 자를 둘러진치고 그들을 건지시는도다. 너희는 여호와의 선하심을 맛보아 알지어다. 그에게 피하는 자는 복이 있도다. 너희 성도도라 여호와를 경애하라. 그를 경애하는 자에게는 부족함이 없도다. 젊은 사자는 궁핍하여 줄일지라도 여호와를 찾는 자는 모든 좋은 것에 부족함이 없으리로다. 너희 자녀들아 와서 내 말을 들으라. 내가 여호와를 경애하는 법을 너희에게 가르치시르다. 생명을 사모하고 연수를 사랑하여 복받기를 원하는 사람이 누구냐. 내 혀를 악에서 금하며 내 입술을 거짓말에서 금할지어다. 악을 버리고 선을 행하며 화평을 찾아 딸을 지어다. 여호와의 눈은 의인을 향하시고 그의 귀는 그들의 부르지름에 기울이시는도다. 여호와의 얼굴은 악을 행하는 자를 향하사 그들의 자취를 땅에서 끊으려 하시는도다. 의인이 부르지름에 여호와께서 들으시고 그들의 모든 환란에서 건지셨도다. 여호와는 마음이 상한 자를 가까이하시고 충심으로 통해하는 자를 구원하시는도다. 의인은 고난이 많으나 여호와께서 그의 모든 고난에서 건지시는도다. 그의 모든 뼈를 보호하시며 그 중에서 하나도 꺾이지 아니하도다. 악이 악인을 죽일 것이라 의인을 미워하는 자는 벌을 받으리로다. 여호와께서 그의 종들의 영혼을 속량하시나니 그에게 피하는 자는 다 벌을 받지 아니하리로다. 하나님이여 사슴이 신의 물을 찾기에 갈급한같이 내 영혼이 주를 찾기에 갈급하나이다. 내 영혼이 하나님 곧 살아계시는 하나님을 갈망하나니 내가 어느 때에 나아가서 하나님의 얼굴을 배울까. 사람들이 종일 내게 하는 말이 내 하나님이 어디 있느뇨 하오니 내 눈물이 주야로 내 음식이 되었도다. 내가 전에 성의를 지키는 무리와 동행하며 기쁨과 감사의 소리를 내며 그들을 하나님의 집으로 인도하였더니 이제 이 일을 기억하고 내 마음이 상하는도다. 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가. 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내가 여전히 잔송하리로다. 내 하나님이여 내 영혼이 내 속에서 낙심이 되므로 내가 요단 땅과 헤르몬과 미살선에서 주를 기억하나이다. 주의 폭포 소리에 깊은 바다가 서로 부르며 주의 모든 파도와 물결이 나를 휩쓸었나이다. 낮에는 여호와께서 그의 인자심을 베푸시고 밤에는 그의 찬송이 내게 있어 생명의 하나님께 기도하리로다. 내 반석이신 하나님께 말하기를 어찌하여 나를 잊으셨나이까여 내가 어찌하여 원수의 압재로 말미암아 슬프게 다니나이가 하리로다. 내 뼈를 찌르는 칼같이 내 대적이 나를 비방하여 늘 내게 말하기를 내 하나님이 어디 있느냐 하도다. 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 나는 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다. 하나님이여 주의 인자를 따라 내게 은혜를 베푸시며 주의 많은 공의를 따라 내 죄악을 지워주소서. 나의 죄악을 맑았게 씻으시며 나의 죄를 깨끗이 제하소서. 무릇 나는 내 죄가를 아오니 내 죄가 항상 내 앞에 있나이다. 내가 주께만 범죄하여 주의 목전에 악을 행하였사오니 주께서 말씀하실 때에 의로우시다 하고 주께서 심판하실 때에 순전하시다 하리이다. 내가 죄악 중에서 출생하였으며 어머니가 죄 중에서 나를 인퇴하였나이다. 보소서 주께서는 중심이 진실함을 원하시오니 내게 지혜를 은밀히 가르치시리이다. 우술초로 나를 정결하게 아소서 내가 정하리이다. 나의 죄를 씻어주소서 내가 눈보다 희리이다. 내게 기쁘고 기쁜 소리를 들려주시사 주께서 꺾으신 뼈들도 즐거워하게 하소서. 주의 얼굴을 내 죄에서 돌이키시고 내 모든 죄악을 지워주소서. 하나님이여 내 속에 정한 마음을 창조하시고 내 안에 정직한 영을 새롭게 하소서. 나를 주님 앞에서 쫓아내지 마시며 주의 성령을 내게서 거두지 마소서. 주의 구원의 즐거움을 내게 회복시켜 주시고 자원하는 심령을 주사 나를 붙드소서. 그리하면 내가 범죄자에게 주의 도를 가르치리니 죄인들이 죽게 돌아오리다. 하나님이여 나의 구원의 하나님이여 피 흘린 죄에서 나를 건지소서. 내 혀가 주의 의를 높이 노래하리이다. 주여 내 입술을 열어주소서 내 입이 주를 찬송하며 전파하리이다. 주께서는 제사를 기뻐하지 아니하시나니 그렇지 아니하면 내가 드렸을 것이라. 주는 번제를 기뻐하지 아니하시나이다. 하나님께서 구하시는 제사는 상한 심령이라. 하나님이여 상하고 통해하는 마음을 주께서 멸시하지 아니하시리이다. 주의 은택으로 시온의 선을 행하시고 예루살렘 성을 쌓으소서. 그때의 주께서 의로운 제사와 번제와 온전한 번제를 기뻐하시리니 그때 그들이 수소를 주의 재단에 드리리이다. 하나님이여 주는 나의 하나님이시라. 내가 간절히 주를 찾되 물이 엽서 마르고 황폐한 땅에서 내 영혼이 주를 갈망하며 내 육체가 주를 악모하나이다. 내가 주의 권능과 영광을 보기 위하여 이와 같이 성수에서 주를 바라보았나이다. 주의 인자심이 생명보다 나으므로 내 입술이 주를 찬양할 것이라. 이러므로 나의 평생에 주를 송축하며 주의 이름으로 말미암아 나의 손을 들리이다. 골수와 기름진 것 먹음과 같이 나의 영혼이 만족할 것이라. 나의 입이 깊은 입수로 주를 찬송하되 내가 나의 침상에서 주를 기억하며 새벽에 주의 말씀을 작은 소리로 웃지를 때에 하오리니 주는 나의 도움이 되셨습니다. 내가 주의 날개 그늘에서 즐겁게 부리르이다. 나의 영혼이 주를 가까이 따로우니 주의 오른손이 나를 붙드시거니와 나의 영혼을 찾아 멸하려 하는 그들은 땅 깊은 곳에 들어가며 가래 세력에 넘겨져 승냥이의 먹이가 되리이다. 왕은 하나님을 즐거워하리니 죽게 맹세한 자마다 자랑할 것이라 거짓말하는 자의 입은 막히리로다. 만군의 여호와여 주의 장막이 어찌 그리 사랑스러운지요. 내 영혼이 여호와의 궁정을 사모하여 쇠약하며 내 마음과 육체가 살아계시는 하나님께 부르지셨나이다. 나의 왕 나의 하나님 만군의 여호와여 주의 재단에서 참새도 제 집을 얻고 제비도 새끼들 보금자리를 얻었나이다. 주의 집에 사는 자들은 복이 있나니 그들이 항상 주를 찬송하리이다. 죽게 힘을 얻고 그 마음에 시온에 데려가 있는 자는 복이 있나이다. 그들이 눈물 골짜기로 지나갈 때에 그곳에 많은 셈이 있을 것이며 이른비가 복을 채워 주시나이다. 그들은 힘을 얻고 더더 나아가 시온에서 하나님 앞에 각기 나타날리이다. 만군의 하나님 여호와여 내 기도를 들으소서 야곱의 하나님이여 귀를 기울이소서 우리 방패의 신 하나님이여 주께서 기름 부으신 자의 얼굴을 살펴보옵소서 주의 궁정에서 한 날이 다른 곳의 첫 날보다 나은 즉 악인의 장막에 사는 것보다 내 하나님 성전 문지기로 있는 것이 좋사오니 여호와 하나님은 해요 방패시라 여호와께서 은혜와 영화를 주시며 정직하게 행하는 자에게 좋은 것을 아끼지 아니하실 것입니다. 만군의 여호와여 죽게 의지하는 자는 복이 있나이다. 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 송량하시고 인자와 궁힐로 간을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다. 여호와께서 공의로운 일을 행하시며 억압당하는 모든 자를 위하여 심판하시는도다. 그의 행위를 모세에게 그의 행사를 이스라엘 사순에게 알리셨도다. 여호와는 궁일이 많으시고 은혜로우시며 노하기를 더디하시고 인자하심이 풍부하시도다. 자주 경책하지 아니하시며 너를 영혼이 품지 아니하시리로다. 우리의 죄를 따라 우리를 처벌하지 아니하시며 우리의 죄악을 따라 우리에게 그대로 갚지는 아니하셨으니 이는 하늘이 땅에서 높음같이 그를 경위하는 자에게 그의 인자하심이 크심이로다. 동의서에게서 먼 것같이 우리의 죄가를 우리에게서 멀리 옮기셨으며 아버지가 지식을 궁일이 여긴 것같이 여호와께서는 자기를 경위하는 자를 궁일이 여기시나니 이는 그가 우리의 채찌를 아시며 우리가 단지 먼지일 뿜을 기억하시미로다. 인생은 그날이 풀과 같으며 그 영화가 들의 꽃과 같도다. 그것은 바람이 지나가면 없어지나니 그 있던 자리도 다시 알지 못하거니와 여호와의 인자하심은 자기를 경위하는 자에게 영원부터 영원까지 이르며 그의 의는 자순에게 자순에게 이르리니 곧 그의 언약을 지키고 그의 법도를 기억하여 행하는 자에게로다. 여호와께서 그의 보자를 하늘에 세우시고 그의 왕권으로 마녀를 다스리시도다. 능력이 있어 여호와의 말씀을 행하여 그의 말씀의 소리를 듣는 여호와의 천사들이여 여호와를 송축하라. 그에게 소중 돌며 그의 뜻을 행하는 모든 청군이여 여호와를 송축하라. 여호와의 지의심을 받고 그가 탓해지는 모든 곳에 있는 너이여 여호와를 송축하라. 내 영혼아 여호와를 송축하라. 여호와여 내 기도를 들으시며 내 간구에 귀를 기울이시고 주의 진실과 의로 내게 응답하소서. 주의 종에게 심판을 행하지 마소서 주의 눈앞에는 의로운 인생이 하나도 없나이다. 원수가 내 영혼을 빗박하며 내 생명을 땅에 엎어서 나로 죽은지 오렌자같이 나를 암흑 속에 두었나이다. 그러므로 내 심령이 속에서 상하며 내 마음이 내 속에서 참담하니이다. 내가 옛날을 기억하고 주의 모든 행하신 것을 읊주리며 주의 손이 행하는 일을 생각하고 주를 향하여 내 손을 펴고 내 영혼이 마른 땅같이 주를 사모하나이다. 여호와여 속히 내게 응답하소서 내 영이 피곤하나이다. 주의 얼굴을 내게서 숨기지 마소서 내가 무덤에 내려가는 자 같일까 두려워하나이다. 아침에 나로 하여금 주의 인자한 말씀을 듣게 하소서 내가 주를 의뢰하미이다. 내가 다닐 길을 알게 하소서 내가 내 영혼을 죽게 해 드리미니이다. 여호와여 나를 내 원수들에게서 건지소서 내가 죽게 피하여 숨었나이다. 주는 나의 하나님이시니 나를 가르쳐 주의 뜻을 행하게 하소서 주의 영혼 선하시니 나를 공평한 땅에 인도하소서 여호와여 주의 이름을 위하여 나를 살리시고 주의 의로 내 영혼을 환란해서 끌어내소서 주의 인자하심으로 나의 영혼들을 끊으시고 내 영혼을 괴롭게 하는 자를 다 멸하소서 나는 주의 종이니이다. 나의 영혼이 잠잠히 하나님만 바라며 나의 구원이 그에게서 나오는도다. 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요새시니 내가 크게 흔들리지 아니하리로다. 넘어지는 자는 담과 흔들리는 울타리같이 사람을 죽이려고 너희가 일제히 공격하기를 언제까지 하려느냐. 그들이 그를 그의 높은 자리에서 떨어뜨리기만 꾀하고 거짓을 즐겨하니 입으로는 축복이요 속으로는 저주로다. 나의 영혼아 잠잠히 하나님만 바라라. 무릇 나의 소망이 그로부터 나오는도다. 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요새시니 내가 흔들리지 아니하리로다. 나의 구원과 영광이 하나님께 있으며 내 힘의 반석과 피난처도 하나님께 이또다. 백성들아 시시로 그를 의지하고 그의 앞에 마음을 도와라. 하나님은 우리의 피난처시로다. 아 슬프도다. 사람은 익김이며 인생도 속임수니 저울에 달면 그들은 익김보다 가벼울이다. 포악을 의지하지 말며 탈취한 것으로 허망하여 지지 말며 재물이 들어도 거기에 마음을 두지 말지어다. 하나님이 한두 번 하신 말씀을 내가 들었나니 권능은 하나님께 속하였다 하셔도다. 주여 인자함은 주께 속하오니 주께서 각 사람의 해난대로 가보시니이다. 할렐루야 내 영혼아 여호와를 찬양하라. 나의 생전에 여호와를 찬양하며 나의 평생에 내 하나님을 찬송하리로다. 귀인들을 의지하지 말며 도울 힘이 없는 인생도 의지하지 말지니 그의 호흡이 끊어지면 흙으로 돌아가서 그날의 그의 생각이 소멸하리로다. 야곰의 하나님을 자기의 도움으로 삼으며 여호와 자기 하나님에게 자기의 소망을 두는 자는 복이 있도다. 여호와는 천지와 바다와 그 중에 만물을 지으시며 영혼이 진실함을 지키시며 억눌린 사람들을 위해 정의로 심판하시며 줄인자들에게 먹을 것을 주시는 이시루다. 여호와께서는 갇힌 자들에게 자유를 주시는도다. 여호와께서 맹인들의 눈을 여시며 여호와께서 비굴한 자들을 일으키시며 여호와께서 의인들을 사랑하시며 여호와께서 낙은애들을 보호하시며 고하와 과부를 붙드시고 악인들의 길은 굽게 하시는도다. 시오나 여호와는 영혼이 다스리시고 내 하나님은 대대로 통치하시로다. 할렐루야 내 영혼아 여호와를 송축하라. 여호와 나의 하나님이여 주는 심이 위대하시며 종기와 권위로 옷 입으셨나이다. 주께서 옷을 입은 것 같이 빛을 입히시며 하늘을 휘장같이 치시며 물에 자기 누각의 들뽀를 얹으시며 구름으로 자기 수레를 삼으시고 바람날개로 다니시며 바람을 자기 사신으로 삼으시고 물꽃으로 자기 사역자를 삼으시며 땅의 기초를 놓으사 영혼이 흔들리지 아니하게 하셨나이다. 옷으로 덮음과 같이 주께서 땅을 깊은 바다로 덮으시며 물이 산들 위로 솟아올랐으나 주께서 굽지셨으니 물은 도망하며 주의 우레소리로 말미암아 빨리 가며 주께서 그들을 위하여 정하여 주신 곳으로 흘러갔고 산은 오르고 골짜기는 내려갔나이다. 주께서 물의 경계를 정하여 넘치지 못하게 하시며 다시 돌아와 땅을 덮지 못하게 하셨나이다. 여호와께서 샘을 골짜기에서 소산하게 하시고 산 사이에 흐르게 하사 각종 들짐승계에 마시게 하시니 들나기들도 해가라며 공중의 새들도 그 가이에서 깃들이며 나뭇가지 사이에서 지저귀도다. 그가 그의 누각에서부터 산에 물을 부어주시니니 주께서 하시는 일에 결실이 땅을 만족시켜 주는도다. 그가 가축을 위한 풀과 사람을 위한 채소를 자라게 하시며 땅에서 먹을 것이 나게 하셔서 사람의 마음을 기쁘게 하는 포도주와 사람의 얼굴을 윤택하게 하는 기름과 사람의 마음을 힘있게 하는 양식을 주셨도다. 여호와의 나무에는 물이 흡족하며 곧 그가 심으신 레바논 백향목들이로다. 새들이 그 속에 깃들이며 학은 잔나무로 집을 삶는도다. 높은 산들은 산을 위하며 바에는 너구리의 피난처로다. 여호와께서 달로 절기를 정하시며 해는 그 지는 때를 알도다. 주께서 흑암을 지어 밤이 되게 하시니 살림의 모든 짐승이 기어나오나이다. 젊은 사자들은 그들이 먹이를 쫓아 부르지며 그들이 먹이를 하나님께 구하다가 해가 돋으면 물러가서 그들의 굴 속에 눕고 사람은 나와서 일하며 저녁까지 수고하는도다. 여호와여 주께서 하신 일이 어찌 그리 많은지요. 주께서 지혜로 그들을 다 지으셨으니 주께서 지으신 것들이 땅에 가득하나이다. 거기에는 크고 넓은 바다가 있고 그 속에는 생물 곧 크고 작은 동물들이 무수하나이다. 그곳에는 배들이 다니며 주께서 지으신 리워야단이 그 속에서 노나이다. 이것들은 다 주께서 때를 따라 먹을 것을 주시기를 바라나이다. 주께서 주신 즉 그들이 받으며 주께서 손을 펴신 즉 그들이 좋은 것으로 만족하다가 주께서 낮을 숨기신 즉 그들이 떨고 주께서 그들이 호흡을 거두신 즉 그들은 죽어 먼지로 돌아가나이다. 주의 영을 보내어 그들을 창조하사 지면을 새롭게 하시나이다. 여호와의 영광이 영원히 계속할지며 여호와는 자신께서 행하시는 일들로 말미암아 즐거워하시려다. 그가 땅을 꼬신 즉 땅이 진동하며 산들을 만지신 즉 연기가 나는도다. 내가 평생토록 여호와께 노래하며 내가 살아있는 동안 내 하나님을 찬양하리로다. 나의 기도를 기쁘게 여기시기를 바라나니 나는 여호와로 말미암아 즐거워하리로다. 죄인들을 땅에서 소말하시며 악인들을 다시 잊지 못하게 하시리로다. 내 영혼아 여호와를 송축하라. 할렐루야 여호와께서 내 음성과 내 강구를 들으시며 내가 그를 사랑하는도다. 그의 귀를 내게 기울이셨으므로 내가 평생에 기도하리로다. 사망의 줄이 나를 두르고 수울의 고통이 내게 이르므로 내가 환란과 슬픔을 만났을 때에 내가 여호와의 이름으로 기도하기를 여호와여 죽게 구하오니 내 영혼을 건지소서 하였도다. 여호와는 은혜로우시며 의로우시며 우리 하나님은 궁율이 많으시도다. 여호와께서는 순진한 자를 지키시나니 내가 어려울 때에 나를 구원하셨도다. 내 영혼아 내 평안함으로 돌아갈 주여다. 여호와께서 너를 후대하시미로다. 주께서 내 영혼을 사망해서 내 눈을 눈물해서 내 발을 넘어지면서 건디셨나이다. 내가 내 생명이 있는 땅에서 여호와 앞에 행하리로다. 내가 크게 고통을 당하였다고 말할 때에도 나는 믿었도다. 내가 놀라서 이르기를 모든 사람이 거짓말쟁이라 하였도다. 내게 주신 모든 은혜를 내가 여호와께 무엇으로 보답할까. 내가 구원의 잔을 들고 여호와의 이름을 부르며 여호와의 모든 백성 앞에서 나는 나의 소원을 여호와께 갚으리로다. 그의 경건한 자들의 죽음은 여호와께서 보시기에 귀중한 것이로다. 여호와여 나는 진실로 주의 종이오 주의 여종의 아들 곧 주의 종이라. 주께서 나의 결박을 푸셨나이다. 내가 주께 감사제를 드리고 여호와의 이름을 부르리이다. 내가 여호와께 소원한 것을 그의 모든 백성이 보는 앞에서 내가 지키려다. 예루살렘아 내 한가운데서 곧 여호와의 성전뜰에서 지키리로다. 할렐루야 내 영혼아 여호와를 성축하라. 여호와 나의 하나님이여 주는 심이 위대하시며 존귀와 권위로 옷 입으셨나이다. 주께서 옷을 입은 것 같이 빛을 입으시며 하늘을 휘장같이 치시며 물에 자기 누각의 들뽀를 얹으시며 구름으로 자기 수레를 삼으시고 바람날개로 다니시며 바람을 자기 사신으로 삼으시고 불꽃으로 자기 사역지를 삼으시며 땅에 기초를 놓으사 영혼이 흔들리지 아니하게 하셨나이다. 옷으로 덮은 것 같이 주께서 땅을 깊은 바다로 덮으시며 물이 산들 위로 솟아올랐으나 주께서 꾸지지시니 물은 도망하여 주의 우레소리로 말미암아 빨리 가며 주께서 그들을 위하여 정하여 주신 곳으로 흘러갔고 산은 오르고 골짜기는 내려갔나이다. 주께서 물의 경계를 정하여 넘치지 못하게 하시며 다시 돌아와 땅을 덮지 못하게 하셨나이다. 여호와께서 샘을 골짜기에서 솟아나게 하시고 산 사이에 흐르게 하사 각종 들짐승에게 마시게 하시니 들나기도 해가 나며 공중의 새들도 그 하에서 깃들이며 나뭇가지 사이에서 지저귀는 도다. 할렐루야 내 영혼아 여호와를 찬양하라. 나의 생전에 여호와를 찬양하며 나의 평생에 내 하나님을 찬송하리로다. 귀인들을 의지하지 말며 도울 힘이 없는 인생도 의지하지 말지니 그의 호흡이 끊어지면 흙으로 돌아가서 그날의 그의 생각이 소멸하리로다. 야곰의 하나님을 자기의 도움으로 삼으며 여호와 자기 하나님에게 자기의 소망을 두는 자는 복이 있도다. 여호와는 천지와 바다와 그 중에 만물을 지우시며 영혼이 진실함을 지키시며 옥늘린 사람들을 위해 정의로 심판하시며 줄인자들에게 먹을 것을 주시는 이시로다. 여호와께서는 갇힌 자에게 자유를 주시는도다. 여호와께서 맹인들의 눈을 여시며 여호와께서 비굴한 자들을 일으키시며 여호와께서 의인들을 사랑하시며 여호와께서 낙은애들을 보호하시며 고아와 과부를 붙드시고 악인들의 길은 굽게 하시는도다. 시오나 여호와는 영혼이 다스리시고 내 하나님은 대대로 통치하리로다. 할렐루야! 홀로 기이한 일들을 행하시는 여호와 하나님 곧 이스라엘의 하나님을 찬송하며 그 영화로운 이름을 영혼이 찬송할지어다. 온 땅에 그의 영광이 충만할지어다. 아멘! 아멘! 내가 여호와의 인자심을 영혼이 노래하며 주의 성실하심을 내 입으로 대대해 알게 하리이다. 내가 말하기를 인자심을 영혼이 세우시며 주의 성실하심을 하늘에서 견고히 하시리라 하였나이다. 주께서 이르시되 나는 내가 택한 자와 언약을 맺으며 내종 다위세계에 맹세하기를 내가 내 자손을 영혼이 견고히 하며 내 왕인을 대대해 세우리라 하셨나이다. 셀라, 여호와여 주의 기이한 일을 하늘이 찬양할 것이오 주의 성실도 거룩한 자들의 모임 가운데서 찬양하리이다. 무릇 구름 위에서 능히 여호와와 비교할 자 누구이며 신들 중에서 여호와와 같은 자 누구리까 하나님은 거룩한 자의 모임 가운데서 매우 무서워할 이시오며 둘러있는 모든 자 위에 더욱 두려워할 이시이다. 여호와 만군의 하나님이여 주와 같이 능력 있는 이가 누구리까 여호와여 주의 성실하심이 주를 둘렀나이다. 주께서 바다의 파도를 다스리시며 그 파도가 일어날 때에 잔잔하게 하시나이다. 주께서 라합을 죽임당한 자 같이 깨뜨리시고 주의 원수를 주의 능력의 발로 흩으셨나이다. 하늘이 주의 것이오 땅도 주의 것이라 세계와 그 중에 충만한 것을 주께서 건설하셨나이다. 남북을 주께서 창조하였으니 다볼과 헤르몬이 주의 이름으로 말미암아 즐거워하나이다. 주의 팔에 능력이 있사오며 주의 손은 강하고 주의 오른손은 높이 들리우셨나이다. 의와 공의가 주의 보호자의 기초라 인자함과 진실함이 주 앞에 있나이다. 즐겁게 소리칠 줄 아는 백성은 복이 있나니 여호와여 그들이 주의 얼굴빛 안에서 단이로다. 그들은 종일 주의 이름 때문에 기뻐하며 주의 공의로 말미암아 높아지오니 주는 그들의 힘의 영광이십니다. 우리의 뿌리 주의 은총으로 높아지리오니 우리의 방패는 여호와께 속하였고 우리의 왕은 이스라엘의 거룩한 이에게 속하였기 때문이다. 그때 주께서 환상 중에 주의 성도들에게 말씀하여 이르시기를 내가 능력 있는 용사에게 돕는 힘을 더하며 백성 중에서 택한 받은 자를 높였을 때 내가 내 종 다윗을 찾아내어 나의 거룩한 기름을 그에게 부었도다. 내 손이 그와 함께하여 견고하게 하고 내 팔이 그를 힘이 있게 하리로다. 원수가 그에게서 강탈하지 못하며 악한 자가 그를 곤고하게 못하리로다. 내가 그의 앞에서 그 대적들을 박멸하며 그를 미워하는 자들을 치려니와 나의 성실함과 인자함이 그와 함께하리니 내 이름으로 말미암아 그의 뿌리 높아지로다. 내가 또 그의 손을 바다 위에 놓으며 오른손을 강들 위에 놓으리니 내가 부르기를 주는 나의 아버지이시오 나의 하나님이시오 나의 구원의 바위시라 하리로다. 내가 또 그를 장자로 삼고 세상 왕들에게 지존자가 되게 하며 그를 위하여 나의 인자함을 영원히 지키고 그와 맺은 나의 언약을 굳게 세우며 또 그의 후손을 영구하게 하여 그의 왕 이를 하늘의 날과 같게 하리로다. 만일 그의 자손이 내 법을 버리며 내 규례대로 행하지 아니하며 내 윤례를 깨뜨리며 내 계명을 지키지 아니하며 내가 회초리로 그들의 죄를 다스리며 채찍으로 그들의 죄악을 벌하리두다. 그러나 나의 인자함을 그에게서 다 거두지는 아니하며 나의 성실함도 패하지 아니하며 내 언약을 깨뜨리지 아니하고 내 입술에서 낸 것은 변하지 아니하리로다. 내가 나의 거룩함으로 한 번 맹세하였은 즉 다윗에게 거짓말을 하지 아니할 것이라. 그의 후손이 장구하고 그의 왕인은 해같이 내 앞에 항상 있으며 또 궁창의 확실한 증인인 달같이 영원히 견고하게 되리라 하셨도다. 셀라. 그러나 주께서 주의 기름 부은 자들에게 노하사 물리치셔서 버리셨으며 주의 종의 언약을 미워하사 그의 관을 땅에 던져 욕되게 하셨으며 그의 모든 울타리를 파괴하시며 그 요새를 무너뜨렸으므로 길로 지나가는 자들에게 다 탈취를 당하며 그의 이웃에게 욕을 당하나이다. 주께서 그들의 대적에 오른손을 높이시고 그들의 모든 원수들은 기쁘게 하셨으나 그의 칼날은 둔하게 하사 그가 전장에서 더 이상 버티지 못하게 하셨으며 그의 영광을 그치게 하시고 그의 왕위를 땅에 엎으셨으며 그의 젊은 날들을 짧게 하시고 그를 수치로 덮으셨나이다. 셀라. 여호와여 언제까지나이까 스스로 영원히 승비리이까 주의 노가 언제까지 불붙듯 하시겠나이까 나의 때가 얼마나 짧은지 기억하소서 주께서 모든 사람을 어찌 그리 허무하게 창조하셨는지요 누가 살아서 죽음을 보지 아니하고 자기의 영혼을 시골권세에서 건지리이까 주여 주의 성실하심으로 다윗에게 맹세하신 그전의 인자심이 어디 있나이까 주는 주의 종들이 받은 비방을 기억하소서 많은 민족의 비방이 내 품에 있사오니 여호와여 이 비방은 주의 원수들이 주의 기름 부은 자들의 행동을 비방한 것이로다 여호와를 영원히 찬송할 지어다 아멘 아멘 내 마음이 좋은 말로 왕을 위하여 지은 것을 말하니니 내 혀는 글숨씨가 뛰어난 서귀관의 붓꽃과 같도다 왕은 사람들보다 아름다워 은혜를 입술에 먹음으로 그러므로 하나님이 왕에게 영원히 복을 주시도다 용사여 칼을 허리에 차고 왕의 영화와 위엄을 입으소서 왕은 진리와 온유와 공의를 위하여 왕의 위엄을 세우시고 병거에 오르소서 왕의 오른손이 왕에게 놀라운 일을 가르치리이다 왕의 화살은 날카로워 왕의 원수의 염통을 뜨르니 만민이 왕의 앞에 엎드려 지는도다 하나님이여 주의 보좌는 영원하며 주의 나라의 균은 공평한 균이이다 왕은 정의를 사랑하고 악을 미워하시니 그러므로 하나님 곧 왕의 하나님이 즐거운 기름을 왕에게 부어 왕의 동료보다 뛰어나게 하셨나이다 왕의 모든 옷은 몰략과 침향과 육개의 향기가 있으며 징 아군에서 나오는 현악은 왕을 즐겁게 하도다 왕이 가까이 하는 여인들 중에 왕들의 딸이 있으며 왕후는 오비레금으로 꾸미고 왕이 오른쪽에 서도다 나리여 듣고 보고 귀를 기울일지어다 내 백성과 내 아버지의 집을 잊어버리질지어다 그리하면 왕이 내 아름다움을 사모하실지라 그는 내 주인이시니 너는 그를 경배할지어다 두루의 딸은 예물을 드리고 백성 중 부한자도 내 얼굴 보기를 원하리로다 왕의 딸은 궁중에서 모든 영화를 누리니 그의 옷은 금으로 수놓았도다 수놓은 옷을 입은 그는 왕께로 인도함을 받으며 시종하는 친구 처녀들도 왕께로 이끌려 갈 것이라 그들은 기쁨과 즐거움으로 인도함을 받고 왕궁에 들어가리로다 왕의 아들들은 왕의 조상들을 계승할 것이라 왕이 그들로 온 세계의 궁랑을 사모르르다 내가 왕의 이름을 만세해 기억하게 하리니 그러므로 만민이 왕을 영원히 찬송하리로다 이때에 모세와 이스라엘 자손이 이 노래로 여우와께 노래하니 일러스대 내가 여우와를 찬송하리니 그는 높고 영화로우시며 말과 그 탄자를 바다에 던지셨으미로다 여우와는 나의 힘이요 노래이시요 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이요 내 아버지 하나님이시니 내가 그를 높이로다 여우와는 용사시니 여우와는 그의 이름이시로다 그가 바로의 병거와 그의 군대를 바다에 던지시니 최고의 지휘관들이 홍해에 잠겼고 깊은 물이 그들을 덮으니 그들이 돌처럼 기쁨 속에 가라앉았도다 여우와요 주의 오른손의 권능으로 영광을 나타내시이다 여우와요 주의 오른손이 원수를 부수시이다 주께서 주의 큰 위험으로 주를 거스리는 자를 엎으시네이다 주께서 진노를 바라시니 그 진노가 그들을 지푸라기 같이 사르니이다 주의 곶김에 물이 쌓이되 파도가 언덕같이 일어서고 큰 물이 바다 가운데 엉기나이다 원수가 말하기를 내가 뒤쫓아 따라잡아 탈취물을 나누라 내가 그들로 말미암아 내 욕망을 채우리라 내가 내 칼을 빼리니 내 손이 그들을 멸하리라 하였으나 주께서 바람을 일으키심에 바다가 그들을 덮으니 그들이 거센 물에 납같이 잠겼나이다 여우와요 신 중에 주와 같은 자가 누구일까 주와 같은 거룩함으로 영광스러우며 찬송할 만한 위험이 있으며 기이한 일을 행하는 자가 누구일까 주께서 오른손을 드신 즉 땅이 그들을 삼켰나이다 주의 인자심으로 주께서 구속하신 백성을 인도하시되 주의 힘으로 그들을 주의 거룩한 처소에 들어가게 하시나이다 여러 나라가 듣고 떨며 불레셋 주민이 두려움에 잡히며 애돔 두령들이 놀랍고 모합 영웅이 떨리며 잡히며 가난한 주민이 다 낙담하나이다 놀람과 두려움이 그들에게 임하며 주의 팔이 크므로 그들이 들같이 침묵하여 싸우니 여우와요 주의 백성이 통과하기까지 곧 주께서 사신 백성이 통과하기까지였나이다 주께서 백성을 인도하사 그들을 주의 기업의 산에 심으시리이다 여우와요 이는 주의 처손을 삼으시려고 예비하신 것이라 주여 이것이 주의 손으로 세우신 성소로이다 여우와께서 영혼무궁하도록 다스리시도다 하였도다 바루의 말과 병고와 마병이 함께 바다에 들어가며 여우와께서 바닷물을 그들 위에 되돌려 흐르게 하셨으나 이스라엘 자손은 바다 가운데서 마른 땅으로 지나간지라 아론의 노의 선지자 미리암이 손에 소고를 잡음에 모든 여인도 그를 따라 나오며 소고를 잡고 춤을 추르니 미리암이 그들에게 화답하여 이르되 너희는 여우와를 찬송하라 그는 높고 영화로우시며 말과 그 탄자를 바다에 던지셨으므로다 하였다다 하늘이여 귀를 기울이니 내가 말하리리 땅은 내 입의 말을 들을지어다 내 교우는 비처럼 내리고 내 말은 이슬처럼 맺히나니 연한풀 위에 가는 비 같고 채소 위에 단비 같도다 내가 여우와의 이름을 전파하리니 너희는 우리 하나님께 위험을 돌릴지어다 그는 반석이시니 그가 하신 일이 완전하고 그의 모든 길이 정의롭고 진실하고 거짓이 없으신 하나님이시고 공의로우시고 바르시도다 그들이 여우와를 향하여 악을 행하니 하나님의 자녀가 아니오 흠이 있고 삐뚤어진 세대로다 어리석고 지혜 없는 백성들아 여우와께 이같이 보답하느냐 그는 내 아버지이시오 너를 지으시니가 아니시냐 그가 너를 만드시고 너를 세우셨도다 옛날을 기억하라 역대 연대를 생각하라 내 아버지에게 물으라 그가 내게 설명할 것이오 내 어른들에게 물으라 그들이 내게 말하리로다 지극히 높으신 자가 민족들에게 기업을 주실 때에 인종을 나누실 때에 이스라엘 자손의 수요대로 백성들의 경계를 정하셨도다 여우와의 분깃은 자기 백성이라 야곱은 그가 택하신 기업이로다 여우와께서 그를 황무지에서 짐승이 부르짖는 광야에서 만나시고 호의하시며 보호하시며 자기의 눈동자 같이 지키셨도다 마치 독수리가 자기의 보금자리를 어지럽게 하며 자기 새끼 위에 너풀거리며 그의 날개를 펴서 새끼를 받으며 그의 날개 위에 그것을 엎는 것 같이 여우와께서 홀로 그를 인도하셨고 그와 함께 한 다른 신이 없었다 여우와께서 그가 땅의 높은 것을 타고 다니게 하시며 밭의 소산을 먹게 하시며 반석에서 꿀을 굵은 반석에서 기름을 빨게 하시며 소의 옹긴 젖과 양의 젖과 어린 양의 기름과 바산에서 난 숯양과 염소와 지극히 아름다운 밀을 먹으시며 또 포도집의 붉은 술을 마시게 하셨도다 그런데 여수르니 기름짐에 발로 찼도다 내가 살찌고 비대하고 윤택하며 자기를 지으신 하나님을 버리고 자기를 구원하신 반석을 없인 여겼도다 그들이 다른 신으로 그의 질투를 일으키며 가증한 것으로 그의 진노를 격발하였도다 그들은 하나님께 제사하지 아니하고 귀신들에게 하였으니 곧 그들이 알지 못하던 신들 근래에 들어온 새로운 신들 너희의 조상들이 두려워하지 아니었던 것이로다 너를 낳은 반석을 내가 상관하지 아니하고 너를 내신 하나님을 내가 잊었도다 그러므로 여호와께서 보시고 미워하셨으니 그 자녀가 그를 격노하게 한 까닭이로다 그가 말씀하시기를 내가 내 얼굴을 그들에게 숨겨 그들의 종말이 어떠함을 보리니 그들은 심히 패혁한 세대여 진실이 없는 자녀이미로다 그들이 하나님이 아닌 것으로 내 질투를 일으키며 허무한 것으로 내 진노를 일으켰으니 나도 백성이 아닌 자로 그들에게 시기가 나게 하며 어리석은 민족으로 그들의 분노를 일으키로다 그러므로 내 분노의 불이 일어나서 수월의 깊은 곳까지 불사르며 땅과 그의 소산을 삼키며 산들의 터도 불타게 하는도다 내가 재앙을 그들 위해 쌓으며 내 화살이 닿을 때까지 그들을 쏘리로다 그들이 주림으로 세약하며 불같은 더위와 독한 질병을 삼킬 것이라 내가 들짐승의 이와 티끌에 기는 것이 독을 그들에게 보내려다 밖으로는 가래 방 안에서는 놀람에 멸망하리니 젊은 남자도 처녀도 백발도인과 함께 젖먹는 아이까지 그러하리로다 내가 그들을 흩어서 사람들 사이에서 그들에 대한 기억이 끊어지게 하리라 하였으나 혹시 내가 원수를 자극하여 그들이 원수가 잘못 생각할까 걱정하였으니 원수들이 말하기를 우리의 수단이 높으며 여우와가 이 모든 것을 행함이 아니라 할까 염려합니다 그들은 모략이 없는 민족이라 그들 중에 분별력이 없도다 만일 그들이 지혜가 있어 이것을 깨달았으면 자기들의 종말을 분별하였으리라 그들의 반석이 그들을 팔지 아니하였고 여우와께서 그들을 내어주지 아니하였다라면 어찌 하나가 천을 쫓으며 둘이 말을 도망하게 하였으리요 진실로 그들이 반석이 우리의 반석과 같지 아니하나니 우리의 원수들이 스스로 판단하도다 이는 그들의 포도나무 소돔의 포도나무요 고무라의 밭의 소산이라 그들의 포도는 독이 있으든 포도이니 그 송이는 쓰며 그들의 포도주는 뱀의 독이요 독사의 맹독이라 이것이 내게 쌓고 있고 내 곳간에 봉하여 있지 아니한가 그들이 실족할 그때에 내가 보복하리라 그들의 환난 날 가까우니 그들에게 닥칠 그 일이 속히 어리로다 참으로 여우와께서 자기 백성을 판단하시고 그 종들을 불쌍히 여기시리니 곧 그들의 무력함과 갇힌 자나 노인자가 없음을 보시는 때에로다 또한 그가 말씀하시기를 그들의 신이 어디 있으며 그들이 피하던 반석이 어디 있느냐 그들의 재물의 기름을 먹고 그들의 전제의 재물인 포도주를 마시던 자들이 일어나 너희를 돕게 하고 너희를 위해 피난차가 되게 하라 이제는 나 곧 내가 그이인 줄 알라 나 외에는 신이 없도다 나는 죽이기도 하며 살리기도 하며 상하게도 하며 낫게도 하리니 내 손에서 능히 빼앗을 자가 없도다 이는 내가 하늘을 향하여 내 손을 들고 말하기를 내가 영원히 살리라 하였노라 내가 내 번쩍이는 칼을 갈며 내 손이 정의를 붙들고 내 대적들에게 복수하며 나를 미워하는 자들에게 보응할 것이라 내 화살이 피에 취하게 하고 내 칼이 그 고기를 삼키게 하리니 곧 피살자와 포르덴자의 피호 대적의 우두머리의 머리로다 너희의 민족도라 주의 백성과 즐거워하라 주께서 그 종들의 피를 갚으사 그 대적들에게 복수하시고 자기 땅과 자기 백성을 위하여 속죄하시려다 모세와 눈의 아들 호세야가 와서 이 노래의 모든 말씀을 백성들에게 말하여 들리니라 또 내가 보니 보라 어린 양이 시온산에 섰고 그와 함께한 십사만 사천이 서 있는데 그들의 이마에는 어린 양의 이름과 그 아버지의 이름을 쓴 것이 있더라 내가 하늘에서 나는 소리를 들으니 많은 물소리와 같고 큰 우레소리와 같은데 내가 들은 소리는 검은고 같았더라 그들이 보좌 앞에 내 생물과 장로들 앞에서 새 노래를 부르니 땅에서 속량압을 받은 십사만 사천밖에는 능히 이 노래를 배울 자가 없더라 이 사람들은 여자와 더불어 더럽히지 아니하고 숭견한 자라 어린 양이 어디로 인도하든지 따라가는 자며 사람 가운데서 성량암을 받아 처음 익은 열매로 하나님과 어린 양에게 속한 자들이니 그 입에 거짓말이 없고 흠이 없는 자들이더라 또 보니 다른 천사가 공중에 날아가는 땅에 거주하는 자들 곧 모든 민족과 종족과 방원과 백성에게 전할 영원한 먹음을 가졌다라 그가 큰 음성으로 이르되 하나님을 두려워하며 그에게 영광을 돌리라 이는 그의 심판의 시간이 이르렀음이니 하늘과 땅과 바다와 물들의 근원을 만드신 이를 경배하라 하더라 또 다른 천사 곧 둘째가 그 뒤를 따라 말하되 무너졌도다 무너졌도다 큰 성 바벨론이요 모든 나라에게 그의 음행으로 말미암아 진노의 포도주를 먹이던 자로다 하더라 또 다른 천사 곧 셋째가 그 뒤를 따라 큰 음성으로 이르되 만일 누구든지 짐승이 그의 우상에게 경배하고 이마에나 손에 표를 받으면 그도 하나님의 진노의 포도주를 마시리니 그 진노의 잔에 섞인 것이 없이 부은 포도주라 거룩한 천사들 앞과 어린 앞에서 물과 유황으로 고난을 받으리니 그 고난의 연기가 새새토록 올라가리로다 짐승과 그의 우상에게 경배하고 그의 이름표를 받는 자는 누구든지 밤낮 쉼을 얻지 못하리라 하더라 성도들의 인내가 여기 있나니 그들은 하나님의 계명과 예수에 대한 믿음을 지키는 자니라 또 내가 들으니 하늘에서 음성이 나서 이르되 기록하라 지금 이후로 주 안에서 죽는 자들은 복이 있도다 하시메 성령이 이르시되 그러하다 그들이 수구를 그치고 시리니 이는 그들의 행한 일이 따름이라 하시더라 여우와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 대적으로 말미암아 어린아이들과 전목이들의 입으로 권능을 세우시며 이는 원수들과 보복자들을 잠잠하게 하려 하시미니다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어 두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 그를 하나님보다 조금 못하게 하시고 영화와 종기로 관을 씌우셨나이다 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 곧 모든 소와 양과 들짐승이며 공중의 새와 바다의 물고기와 바닷길에 다니는 것이니이다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 나의 영혼아 잠잠히 하나님만 바람이요 나의 구원이 그에게서 나오는 도다 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요세이시니 내가 크게 흔들리지 아니하리로다 넘어지는 담과 흔들리는 울타리 같이 사람을 죽이려고 너희가 일제히 공격하기를 언제까지 하려느냐 그들이 그를 그의 높은 자리에서 떨어뜨리기만 꾀하고 거짓을 즐겨 하니 입으로는 축복이요 속으로는 저주로다 나의 영혼아 잠잠히 하나님만 바라라 무릇 나의 소망이 그로부터 나오는 도다 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요세이시니 내가 흔들리지 아니하리로다 나의 구원과 영광이 하나님께 있으며 내 힘의 반석과 피난처도 하나님께 있도다 백성들아 실시로 그를 의지하고 그의 앞에 마음을 도하라 하나님은 우리의 피난처시로다 아 슬프도다 사람은 입김이며 인생도 속임수니 저울에 달면 그들의 입김보다 가벼우리로다 보악을 의지하지 말며 탈취한 것으로 험하여지지 말며 재물이 늘어도 거기에 마음을 두지 말지어다 하나님이 한두 번 하신 말씀을 내가 들었나니 권능은 하나님께 속하였도다 하셨도다 주여 인자함은 주께 속하오니 주께서 각 사람이 행한 대로 가보십니다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하였사오니 나를 부끄럽지 않게 하시고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 가닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리이나 여호와여 주의 궁유라심과 인자심이 영원부터 있어 싸우니 주여 이것들을 기억하옵소서 여호와여 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시나니 그러므로 그의 도로 죄인들을 교훈하시리소다 온유한자를 정의로 지도하시며 온유한자에게 그의 도를 가르치시로다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리로다 여호와여 나의 죄악이 크오니 주의 이름으로 말미암아 사하소서 여호와를 경애하는 자 누구뇨 그가 택할 길을 그에게 가르치시리도다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리로다 여호와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시리도다 내 눈이 항상 여호와를 바라보믄 내 발을 그물에서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 많싸우니 나를 고난에서 끌어내소서 나의 곤고와 환란을 보시고 내 모든 죄를 사하소서 내 원수를 고소서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 죽게 피하오니 수치를 당하지 않게 하소서 내가 주를 바라보니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 너희 의인들아 여호와를 즐거워하라 찬송은 정직한 자들이 마땅히 할 바로다 수금으로 여호와께 감사하고 열 줄 비파로 찬송할지어다 새 노래로 그를 노래하며 즐거운 소리로 아름답게 연주할지어다 여호와의 말씀은 정직하며 그가 행하시는 일은 다 진실하시도다 그의 공의와 정의를 사랑하시며 세상에는 여호와의 인자심이 충만하도다 여호와의 말씀으로 하늘이 지음이 되었으며 그 만상을 그의 입기운으로 이루셨도다 그가 바닷물을 모아 무더기같이 싸우시며 깊은 물을 곳간에 두시도다 온 땅은 여호와를 두려워하며 세상의 모든 거민들은 그를 경외할지어다 그가 말씀하심에 이루어졌으며 명령하심에 견고히 서도다 여호와께서 나라들의 계획을 패하시며 민족들의 사상을 무효하게 하시도다 여호와의 계획은 영혼이 서고 그의 생각은 대대에 이르리로다 여호와를 자기 하나님으로 삼은 나라 곧 하나님의 기업으로 선택된 백성은 복이 있도다 여호와께서 하늘에서 굽어보사 모든 인생을 살피시며 곧 그가 거하시는 곳에서 세상의 모든 거민들을 굽어 살피시는도다 그는 그들이 모든 마음을 지으시며 그들이 하는 일을 굽어 살피시는 이로다 많은 군대로 구원 얻은 왕이 없으며 용사가 힘이 세워도 스스로 구원하지 못하는도다 구원하는 데에 군만은 헛대며 군대가 많다여도 능히 구하지 못하는도다 여호와는 그를 경애하는 자 곧 그의 인자심을 바라는 자를 살피사 그들의 영혼을 사망해서 건지시며 그들이 굶지를 때에 그들을 살리시는도다 우리 영혼이 여호와를 바라미여 그는 우리의 도움과 방패시로다 우리 마음이 그를 즐거워하미여 우리가 그의 성우를 의지하였기 때문이로다 여호와여 우리가 죽게 바라는 대로 주의 인자심을 우리에게 베푸소서 내가 여호와를 항상 송축하미여 내 입술로 항상 주를 찬양하리이다 내 영혼이 여호와를 자랑하리니 권고한 자들이 이를 듣고 기뻐하리로다 나와 함께 여호와를 광대하시도다 하며 함께 그의 이름을 높이세 내가 여호와께 간고하며 내게 응답하시고 내 모든 두려움에서 나를 건지셨도다 그들이 주를 악마하고 광채를 내었으니 그들의 얼굴은 부끄럽지 아니하리로다 이 권고한 자가 부르지지매 여호와께서 들으시고 그의 모든 환란에서 구원하셨도다 여호와의 천사가 주를 경애하는 자를 둘러 진치고 그들을 건지시는도다 너희는 여호와의 선하심을 맛보아 알지어다 그에게 피하는 자는 복이 있도다 너희 성도들아 여호와를 경애하라 그를 경애하는 자에게는 부족함이 없도다 젊은 사자는 궁핍하여 줄일지라도 여호와를 찾는 자는 모든 좋은 것에 부족함이 없으리로다 너희 자녀들아 와서 내 말을 들으라 내가 여호와를 경애하는 법을 너희에게 가르치시르다 생명을 사모하고 연수를 사랑하여 복받기를 원하는 사람이 누구냐 내 혀를 악에서 금하며 내 입술을 거짓말에서 금할지어다 악을 버리고 선을 행하며 화평을 찾아 딸을 지어다 여호와의 눈은 의인을 향하시고 그의 귀는 그들의 부르지름에 기울이시는도다 여호와의 얼굴은 악을 행하는 자를 향하사 그들의 자취를 땅에서 끊으려 하시는도다 의인이 부르지름에 여호와께서 들으시고 그들의 모든 환란에서 건지셨도다 여호와는 마음이 상한 자를 가까이 하시고 충심으로 통해하는 자를 구원하시는도다 의인은 고난이 많으나 여호와께서 그의 모든 고난에서 건지시는도다 그의 모든 뼈를 보호하시며 그 중에서 하나도 꺾이지 아니하도다 악이 악인을 죽일 것이라 의인을 미워하는 자는 벌을 받으리로다 여호와께서 그의 종들의 영혼을 속량하시나니 그에게 피하는 자는 다 벌을 받지 아니하리로다 하나님이여 사슴이 신의 물을 찾기에 갈급한 같이 내 영혼이 주를 찾기에 갈급하나이다 내 영혼이 하나님 곧 살아계시는 하나님을 갈망하나니 내가 어느 때에 나아가서 하나님의 얼굴을 배울까 사람들이 종일 내게 하는 말이 내 하나님이 어디 있느냐 하오니 내 눈물이 주야로 내 음식이 되었도다 내가 전에 성의를 지키는 무리와 동행하며 기쁨과 감사의 소리를 내며 그들을 하나님의 집으로 인도하였더니 이제 이 일을 기억하고 내 마음이 상하는도다 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내가 여전히 잔송하리로다 내 하나님이여 내 영혼이 내 속에서 낙심이 되보로 내가 요단 땅과 헤르몬과 미살선에서 주를 기억하나이다 주의 폭포 소리에 깊은 바다가 서로 부르며 주의 모든 파도와 물결이 나를 휩쓸었나이다 낮에는 여호와께서 그의 인자심을 베푸시고 밤에는 그의 찬송이 내게 있어 생명의 하나님께 기도하리로다 내 반석이신 하나님께 말하기를 어찌하여 나를 잊으셨나이까요 내가 어찌하여 원수의 압재로 말미암아 슬프게 다니나이가 하리로다 내 뼈를 찌르는 칼같이 내 대적이 나를 비방하여 늘 내게 말하기를 내 하나님이 어디 있느냐 하도다 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 나는 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 하나님이여 주의 인자를 따라 내게 은혜를 베푸시며 주의 많은 공의를 따라 내 죄악을 지워주소서 나의 죄악을 말같게 씻으시며 나의 죄를 깨끗이 재하소서 무릇 나는 내 죄가를 아오니 내 죄가 항상 내 앞에 있나이다 내가 주께만 범죄하여 주의 목전에 악을 행하였사오니 주께서 말씀하실 때에 의로우시다 하고 주께서 심판하실 때에 순전하시다 하리이다 내가 죄악 중에서 출생하였으며 어머니가 죄 중에서 나를 인퇴하였나이다 보소서 주께서는 중심이 진실함을 원하시오니 내게 지혜를 은밀히 가르치시리이다 우술초로 나를 정결하게 하소서 내가 정하리이다 나의 죄를 씻어주소서 내가 눈보다 희리이다 내게 기쁘고 기쁜 소리를 들려주시사 주께서 꺾으신 뼈들도 즐거워하게 하소서 주의 얼굴을 내 죄에서 돌이키시고 내 모든 죄악을 지워주소서 하나님이여 내 속에 정한 마음을 창조하시고 내 안에 정직한 영을 새롭게 하소서 나를 주님 앞에서 쫓아내지 마시며 주의 성령을 내게서 거두지 마소서 주의 구원의 즐거움을 내게 회복시켜 주시고 자원하는 심령을 주사 나를 붙드소서 그리하면 내가 범죄자에게 주의 도를 가르치리니 죄인들이 죽게 돌아오리다 하나님이여 나의 구원의 하나님이여 피 흘린 죄에서 나를 건지소서 내 혀가 주의 의의를 높이 노래하리이다 주여 내 입술을 열어주소서 내 입이 주를 찬송하며 전파하리이다 주께서는 제사를 기뻐하지 아니하시나니 그렇지 아니하면 내가 드렸을 것이라 주는 번제를 기뻐하지 아니하시나이다 하나님께서 구하시는 제사는 상한 심령이라 하나님이여 상하고 통해하는 마음을 주께서 멸시하지 아니하시리이다 주의 은택으로 시온의 선을 행하시고 예루살렘 성을 쌓으소서 그때의 주께서 의로운 제사와 번제와 온전한 번제를 기뻐하시리니 그때 그들이 수소를 주의 재단에 드리리이다 하나님이여 주는 나의 하나님이시라 내가 간절히 주를 찾되 물이 없어 마르고 황폐한 땅에서 내 영혼이 주를 갈망하며 내 육체가 주를 악모하나이다 내가 주의 권능과 영광을 보기 위하여 이와 같이 성수에서 주를 바라보았나이다 주의 인자심이 생명보다 나으므로 내 입술이 주를 찬양할 것이라 이러므로 나의 평생에 주를 송축하며 주의 이름으로 말미암아 나의 손을 들리이다 골수와 기름진 것 먹음과 같이 나의 영혼이 만족할 것이라 나의 입이 기쁜 입수로 주를 찬송하되 내가 나의 침상에서 주를 기억하며 새벽에 주의 말씀을 작은 소리로 웃지를 때에 하오리니 주는 나의 도움이 되셨습니다 내가 주의 날개 그늘에서 즐겁게 부리르이다 나의 영혼이 주를 가까이 따로우니 주의 오른손이 나를 붙드시거니와 나의 영혼을 찾아 멸하려 하는 그들은 땅 깊은 곳에 들어가며 갈의 세력에 넘겨져 승량의 먹이가 되리이다 왕은 하나님을 즐거워하리니 죽게 맹세한 자마다 자랑할 것이나 거짓말하는 자의 입은 막히리로다 만군의 여호와여 주의 장막이 어찌 그리 사랑스러운지요 내 영혼이 여호와의 궁정을 사모하여 쇄약하며 내 마음과 육체가 살아계시는 하나님께 부르지셨나이다 나의 왕 나의 하나님 만군의 여호와여 주의 재단에서 참새도 제 집을 얻고 제비도 새끼들 보금자리를 얻었나이다 주의 집에 사는 자들은 복이 있나니 그들이 항상 주를 찬송하리이다 죽게 힘을 얻고 그 마음에 시온에 데려가 있는 자는 복이 있나이다 그들이 눈물골짜기로 지나갈 때에 그곳에 많은 셈이 있을 것이며 이른 네가 복을 채워 주시나이다 그들은 힘을 얻고 더더 나아가 시온에서 하나님 앞에 각기 나타날리이다 만군의 하나님 여호와여 내 기도를 들으소서 야곱의 하나님이여 귀를 기울이소서 우리 방패의 신 하나님이여 주께서 기름 부으신 자의 얼굴을 살펴보옵소서 주의 궁정에서 한 날이 다른 곳의 첫 날보다 나은 즉 악인의 장막에 사는 것보다 내 하나님 성전 문지기로 있는 것이 좋사오니 여호와 하나님은 해요 방패시라 여호와께서 은혜와 영화를 주시며 정직하게 행하는 자에게 좋은 것을 아끼지 아니하실 것입니다 만군의 여호와여 죽게 의지하는 자는 복이 있나이다 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 송량하시고 인자와 궁힐로 간을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께서 공의로운 일을 행하시며 억압당하는 모든 자를 위하여 심판하시는도다 그의 행위를 모세에게 그의 행사를 이스라엘 사순에게 알리셨도다 여호와는 궁일이 많으시고 은혜로우시며 노하기를 더디하시고 인자하심이 풍부하시도다 자주 경책하지 아니하시며 너를 영혼이 품지 아니하시리로다 우리의 죄를 따라 우리를 처벌하지 아니하시며 우리의 죄악을 따라 우리에게 그대로 값지는 아니하셨으니 이는 하늘이 땅에서 높음같이 그를 경위하는 자에게 그의 인자하심이 크심이로다 동의 서에게서 먼 것 같이 우리의 죄가를 우리에게서 멀리 옮기셨으며 아버지가 지식을 궁일이 여긴 것 같이 여호와께서는 자기를 경위하는 자를 궁일이 여기시나니 이는 그가 우리의 채찌를 아시며 우리가 단지 먼지일 뿜을 기억하시미로다 인생은 그날이 풀과 같으며 그 영화가 들의 꽃과 같도다 그것은 바람이 지나가면 없어지나니 그 있던 자리도 다시 알지 못하거니와 여호와의 인자하심은 자기를 경위하는 자에게 영원부터 영원까지 이르며 그의 의는 자순에게 자순에게 이르리니 곧 그의 언약을 지키고 그의 법도를 기억하여 행하는 자에게로다 여호와께서 그의 보자를 하늘에 세우시고 그의 왕권으로 마녀를 다스리시도다 능력이 있어 여호와의 말씀을 행하여 그의 말씀의 소리를 듣는 여호와의 천사들이여 여호와를 송축하라 그에게 소중 돌며 그의 뜻을 행하는 모든 청군이여 여호와를 송축하라 여호와의 지의심을 받고 그가 탓해지는 모든 곳에 있는 너이여 여호와를 송축하라 내 영혼아 여호와를 송축하라 여호와여 내 기도를 들으시며 내 간구에 귀를 기울이시고 주의 진실과 의로 내게 응답하소서 주의 종에게 심판을 행하지 마소서 주의 눈앞에는 의로운 인생이 하나도 없나이다 원수가 내 영혼을 빗박하며 내 생명을 땅에 엎어서 나로 죽은 지 오렌자같이 나를 암흑 속에 두었나이다 그러므로 내 심령이 속에서 상하며 내 마음이 내 속에서 참담하니이다 내가 옛날을 기억하고 주의 모든 행하신 것을 읊주리며 주의 손이 행하는 일을 생각하고 주를 향하여 내 손을 펴고 내 영혼이 마른 땅같이 주를 사모하나이다 여호와여 속히 내게 응답하소서 내 영이 피곤하나이다 주의 얼굴을 내게서 숨기지 마소서 내가 무덤에 내려가는 자 같일까 두려워하나이다 아침에 나로 하여금 주의 인자한 말씀을 듣게 하소서 내가 주를 의뢰하미이다 내가 다닐 길을 알게 하소서 내가 내 영혼을 죽게 드리미니다 여호와여 나를 내 원수들에게서 건지소서 내가 죽게 피하여 숨었나이다 주는 나의 하나님이시니 나를 가르쳐 주의 뜻을 행하게 하소서 주의 영혼 선하시니 나를 공평한 땅에 인도하소서 여호와여 주의 이름을 위하여 나를 살리시고 주의 의로 내 영혼을 환란해서 끌어내소서 주의 인자하심으로 나의 영혼들을 끊으시고 내 영혼을 괴롭게 하는 자를 다 멸하소서 나는 주의 종인이다 나의 영혼이 잠잠히 하나님만 바라며 나의 구원이 그에게서 나오는도다 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요새시니 내가 크게 흔들리지 아니하리로다 넘어지는 자는 담과 흔들리는 울타리같이 사람을 죽이려고 너희가 일제히 공격하기를 언제까지 하려느냐 그들이 그를 그의 높은 자리에서 떨어뜨리기만 꾀하고 거짓을 즐겨하니 입으로는 축복이요 속으로는 저주로다 나의 영혼아 잠잠히 하나님만 바라라 무릇 나의 소망이 그로부터 나오는도다 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요새시니 내가 흔들리지 아니하리로다 나의 구원과 영광이 하나님께 있으며 내 힘의 반석과 피난처도 하나님께 있도다 백성들아 시시로 그를 의지하고 그의 앞에 마음을 도하라 하나님은 우리의 피난처시로다 아 슬퍼도다 사람은 익김이며 인생도 속임수니 저울에 달면 그들은 익김보다 가벼우리이다 보악을 의지하지 말며 탈취한 것으로 허망하여지지 말며 재물이 들어도 거기에 마음을 두지 말지어다 하나님이 한두 번 하신 말씀을 내가 들었나니 권능은 하나님께 속하였다 하셔도다 주여 인자함은 주께 속하오니 주께서 각 사람의 행안대로 가보시니이다 할렐루야 내 영혼아 여호와를 찬양하라 나의 생전에 여호와를 찬양하며 나의 평생에 내 하나님을 찬송하리로다 그의 힘들을 의지하지 말며 도울 힘이 없는 인생도 의지하지 말지니 그의 호흡이 끊어지면 흙으로 돌아가서 그날의 그의 생각이 소멸하리로다 야곰의 하나님을 자기의 도움으로 삼으며 여호와 자기 하나님에게 자기의 소망을 두는 자는 복이 있도다 여호와는 천지와 바다와 그 중에 만물을 지으시며 영혼이 진실함을 지키시며 억눌린 사람들을 위해 정의로 심판하시며 줄인자들에게 먹을 것을 주시는 이시루다 여호와께서는 갇힌 자들에게 자유를 주시는도다 여호와께서 맹인들의 눈을 여시며 여호와께서 비굴한 자들을 일으키시며 여호와께서 의인들을 사랑하시며 여호와께서 낙은애들을 보호하시며 고하와 과부를 붙드시고 악인들의 길은 굽게 하시는도다 시온아 여호와는 영혼이 다스리시고 내 하나님은 대대로 통치하시로다 할렐루야 내 영혼아 여호와를 송축하라 여호와 나의 하나님이여 주는 심이 위대하시며 종기와 권위로 옷 입으셨나이다 주께서 옷을 입음과 같이 빛을 입히시며 하늘을 휘장같이 치시며 물에 자기 누각의 들뽀를 얹으시며 구름으로 자기 수레를 삼으시고 바람날개로 다니시며 바람을 자기 사신으로 삼으시고 물꽃으로 자기 사역자를 삼으시며 땅의 기출을 놓으사 영혼이 흔들리지 아니하게 하셨나이다 옷으로 덮은 것 같이 주께서 땅을 깊은 바다로 덮으시며 물이 산들 위로 솟아올랐으나 주께서 굽지셨으니 물은 도망하며 주의 우레소리로 말미암아 빨리 가며 주께서 그들을 위하여 정하여 주신 곳으로 흘러갔고 산은 오르고 골짜기는 내려갔나이다 주께서 물의 경계를 정하여 넘치지 못하게 하시며 다시 돌아와 땅을 덮지 못하게 하셨나이다 여호와께서 샘을 골짜기에서 서산하게 하시고 산 사이에 흐르게 하사 각종 덜짐승계에 마시게 하시니 덜 아기들도 해가라며 공중의 새들도 그 가이에서 깃들이며 나뭇가지 사이에서 지적이도다 그가 그의 누각에서부터 산에 물을 부어주시니니 주께서 하시는 일에 결실이 땅을 만족시켜 주는도다 그가 가축을 위한 풀과 사람을 위한 채소를 자라게 하시며 땅에서 먹을 것이 나게 하셔서 사람의 마음을 기쁘게 하는 포도주와 사람의 얼굴을 윤택하게 하는 기름과 사람의 마음을 힘있게 하는 양식을 주셨도다 여호와의 나무에는 물이 흡족하며 곧 그가 심으신 레바논 백향목들이로다 새들이 그 속에 깃들이며 학은 잔나무로 집을 삶는도다 높은 산들은 산을 위하며 바에는 너구리의 피난처로다 여호와께서 달로 절기를 정하시며 해는 그 지는 때를 알도다 주께서 흑암을 지어 밤이 되게 하시니 살림의 모든 짐승이 기어나오나이다 젊은 사자들은 그들의 먹이를 쫓아 부르지 미여 그들의 먹이를 하나님께 구하다가 해가 돋으면 물러가서 그들의 굴 속에 눕고 사람은 나와서 일하며 저녁까지 수고하는도다 여호와여 주께서 하신 일이 어찌 그리 많은지요 주께서 지혜로 그들을 다 지으셨으니 주께서 지으신 것들이 땅에 가득하나이다 거기에는 크고 넓은 바다가 있고 그 속에는 생물 곧 크고 작은 동물들이 무수하나이다 그곳에는 배들이 다니며 주께서 지으신 리워야단이 그 속에서 논하이다 이것들은 다 주께서 때를 따라 먹을 것을 주시기를 바라나이다 주께서 주신 즉 그들이 받으며 주께서 손을 펴신 즉 그들이 좋은 것으로 만족하다가 주께서 낮을 숨기신 즉 그들이 떨고 주께서 그들이 호흡을 거두신 즉 그들은 죽어 먼지로 돌아가나이다 주의 영을 보내어 그들을 창조하사 지면을 새롭게 하시나이다 여호와의 영광이 영원히 계속할지며 여호와는 자신께서 행하시는 일들로 말미암아 즐거워 하시려다 그가 땅을 고신 즉 땅이 진동하며 산들을 만지신 즉 연기가 나는도다 내가 평생토록 여호와께 노래하며 내가 살아있는 동안 내 하나님을 찬양하리로다 나의 기도를 기쁘게 여기시기를 바라나니 나는 여호와로 말미암아 즐거워하리로다 죄인들을 땅에서 소말하시며 악인들을 다시 잊지 못하게 하시리로다 내 영혼아 여호와를 송축하라 할렐루야 여호와께서 내 음성과 내 강구를 들으시며 내가 그를 사랑하는도다 그의 귀를 내게 기울이셨으므로 내가 평생에 기도하리로다 사망의 줄이 나를 두르고 수울의 고통이 내게 이름으로 내가 환란과 슬픔을 만났을 때에 내가 여호와의 이름으로 기도하기를 여호와여 죽게 구하오니 내 영혼을 건지소서 하였도다 여호와는 은혜로우시며 의로우시며 우리 하나님은 궁율이 많으시도다 여호와께서는 순진한 자를 지키시나니 내가 어려울 때에 나를 구원하셨도다 내 영혼아 내 평안함으로 돌아갈 쥐하다 여호와께서 너를 후대하시미로다 주께서 내 영혼을 사망해서 내 눈을 눈물해서 내 발을 넘어지면서 건디셨나이다 내가 내 생명이 있는 땅에서 여호와 앞에 행하리로다 내가 크게 고통을 당하였다고 말할 때에도 나는 믿었도다 내가 놀라서 이르기를 모든 사람이 거짓말쟁이라 하였도다 내게 주신 모든 은혜를 내가 여호와께 무엇으로 보답할까 내가 구원의 잔을 들고 여호와의 이름을 부르며 여호와의 모든 백성 앞에서 나는 나의 소원을 여호와께 갚으리로다 그의 경건한 자들의 죽음은 여호와께서 보시기에 귀중한 것이로다 여호와여 나는 진실로 주의 종이요 주의 여종의 아들 곧 주의 종이라 주께서 나의 결박을 푸셨나이다 내가 주께 감사제를 드리고 여호와의 이름을 부르리이다 내가 여호와께 소원한 것을 그의 모든 백성이 보는 앞에서 내가 지키려다 예루살렘아 내 한가운데서 곧 여호와의 성전 뜰에서 지키리로다 할렐루야 내 영혼아 여호와를 성축하라 여호와 나의 하나님이여 주는 심이 위대하심이여 존기와 권위로 옷 입으셨나이다 주께서 옷을 입은 것 같이 빛을 입으시며 하늘을 휘장같이 치시며 물에 자기 누각의 들뽀를 얹으시며 구름으로 자기 수레를 삼으시고 바람 날개로 다니시며 바람을 자기 사신으로 삼으시고 불꽃으로 자기 사역지를 삼으시며 땅의 기초를 놓으사 영혼이 흔들리지 아니하게 하셨나이다 옷으로 덮은 것 같이 주께서 땅을 깊은 바다로 덮으시며 물이 산들 위로 솟아올랐으나 주께서 꾸지지시니 물은 도망하여 주의 우레소리로 말미암아 빨리 가며 주께서 그들을 위하여 정하여 주신 곳으로 흘러갔고 산은 오르고 골짜기는 내려갔나이다 주께서 물의 경계를 정하여 넘치지 못하게 하시며 다시 돌아와 땅을 덮지 못하게 하셨나이다 여호와께서 샘을 골짜기에서 소산하게 하시고 산 사이에 흐르게 하사 각종 들짐승에게 마시게 하시니 들라기도 해가 나며 공중의 새들도 그 가에서 깃들이며 나뭇가지 사이에서 지저귀는 도다 할렐루야 내 영혼아 여호를 찬양하라 나의 생전에 여호를 찬양하며 나의 평생에 내 하나님을 찬송하리로다 귀인들을 의지하지 말며 도울 힘이 없는 인생도 의지하지 말지니 그의 호흡이 끊어지면 흙으로 돌아가서 그날의 그의 생각이 소멸하리로다 야곰의 하나님을 자기의 도움으로 삼으며 여호와 자기 하나님에게 자기의 소망을 두는 자는 복이 있도다 여호와는 천지와 바다와 그 중에 만물을 지우시며 영혼이 진실함을 지키시며 옥눌린 사람들을 위해 정의로 심판하시며 줄인자들에게 먹을 것을 주시는 이시로다 여호와께서는 갇힌 자에게 자유를 주시는도다 여호와께서 맹인들의 눈을 여시며 여호와께서 비굴한 자들을 일으키시며 여호와께서 의인들을 사랑하시며 여호와께서 낙은애들을 보호하시며 고아와 과부를 붙드시고 악인들의 길은 굳게 하시는도다 시오나 여호와는 영혼이 다스리시고 내 하나님은 대대로 통치하리로다 할렐루야 홀로 기이한 일들을 행하시는 여호와 하나님 곧 이스라엘의 하나님을 찬송하며 그 영화로운 이름을 영혼이 찬송할지어다 온 땅에 그의 영광이 충만할지어다 아멘 아멘 내가 여호와의 인자심을 영혼이 노래하며 주의 성실하심을 내 입으로 대대에 알게 하리이다 내가 말하기를 인자심을 영혼이 세우시며 주의 성실하심을 하늘에서 견고히 하시리라 하였나이다 주께서 이르시되 나는 내가 택한 자와 언약을 맺으며 내 종 다위세계에 맹세하기를 내가 내 자손을 영혼이 견고히 하며 내 왕인을 대대에 세우리라 하셨나이다 셀라 여호와여 주의 기이한 일을 하늘이 찬양할 것이오 주의 성실도 거룩한 자들의 모임 가운데서 찬양하리이다 무릇 구름 위에서 능히 여호와와 비교할 자 누구이며 신들 중에서 여호와와 같은 자 누구리 이가 하나님은 거룩한 자의 모임 가운데서 매우 무서워할 이시오며 둘러있는 모든 자 위에 더욱 두려워할 이시이다 여호와 만군의 하나님이여 주와 같이 능력있는 이가 누구리 이가 여호와여 주의 성실하심이 주를 둘렀나이다 주께서 바다의 파도를 다스리시며 그 바도가 일어날 때에 잔잔하게 하시나이다 주께서 라합을 죽임당한 자 같이 깨뜨리시고 주의 원수를 주의 능력의 발로 흩으셨나이다 하늘이 주의 것이요 땅도 주의 것이라 세계와 그 중에 충만한 것을 주께서 건설하셨나이다 남북을 주께서 창조하였으니 다볼과 헤르몬이 주의 이름으로 말미암아 즐거워하나이다 주의 팔에 능력이 싸우며 주의 손은 강하고 주의 오른손은 높이 들리우셨나이다 의의와 공의가 주의 보호자의 기초라 인자함과 진실함이 주 앞에 있나이다 즐겁게 소리칠 줄 아는 백성은 복이 있나니 여호와여 그들이 주의 얼굴빛 안에서 단이로다 그들은 종일 주의 이름 때문에 기뻐하며 주의 공의로 말미암아 높아지오니 주는 그들의 힘의 영광이십니다 우리의 뿌리 주의 은총으로 높아지리오니 우리의 방패는 여호와께 속하였고 우리의 왕은 이스라엘의 거룩한 이에게 속하였기 때문이다 그때 주께서 환상 중에 주의 성도들에게 말씀하여 이르시기를 내가 능력있는 용사에게 돕는 힘을 더하며 백성 중에서 택한 받은 자를 높였을 때 내가 내 종 다윗을 찾아내어 나의 거룩한 기름을 그에게 부었도다 내 손이 그와 함께하여 견고하게 하고 내 팔이 그를 힘이 있게 하리로다 원수가 그에게서 강탈하지 못하며 악한 자가 그를 곤고하게 못하리로다 내가 그의 앞에서 그 대적들을 박멸하며 그를 미워하는 자들을 치려니와 나의 성실함과 인자함이 그와 함께 하리니 내 이름으로 말미암아 그의 뿌리 높아지로다 내가 또 그의 손을 바다위에 놓으며 오른손을 강들위에 놓으리니 내가 부르기를 주는 나의 아버지이시오 나의 하나님이시오 나의 구원의 바위시라 하리로다 내가 또 그를 장자로 삼고 세상 왕들에게 지존자가 되게 하며 그를 위하여 나의 인자함을 영원히 지키고 그와 맺은 나의 언약을 굳게 세우며 또 그의 후손을 영구하게 하여 그의 왕의를 하늘의 날과 같게 하리로다 만일 그의 자손이 내 법을 버리며 내 규례대로 행하지 아니하며 내 윤례를 깨뜨리며 내 개명을 지키지 아니하며 내가 회초리로 그들의 죄를 다스리며 채찍으로 그들의 죄악을 벌하리두다 그러나 나의 인자함을 그에게서 다 거두지는 아니하며 나의 성실함도 패하지 아니하며 내 언약을 깨뜨리지 아니하고 내 입술에서 낸 것은 변하지 아니하리로다 내가 나의 거룩함으로 한 번 맹세하였은 즉 다윗에게 거짓말을 하지 아니할 것이라 그의 후손이 장구하고 그의 왕인은 해같이 내 앞에 항상 있으며 또 궁창의 확실한 증인인 달같이 영혼이 견고하게 되리라 하셨도다 셀라 그러나 주께서 주의 기름 부은 자들에게 도화사 물리치셔서 버리셨으며 주의 종의 언약을 미워하사 그의 관을 땅에 던져 욕되게 하셨으며 그의 모든 울타리를 파괴하시며 그 요새를 무너뜨렸으므로 길로 지나가는 자들에게 다 탈취를 당하며 그의 이웃에게 욕을 당한 아이다 주께서 그들의 대적에 오른손을 높이시고 그들의 모든 원수들은 기쁘게 하셨으나 그의 칼날은 둔하게 하사 그가 전장에서 더 이상 버티지 못하게 하셨으며 그의 영광을 그치게 하시고 그의 왕위를 땅에 엎으셨으며 그의 젊은 날들을 짧게 하시고 그를 수치로 덮으셨나이다 셀라 여호와여 언제까지 나이까 스스로 영혼이 승비리이까 주의 너가 언제까지 불붙듯 하시겠나이까 나의 때가 얼마나 짧은지 기억하소서 주께서 모든 사람을 어찌 그리 허무하게 창조하셨는지요 누가 살아서 죽음을 보지 아니하고 자기의 영혼을 시올 권세에서 건지리이까 주여 주의 성실하심으로 다윗에게 맹세하신 그전의 인자심이 어디있나이까 주는 주의 종들이 받은 비방을 기억하소서 많은 민족의 비방이 내 품에 있사오니 여호와요 이 비방은 주의 원수들이 주의 기름 부은 자들의 행동을 비방한 것이로다 여호와를 영혼이 찬송할 지어다 아멘 아멘 내 마음이 좋은 말로 왕을 위하여 지은 것을 말하니니 내 혀는 글숨씨가 뛰어난 서귀관의 붓꽃과 같도다 왕은 사람들보다 아름다워 은혜를 입술에 먹음으로 그러므로 하나님이 왕에게 영혼이 복을 주시도다 용사여 칼을 허리에 차고 왕의 영화와 위엄을 입으소서 왕은 진리와 온유와 공의를 위하여 왕의 위엄을 세우시고 병거에 오르소서 왕의 오른손이 왕에게 놀라운 일을 가르치리이다 왕의 화살은 날카로워 왕의 원수의 염통을 뜨르니 만민이 왕의 앞에 엎드러 짓는도다 하나님이요 주의 보자는 영혼하며 주의 나라의 균은 공평한 균이이다 왕은 정의를 사랑하고 악을 미워하시니 그로보로 하나님 곧 왕의 하나님이 즐거운 기름을 왕에게 부어 왕의 동료보다 뛰어나게 하셨나이다 왕의 모든 옷은 몰략과 침향과 육개의 향기가 있으며 징 아군에서 나오는 현악은 왕을 즐겁게 하도다 왕이 가까이 가까이 하는 여인들 중에 왕들의 딸이 있으며 왕후는 오비레금으로 꾸미고 왕의 오른쪽에 소도다 날이여 듣고 보고 길을 기울일 지어다 내 백성과 내 아버지의 집을 잊어버리질 지어다 그리하면 왕이 내 아름다움을 사모하실 지라 그는 내 주인이시니 너는 그를 경배할 지어다 두루의 딸은 예물을 드리고 백성 중 부한자도 내 얼굴 보기를 원하리로다 왕의 딸은 궁중에서 모든 영화를 누리니 그의 옷은 금으로 수놓았도다 수놓은 옷을 입은 그는 왕께로 인도함을 받으며 시종하는 친구 처녀들도 왕께로 이끌려 갈 것이라 그들은 기쁨과 즐거움으로 인도함을 받고 왕궁에 들어가리로다 왕의 아들들은 왕의 조상들을 계승할 것이라 왕이 그들로 온 세계의 궁랑을 사모르르다 내가 왕의 이름을 만세해 기억하게 하리니 그러므로 만민이 왕을 영원히 찬송 하리로다 이때에 모세와 이스라엘 자손이 이 노래로 여우와께 노래하니 일러스대 내가 여우와를 찬송하리니 그는 높고 영화로우시며 말과 그 단자를 바다에 던지셨으미로다 여우와는 나의 힘이요 노래이시요 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이요 내 아버지 하나님이시니 내가 그를 높이로다 여우와는 용사시니 여우와는 그의 이름이시로다 그가 바로의 병거와 그의 군대를 바다에 던지시니 최고의 지휘관들이 홍해에 잠겼고 깊은 물이 그들을 덮으니 그들이 돌처럼 기쁨 속에 가라앉았도다 여우와요 주의 오른손의 권능으로 영광을 나타내시이다 여우와요 주의 오른손이 원수를 부수시이다 주께서 주의 큰 위험으로 주를 거스리는 자를 엎으시네이다 주께서 진노를 바라시니 그 진노가 그들을 지푸라기 같이 사르니이다 주의 곶김에 물이 쌓이되 파도가 언덕같이 일어서고 큰 물이 바다 가운데 엉기나이다 원수가 말하기를 내가 뒤쫓아 따라잡아 탈취물을 나누라 내가 그들로 말미암아 내 욕망을 채우리라 내가 내 칼을 빼리니 내 손이 그들을 멸하리라 하였으나 주께서 바람을 일으키심에 바다가 그들을 덮으니 그들이 거센 물에 납같이 잠겼나이다 여호와요 신중에 주와 같은 자가 누구일까 주와 같은 거룩함으로 영광스러우며 찬송할만한 위험이 있으며 기이한 일을 행하는 자가 누구일까 주께서 오른손을 드신 땅이 그들을 삼켰나이다 주의 인자하심으로 주께서 구속하신 백성을 인도하시되 주의 힘으로 그들을 주의 거룩한 처소에 들어가게 하시나이다 여러 나라가 듣고 떨며 불레셋 주민이 두려움에 잡히며 애돔 두령들이 놀랍고 모합 영웅이 떨리며 잡히며 가난한 주민이 다 낙담하나이다 놀람과 두려움이 그들에게 이맘에 주의 팔이 크므로 그들이 델같이 침묵하였사오니 여호와요 주의 백성이 통과하기까지 곧 주께서 사신 백성이 통과하기까지 온나이다 주께서 백성을 인도하사 그들을 주의 기업의 산에 심으시리이다 여호와요 이는 주의 처손을 삼으시려고 예비하신 것이라 주여 이것이 주의 손으로 세우신 성소로이다 여호와 여호와께서 영혼 무궁하도록 다스리시도다 하였도다 바루의 말과 병고와 마병이 함께 바다에 들어가며 여호와께서 바닷물을 그들 위에 되돌려 흐르게 하셨으나 이스라엘자 주의 바닷물을 바닷물에 아론의 선지자 미리암 손에 소고를 잡음에 모든 여인도 그를 따라 나오며 소고를 잡고 춤을 추르니 미리암이 그들에게 화답하여 이르되 너희는 여호와를 찬송하라 그는 높고 영화로우시며 말과 그 탄자를 바다에 던지셨으므다 하였다다 하늘이여 귀를 기울이니 내가 말하리리 땅은 내 입의 말을 들을지어다 내 교우는 비처럼 내리고 내 말은 이슬처럼 맺히나니 열한 풀 위에 가는 비 같고 채소 위에 단비 같도다 내가 여우와의 이름을 전파하리니 너희는 우리 하나님께 위험을 돌릴지어다 그는 반석이시니 그가 하신 일이 완전하고 그의 모든 길이 정의롭고 진실하고 거짓이 없으신 하나님이시고 공의로우시고 바르시도다 그들이 여우와를 향하여 악을 행하니 하나님의 자녀가 아니오 흠이 있고 삐뚤어진 세대로다 어리석고 지혜 없는 백성들아 여우와께 이같이 보답하느냐 그는 내 아버지이시오 너를 지으시니가 아니시냐 그가 너를 만드시고 너를 세우셨도다 옛날을 기억하라 역대 연대를 생각하라 내 아버지에게 물으라 그가 내게 설명할 것이오 내 어른들에게 물으라 그들이 내게 말하리로다 지극히 높으신 자가 민족들에게 기업을 주실 때에 인종을 나누실 때에 이스라엘 자손의 수효대로 백성들의 경계를 정하셨도다 여우와의 분깃은 자기 백성이라 야곱은 그가 택하신 기업이로다 여우와께서 그를 황무지에서 짐승이 부르짖는 광야에서 만나시고 호의하시며 보호하시며 자기의 눈동자 같이 지키셨도다 마치 독수리가 자기의 보금자리를 어지럽게 하며 자기 새끼 위에 너풀거리며 그의 날개를 펴서 새끼를 받으며 그의 날개 위에 그것을 엎는 것 같이 여우와께서 홀로 그를 인도하셨고 그와 함께 한 다른 신이 없었다 여우와께서 그가 땅의 높은 것을 타고 다니게 하시며 밭의 소산을 먹게 하시며 반석에서 꿀을 굵은 반석에서 기름을 빨게 하시며 소의 옹긴 젖과 양의 젖과 어린 양의 기름과 바산에서 난 숫양과 염소와 지극히 아름다운 밀을 먹으시며 또 포도집의 붉은 술을 마시게 하셨도다 그런데 여수르니 기름짐에 발로 찼도다 내가 살찌고 비대하고 윤택하며 자기를 지으신 하나님을 버리고 자기를 구원하신 반석을 없인 여겼도다 그들이 다른 신으로 그의 질투를 일으키며 가증한 것으로 그의 진노를 격발하였도다 그들은 하나님께 제사하지 아니하고 귀신들에게 하였으니 곧 그들이 알지 못하던 신들 글래에 들어온 새로운 신들 너희의 조상들이 두려워하지 아니었던 것이로다 너를 낳은 반석을 내가 상관하지 아니하고 너를 내신 하나님을 내가 잊었도다 그러므로 여호와께서 보시고 미워하셨으니 그 자녀가 그를 격노하게 한 까다기로다 그가 말씀하시기를 내가 내 얼굴을 그들에게 숨겨 그들의 종말이 어떠함을 보리니 그들은 심히 패혁한 세대여 진실이 없는 자녀이미로다 그들이 하나님이 아닌 것으로 내 질투를 일으키며 허무한 것으로 내 진노를 일으켰으니 나도 백성이 아닌 자로 그들에게 시기가 나게 하며 어리석은 민족으로 그들의 분노를 일으키로다 그러므로 내 분노의 불이 일어나서 수월의 깊은 곳까지 불사르며 땅과 그의 소산을 삼키며 산들의 터도 불타게 하는도다 내가 재앙을 그들 위에 쌓으며 내 화살이 닿을 때까지 그들을 쏘리로다 그들이 주림으로 세약하며 불같은 더위와 독한 질병을 삼킬 것이라 내가 들짐승의 이와 티끌에 기는 것이 독을 그들에게 보내려다 밖으로는 가래 방 안에서는 놀람에 멸망하리니 젊은 남자도 처녀도 백발도인과 함께 젖먹는 아이까지 그러하리로다 내가 그들을 흩어서 사람들 사이에서 그들에 대한 기억이 끊어지게 하리라 하였으나 혹시 내가 원수를 자극하여 그들이 원수가 잘못 생각할까 걱정하였으니 원수들이 말하기를 우리의 수단이 높으며 여우와가 이 모든 것을 행함이 아니라 할까 염려합니다 그들은 모략이 없는 민족이라 그들 중에 분별력이 없도다 만일 그들이 지혜가 있어 이것을 깨달았으면 자기들의 종말을 분별하였으리라 그들의 반석이 그들을 팔지 아니하였고 여우와께서 그들을 내어주지 아니하였다라면 어찌 하나가 천을 쫓으며 둘이 만을 도망하게 하였으리요 진실로 그들이 반석이 우리의 반석과 같지 아니하나니 우리의 원수들이 스스로 판단하도다 이는 그들의 포도나무 소돔의 포도나무요 고무라의 밭의 소산이라 그들의 포도는 독이 있으든 포도이니 그 송이는 쓰며 그들의 포도주는 뱀의 독이요 독사의 맹독이라 이것이 내게 쌓고 있고 내 곳간에 봉하여 있지 아니한가 그들이 실족할 그때에 내가 보복하리라 그들의 환난 날 가까우니 그들에게 닥칠 그 일이 속히 어리로다 참으로 여우와께서 자기 백성을 판단하시고 그 종들을 불쌍히 여기시리니 곧 그들의 무력함과 갇힌 자나 노인자가 없음을 보시는 때에로다 또한 그가 말씀하시기를 그들의 신이 어디 있으며 그들이 피하던 반석이 어디 있느냐 그들의 재물의 기름을 먹고 그들의 전제의 재물인 포도주를 마시던 자들이 일어나 너희를 돕게 하고 너희를 위해 피난차가 되게 하라 이제는 나 곧 내가 그이인 줄 알라 나 외에는 신이 없도다 나는 죽이기도 하며 살리기도 하며 상하게도 하며 낫게도 하리니 내 손에서 능히 빼앗을 자가 없도다 이는 내가 하늘을 향하여 내 손을 들고 말하기를 내가 영원히 살리라 하였노라 내가 내 번쩍이는 칼을 갈며 내 손이 정의를 붙들고 내 대적들에게 복수하며 나를 미워하는 자들에게 보응할 것이라 내 화살이 피에 취하게 하고 내 칼이 그 고기를 삼키게 하리니 곧 피살자와 포르덴자의 피여 대적의 우두머리의 머리로다 너희의 민족도라 주의 백성과 즐거워하라 주께서 그 종들의 피를 갚으사 그 대적들에게 복수하시고 자기 땅과 자기 백성을 위하여 속죄하시려다 모세와 눈의 아들 호세야가 와서 이 노래의 모든 말씀을 백성들에게 말하여 들리니라 또 내가 보니 보라 어린 양이 시온산에 섰고 그와 함께한 십사만 사천이 서 있는데 그들의 이마에는 어린 양의 이름과 그 아버지의 이름을 쓴 것이 있더라 내가 하늘에서 나는 소리를 들으니 많은 물소리와 같고 큰 우레소리와 같은데 내가 들은 소리는 검은고 같았더라 그들이 보좌 앞에 내 생물과 장로들 앞에서 새 노래를 부르니 땅에서 속량압을 받은 십사만 사천밖에는 능히 이 노래를 배울 자가 없더라 이 사람들은 여자와 더불어 더럽히지 아니하고 숭견한 자라 어린 양이 어디로 인도하든지 따라가는 자며 사람 가운데서 성량암을 받아 처음 익은 열매로 하나님과 어린 양에게 속한 자들이니 그 입에 거짓말이 없고 흠이 없는 자들이더라 또 보니 다른 천사가 공중에 날아가는 땅에 거주하는 자들 곧 모든 민족과 종족과 방원과 백성에게 전할 영원한 복음을 가졌다라 그가 큰 음성으로 이르되 하나님을 두려워하며 그에게 영광을 돌리라 이는 그의 심판의 시간이 이르렀음이니 하늘과 땅과 바다와 물들의 근원을 만드신 이를 경배하라 하더라 또 다른 천사 곧 둘째가 그 뒤를 따라 말하되 무너졌도다 무너졌도다 큰 성 바벨론이요 모든 나라에게 그의 음행으로 말미암아 진노의 포도주를 먹이던 자로다 하더라 또 다른 천사 곧 셋째가 그 뒤를 따라 큰 음성으로 이르되 만일 누구든지 짐승이 그의 우상에게 경배하고 이마에나 손에 표를 받으면 그도 하나님의 진노의 포도주를 마시리니 그 진노의 잔에 섞인 것이 없이 부은 포도주라 거룩한 천사들 앞과 어린 앞에서 물과 유황으로 고난을 받으리니 그 고난의 연기가 새새토록 올라가리로다 짐승과 그의 우상에게 경배하고 그의 이름표를 받는 자는 누구든지 밤낮 쉼을 얻지 못하리라 하더라 성도들의 인내가 여기 있나니 그들은 하나님의 계명과 예수에 대한 믿음을 지키는 자니라 또 내가 들으니 하늘에서 음성이 나서 이르되 기록하라 지금 이후로 주 안에서 죽는 자들은 복이 또다 하시메 성령이 이르시되 그러하다 그들이 수고를 그치고 시리니 이는 그들의 행한 일이 따름이라 하시더라 여우와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 대적으로 말미암아 어린아이들과 점목이들의 입으로 권능을 세우시며 이는 원수들과 보복자들을 잠잠하게 하려 하시미니다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 그를 하나님보다 조금 못하게 하시고 영화와 종기로 관을 씌우셨나이다 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 곧 모든 소와 양과 들짐승이며 공중의 새와 바다의 물고기와 바닷길에 다니는 것이니이다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 나의 영혼아 잠잠히 하나님만 바라미요 나의 구원이 그에게서 나오는 도다 오직 그만이 나의 반석이시요 나의 구원이시요 나의 요세이시니 내가 크게 흔들리지 아니하리로다 넘어지는 담과 흔들리는 울타리같이 사람을 죽이려고 너희가 일제히 공격하기를 언제까지 하려느냐 그들이 그를 그의 높은 자리에서 떨어뜨리기만 꾀하고 거짓을 즐겨 하니 입으로는 축복이요 속으로는 저주로다 나의 영혼아 잠잠히 하나님만 바라라 무릇 나의 소망이 그로부터 나오는 도다 오직 그만이 나의 반석이시여 나의 구원이시여 나의 요세이시니 내가 흔들리지 아니하리로다 나의 구원과 영광이 하나님께 있으며 내 힘의 반석과 피난처도 하나님께 있도다 백성들아 시시로 그를 의지하고 그의 앞에 마음을 도하라 하나님은 우리의 피난처 시루다 아 슬프도다 사람은 잇김이며 인생도 속임수니 저울에 달면 그들의 잇김보다 가벼울이로다 포악을 의지하지 말며 탈취한 것으로 험하여지지 말며 재물이 늘어도 거기에 마음을 두지 말지어다 하나님이 한두 번 하신 말씀을 내가 들었나니 권능은 하나님께 속하였도다 하셨도다 주여 인자함은 죽게 속하오니 주께서 각 사람이 행한 대로 가보십니다 여호와야 나의 영혼이 주를 우러나 보나이다 나의 하나님이요 내가 죽게 의지하여 싸우니 나를 부끄럽지 않게 하시고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 가닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리이나 여호와여 주의 공유라심과 인자심이 영원부터 있었사오니 주여 이것들을 기억하옵소서 여호와여 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시나니 그러므로 그의 도로 죄인들을 교훈하시리로다 온유한자를 정의로 지도하시며 온유한자에게 그의 도를 가르치시로다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리로다 여호와여 나의 죄악이 크오니 주의 이름으로 말미암아 사하소서 여호와를 경위하는 자 누구뇨 그가 택할 길을 그에게 가르치시리도다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리로다 여호와의 친밀하심이 그를 경위하는 자들에게 있으며 그의 언약을 그들에게 보이시리도다 내 눈이 항상 여호와를 바라보믄 내 발을 그물에서 벗어나게 하실 것이므로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서 나의 곤고와 환란을 보시고 내 모든 죄를 사하소서 내 원수를 고소서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 죽게 피하오니 수치를 당하지 않게 하소서 내가 주를 바라보니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 너희 의인들아 여호와를 즐거워하라 찬성은 정직한 자들이 마땅히 할 바로다 수금으로 여호와께 감사하고 열 줄 비파로 찬성할지어다 새 노래로 그를 노래하며 즐거운 소리로 아름답게 연주할지어다 여호와의 말씀은 정직하며 그가 행하시는 일은 다 진실하시도다 그의 공의와 정의를 사랑하시며 세상에는 여호와의 인자심이 충만하도다 여호와의 말씀으로 하늘이 지음이 되었으며 그 만상을 그의 입기운으로 이루셨도다 그가 바닷물을 모아 무더기같이 싸우시며 깊은 물을 곳간에 두시도다 온 땅은 여호와를 두려워하며 세상의 모든 거민들은 그를 경외할지어다 그가 말씀하시며 이루어졌으며 명령하심에 견고히 서도다 여호와께서 나라들의 계획을 패하시며 민족들의 사상을 무효하게 하시도다 여호와의 계획은 영혼이 서고 그의 생각은 대대에 이르리로다 여호와를 자기 하나님으로 삼은 나라 곧 하나님의 기업으로 선택된 백성은 복이 도다 여호와께서 하늘에서 구버버사 모든 인생을 살피시며 곧 그가 거하시는 곳에서 세상의 모든 거민들을 구버 살피시는 도다 그는 그들이 모든 마음을 지으시며 그들이 하는 일을 구버 살피시는 이로다 많은 군대로 구원 얻은 왕이 없으며 용사가 힘이 세어도 스스로 구원하지 못하는 도다 구원하는 데에 군만은 헛되며 군대가 많다여도 능히 구하지 못하는 도다 여호와는 그를 경외하는 자 곧 그의 인자심을 바라는 자를 살피사 그들의 영혼을 사망해서 건지시며 그들이 굶지를 때에 그들을 살리시는 도다 우리 영혼이 여호와를 바라미요 그는 우리의 도움과 방패시로다 우리 마음이 그를 즐거워하미요 우리가 그의 성호를 의지하였기 때문이로다 여호와요 우리가 죽게 바라는 대로 주의 인자심을 우리에게 베푸소서 내가 여호와를 항상 송축하미요 내 입술로 항상 주를 찬양하리이다 내 영혼이 여호와를 자랑하리니 권고한 자들이 이를 듣고 기뻐하리로다 나와 나와 함께 여호와를 광대하시도다 하며 함께 그의 이름을 높이세 내가 여호와께 간고함에 내게 응답하시고 내 모든 두려움에서 나를 건지셨도다 그들이 그들이 주를 악마하고 광채를 내었으니 그들의 얼굴은 부끄럽지 아니하리로다 이 권고한 자가 부르지짐에 여호와께서 들으시고 그의 모든 환란에서 구원하셨도다 여호와의 천사가 주를 경애하는 자를 둘러 진치고 그들을 건지시는 도다 너희는 여호와의 선하심을 맛보아 알지어다 그에게 피하는 자는 복이 있도다 너희 성도들아 여호와를 경애하라 그를 경애하는 자에게는 부족함이 없도다 젊은 사자는 궁핍하여 줄일지라도 여호와를 찾는 자는 모든 좋은 것에 부족함이 없으리로다 너희 자녀들아 와서 내 말을 들으라 내가 여호와를 경애하는 법을 너희에게 가르치시르다 생명을 사모하고 연수를 사랑하여 복받기를 원하는 사람이 누구냐 내 혀를 악에서 금하며 내 입술을 거짓말에서 금할지어다 악을 버리고 선을 행하며 화평을 찾아 딸을 지어다 여호와의 눈은 의인을 향하시고 그의 귀는 그들의 부르지름에 기울이시는 도다 여호와의 얼굴은 악을 행하는 자를 향하사 그들의 자취를 땅에서 끊으려 하시는 도다 의인이 부르지름에 여호와께서 들으시고 그들의 모든 환란에서 건지 여호와의 마음이 상한 자를 가까이 하시고 충심으로 통해하는 자를 구원 하시는 도다 의인은 고난이 많으나 여호와께서 그의 모든 고난에서 건지시는 도다 그의 모든 뼈를 보호하시며 그 중에서 하나도 꺾이지 아니하도다 악이 악인을 죽일 것이라 의인을 미워하는 자는 벌을 받으리로다 여호와께서 그의 종들의 영혼을 속량하시나니 그에게 피하는 자는 다 벌을 받지 아니하리로다 하나님이여 사슴이 신의 물을 찾기에 갈급한 같이 내 영혼이 주를 찾기에 갈급하나이다 내 영혼이 하나님 곧 살아계시는 하나님을 갈망하나니 내가 어느 때에 나아가서 하나님의 얼굴을 배울까 사람들이 종일 내게 하는 말이 내 하나님이 어디 있느냐 하오니 내 눈물이 주야로 내 음식이 되었도다 내가 전에 성의를 지키는 무리와 동행하며 기쁨과 감사의 소리를 내며 그들을 하나님의 집으로 인도하였더니 이제 이 일을 기억하고 내 마음이 상하는 도다 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내가 여전히 잔송하리로다 내 하나님이요 내 영혼이 내 속에서 낙심이 되므로 내가 요단 땅과 헤르몬과 미살선에서 주를 기억하나이다 주의 폭포 소리에 깊은 바다가 서로 부르며 주의 모든 파도와 물결이 나를 휩쓸었나이다 낮에는 여우와께서 그의 인자심을 베푸시고 밤에는 그의 찬송이 내게 있어 생명의 하나님께 기도하리로다 내 반석이신 하나님께 말하기를 어찌하여 나를 잊으셨나이까 내가 어찌하여 원수의 압재로 말미암아 슬프게 다니나이까 하리로다 내 뼈를 찌르는 칼같이 내 대적이 나를 비방하여 늘 내게 말하기를 내 하나님이 어디 있느냐 하도다 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하느냐 너는 하나님께 소망을 두라 나는 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송 하리로다 하나님이여 주의 인자를 따라 내게 은혜를 베푸시며 주의 많은 공의를 따라 내 죄악을 지워주소서 나의 죄악을 맑았게 씻으시며 나의 죄를 깨끗이 재하소서 무릇 나는 내 죄가를 아우니 내 죄가 항상 내 앞에 있나이다 내가 주께만 범죄하여 주의 목전에 악을 행하였사오니 주께서 말씀하실 때에 의로우시다 하고 주께서 심판하실 때에 순전하시다 하리이다 내가 죄악 중에서 출생하였으며 어머니가 죄 중에서 나를 인퇴하였나이다 보소서 주께서는 중심이 진실함을 원하시오니 내게 지혜를 은밀히 가르치시리이다 우술초로 나를 정결하게 아소서 내가 정하리이다 나의 죄를 씻어주소서 내가 눈보다 희리이다 내게 기쁘고 기쁜 소리를 들려주시사 주께서 꺾으신 뼈들도 즐거워하게 하소서 주의 얼굴을 내 죄에서 돌이키시고 내 모든 죄악을 지워주소서 하나님이여 내 속에 정한 마음을 창조하시고 내 안에 정직한 영을 새롭게 하소서 나를 주님 앞에서 쫓아내지 마시며 주의 성령을 내게서 거두지 마소서 주의 구원의 즐거움을 내게 회복시켜주시고 자원하는 심령을 주사 나를 붙드소서 그리하면 내가 범죄자에게 주의 도를 가르치리니 죄인들이 죽게 돌아오리다 하나님이여 나의 구원의 하나님이여 피 흘린 죄에서 나를 건지소서 내 혀가 주의 의리를 높이 노래하리이다 주여 내 입주를 열어주소서 내 입이 주를 찬송하며 전파리이다 주께서는 제사를 기뻐하지 아니하시나니 그렇지 아니하면 내가 드렸을 것이라 주는 번제를 기뻐하지 아니하시나이다 하나님께서 구하시는 제사는 상한 심령이라 하나님이여 상하고 통해하는 마음을 주께서 멸시하지 아니하시리이다 주의 은택으로 시온의 선을 행하시고 예루살렘 성을 쌓으소서 그때의 주께서 의로운 제사와 번제와 온전한 번제를 기뻐하시리니 그때 그들이 수소를 주의 재단에 드리리이다 하나님이여 주는 나의 하나님이시라 내가 간절히 주를 찾되 물이 엎서 마르고 황폐한 땅에서 내 영혼이 주를 갈망하며 내 육체가 주를 악무하나이다 내가 주의 권능과 영광을 보기 위하여 이와 같이 성수에서 주를 바라보았나이다 주의 인자심이 생명보다 나음으로 내 입술이 주를 찬양할 것이라 이러므로 나의 평생에 주를 송축하며 주의 이름으로 말미암아 나의 손을 들리이다 골수와 기름진 것 먹음과 같이 나의 영혼이 만족할 것이라 나의 입이 기쁜 입술로 주를 찬송하되 내가 내가 나의 침상에서 주를 기억하며 새벽에 주의 말씀을 작은 소리로 웃지를 때에 하오리니 주는 나의 도움이 되셨습니다 내가 주의 날개 그늘에서 즐겁게 불일이다 나의 영혼이 주를 가까이 따라오니 주의 오른손이 나를 붙드시거니와 나의 영혼을 찾아 멸하려 하는 그들은 땅깊은 곳에 들어가며 가래 세력에 넘겨져 승량의 먹이가 되리이다 왕은 하나님을 즐거워하리니 죽게 맹세한 자마다 자랑할 것이나 거짓말하는 자의 입은 막히리로다 만군의 여호와여 주의 장막이 어찌 그리 사랑스러운지요 내 영혼이 여호와의 궁정을 사모하여 쇄약하며 내 마음과 육체가 살아계시는 하나님께 부르짖었나이다 나의 왕 나의 하나님 만군의 여호와여 주의 재단에서 참새도 제집을 얻고 제비도 새끼들 보금자리를 얻었나이다 주의 집에 사는 자들은 복이 있나니 그들이 항상 주를 찬송하리이다 죽게 힘을 얻고 그 마음에 시온에 데려가 있는 자는 복이 있나이다 그들이 눈물골짜기로 지나갈 때에 그곳에 많은 셈이 있을 것이며 이른비가 복을 채워 주시나이다 그들은 힘을 얻고 더더 나아가 시온에서 하나님 앞에 각기 나타날리이다 만군의 만군의 하나님 여호와여 내 기도를 들으소서 야곱의 하나님이여 귀를 기울이소서 우리 방패의 신 하나님이여 주께서 기름부신자의 얼굴을 살펴보 없소서 주의 궁정에서 한 날이 다른 곳의 첫날 보다 나은 즉 악인의 장막에 사는 것보다 내 하나님 성전 문지기로 있는 것이 좋사오니 여호와 하나님은 해요 방패시라 여호와께서 은혜와 영화를 주시며 정직하게 행하는 자에게 좋은 것을 아끼지 아니하실 것입니다 만군의 여호와여 죽게 의지하는 자는 복이 있나이다 내 영혼하 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼하 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 송량하시고 인자와 궁힐로 간을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는 도다 여호와 여호와께서 공의로운 일을 행하시며 억압당하는 모든 자를 위하여 심판하시는 도다 그의 행위를 모세에게 그의 행사를 이스라엘 사순에게 알리셨도다 여호와는 궁일이 많으시고 은혜로우시며 노하기를 더디하시고 인자심이 풍부하시도다 자주 경책하지 아니하시며 너를 영혼이 품지 아니하시리로다 우리의 죄를 따라 우리를 처벌하지 아니하시며 우리의 죄악을 따라 우리에게 그대로 값지는 아니하셨으니 이는 하늘이 땅에서 높음같이 그를 경위하는 자에게 그의 인자심이 크심이로다 동의서에게서 먼 것 같이 우리의 죄가를 우리에게서 멀리 옮기셨으며 아버지가 지식을 궁일이 여긴 것 같이 여호와께서는 자기를 경위하는 자를 궁일이 여기시나니 이는 그가 우리의 체질을 아시며 우리가 단지 먼지일 뿜 기억하시미로다 인생은 그날이 풀과 같으며 그 영화가 드레 꽃과 같도다 그것은 바람이 지나가면 없어지나니 그 있던 자리도 다시 알지 못하거니와 여호와의 인자심은 자기를 경위하는 자에게 영원부터 영원까지 이르며 그의 의는 자순에게 자순에게 이르리니 곧 그의 언약을 지키고 그의 법도를 기억하여 행하는 자에게로다 여호와께서 그의 보자를 하늘에 세우시고 그의 왕권으로 마녀를 다스리시도다 능력이 있어 여호와의 말씀을 행하여 그의 말씀의 소리를 듣는 여호와의 천사들이여 여호와를 송축하라 그에게 소중 돌며 그의 뜻을 행하는 모든 청군이여 여호와를 송축하라 여호와의 지의심을 받고 그가 다스리시는 모든 것에 있는 너이여 여호와를 송축하라 내 영혼아 여호와를 송축하라 여호와여 내 기도를 들으시며 내 간구에 길을 기울이시고 주의 진실과 의로 내게 응답하소서 주의 종에게 심판을 행하지 마소서 주의 눈앞에는 의로운 인생이 하나도 없나이다 원수가 내 영혼을 빗박하며 내 생명을 땅에 엎어서 나로 죽은지 오렌자같이 나를 암흑 속에 두었나이다 그러므로 내 심령이 속에서 상하며 내 마음이 내 속에서 참담하니이다 내가 옛날을 기억하고 주의 모든 행하신 것을 읊주리며 주의 손이 행하는 일을 생각하고 주를 향하여 내 손을 펴고 내 영혼이 마른 땅 같이 주를 사모하나이다 여하여 속히 내게 응답하소서 내 영이 피곤하나이다 주의 얼굴을 내게서 숨기지 마소서 내가 무덤에 내려가는 자 같일까 두려워하나이다 아침에 나로 하여금 주의 인자한 말씀을 듣게 하소서 내가 주를 의뢰하미이다 내가 다닐 길을 알게 하소서 내가 내 영혼을 죽게 드리미니이다 여하여 나를 내 원수들에게서 건지소서 내가 죽게 피하여 숨었나이다 주는 나의 하나님이시니 나를 가르쳐 주의 뜻을 행하게 하소서 주의 영혼 선하시니 나를 공평한 땅에 인도하소서 여하여 주의 이름을 위하여 나를 살리시고 주의 의로 내 영혼을 환란해서 끌어내소서 주의 인자하심으로 나의 영혼들을 끊으시고 내 영혼을 괴롭게 하는 자를 다 멸하소서 나는 주의 종인이다 나의 영혼이 잠잠히 하나님만 바라며 나의 구원이 그에게서 나오는 도다 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요새시니 내가 크게 흔들리지 아니하리로다 넘어지는 자는 담과 흔들리는 울타리같이 사람을 죽이려고 너희가 일제히 공격하기를 언제까지 하려느냐 그들이 그를 그의 높은 자리에서 떨어뜨리기만 꾀하고 거짓을 즐겨하니 입으로는 축복이요 속으로는 저주로다 나의 영혼아 잠잠히 하나님만 말하라 무릇 나의 소망이 그로부터 나오는 도다 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요새시니 내가 흔들리지 아니하리로다 나의 구원과 영광이 하나님께 있으미요 내 힘의 반석과 피난처도 하나님께 있도다 백성들아 시시로 그를 의지하고 그의 앞에 마음을 도하라 하나님은 우리의 피난처 시루다 아 슬프도다 사람은 익김이며 인생도 속임수니 저울에 달면 그들은 익김보다 가벼울이다 포악을 의지하지 말며 탈취한 것으로 허망하여지지 말며 재물이 들어도 거기에 마음을 두지 말지어다 하나님이 한두 번 하신 말씀을 내가 들었나니 권능은 하나님께 속하였다 하셔도다 주여 인자함은 주께 속하오니 주께서 각 사람의 행안대로 가보시니다 할렐루야 내 영혼아 여호와를 찬양하라 나의 생전에 여호와를 찬양하며 나의 평생에 내 하나님을 찬송하리로다 귀인들을 의지하지 말며 도울 힘이 없는 인생도 의지하지 말지니 그의 호흡이 끊어지면 흙으로 돌아가서 그날의 그의 생각이 소멸하리로다 야곰의 하나님을 자기의 도움으로 삼으며 여호와 자기 하나님에게 자기의 소망을 두는 자는 복이 있도다 여호와는 천지와 바다와 그 중에 만물을 지으시며 영혼이 진실함을 지키시며 억눌린 사람들을 위해 정의로 심판하시며 주린 자들에게 먹을 것을 주시는 이시루다 여호와께서는 갇힌 자들에게 자유를 주시는 도다 여호와께서 맹인들의 눈을 여시며 여호와께서 비굴한 자들을 일으키시며 여호와께서 의인들을 사랑하시며 여호와께서 낙은애들을 보호하시며 고하와 과부를 붙드시고 악인들의 길은 굳게 하시는 도다 시온아 여호와는 영혼이 다스리시고 내 하나님은 대대로 통치하시로다 할렐루야 내 영혼아 여호와를 송축하라 여호와 나의 하나님이여 주는 심이 위대하시며 종기와 권위로 옷 입으셨나이다 주께서 옷을 입은과 같이 빛을 입히시며 하늘을 휘장같이 치시며 물에 자기 누각의 들뽀를 얹으시며 구름으로 자기 수레를 삼으시고 바람날개로 다니시며 바람을 자기 사신으로 삼으시고 물꽃으로 자기 사역자를 삼으시며 땅에 기추를 놓으사 영혼이 흔들리지 아니하게 하셨나이다 옷으로 덮음과 같이 주께서 땅을 깊은 바다로 덮으시며 물이 산들 위로 솟아올랐으나 주께서 꾸주셨으니 물은 도망하며 주의 우레소리로 말미암아 빨리 가며 주께서 그들을 위하여 정하여 주신 곳으로 흘러갔고 산은 오르고 골짜기는 내려갔나이다 주께서 물의 경계를 정하여 넘치지 못하게 하시며 다시 돌아와 땅을 덮지 못하게 하셨나이다 여우아께서 샘을 골짜기에서 서산하게 하시고 산 사이에 흐르게 하사 각종 들 짐승계 마시게 하시니 들 아기들도 해가라며 공중의 새들도 그 가이에서 깃들이며 나뭇가지 사이에서 지적이 도다 그가 그의 누각에서부터 산에 물을 부어주시니니 주께서 하시는 일에 결실이 땅을 만족시켜 주는도다 그가 가축을 위한 풀과 사람을 위한 채소를 자라게 하시며 땅에서 먹을 것이 나게 하셔서 사람의 마음을 기쁘게 하는 포도주와 사람의 얼굴을 윤택하게 하는 기름과 사람의 마음을 힘있게 하는 양식을 주셨도다 여우아의 나무에는 물이 흡족하며 곧 그가 심으신 레바논 백향목 들이로다 새들이 그 속에 깃들이며 학은 잔나무로 집을 삽는도다 높은 산들은 산을 위함이여 바위는 너구리의 피난처로다 여우아의 여우아께서 달로 절기를 정하시며 해는 그 지는 때를 알도다 주께서 흑암을 지어 밤이 되게 하시니 살림의 모든 짐승이 기어나오나 이다 젊은 사자들은 그들이 먹이를 쫓아 부르지 미어 그들이 먹이를 하나님께 구하다가 해가 도두면 물러가서 그들의 굴 속에 눕고 사람은 나와서 일하며 저녁까지 수고하는 도다 여우아여 주께서 하신 일이 어찌 그리 많은지요 주께서 지혜로 그들을 다 지으셨으니 주께서 지으신 것들이 땅에 가득 하나이다 거기에는 크고 넓은 바다가 있고 그 속에는 생물 곧 크고 작은 동물들이 무수하나 이다 그곳에는 배들이 다니며 주께서 지으신 리워야단이 그 속에서 논 아이다 이것들은 다 주께서 때를 따라 먹을 것을 주시기를 바라나 이다 주께서 주신 즉 그들이 받으며 주께서 손을 펴신 즉 그들이 좋은 것으로 만족하다가 주께서 낮을 숨기신 즉 그들이 떨고 주께서 그들이 호흡을 거두신 즉 그들은 죽어 먼지로 돌아가 나이다 주의 영을 보내어 그들을 창조하사 지면을 새롭게 하시나 이다 여우와의 영광이 영원히 계속할지며 여우와는 자신께서 행하시는 일들로 말미암아 즐거워 하시려다 그가 땅을 고신 즉 땅이 진동하며 산들을 만지신 즉 연기가 나는 도다 내가 평생 도록 여우와께 노래하며 내가 살아있는 동안 내 하나님을 찬양하리로다 나의 기도를 기쁘게 여기시기를 바라나니 나는 여우와로 말미암아 즐거워 하리로다 죄인들을 땅에서 소말하시며 악인들을 다시 잊지 못하게 하시리로다 내 영혼아 여우와를 송축하라 할렐루야 여우와께서 내 음성과 내 강구를 들으시며 내가 그를 사랑하는 도다 그의 귀를 내게 기울이셨으므로 내가 평생에 기도하리로다 사망의 줄이 나를 두르고 수울의 고통이 내게 이르므로 내가 환란과 슬픔을 만났을 때에 내가 여우와의 이름으로 기도하기를 여우와여 죽게 구하오니 내 영혼을 건지소서 하였도다 여우와는 은혜로우시며 의로우시며 우리 하나님은 궁율이 많으시도다 여우와께서는 순진한 자를 지키시나니 내가 어려울 때에 나를 구원하셨도다 내 영혼아 내 평안함으로 돌아갈 주여다 여우와께서 너를 후대하시미로다 주께서 내 영혼을 사망해서 내 눈을 눈물해서 내 발을 넘어지면서 건지셨나이다 내가 내 생명이 있는 땅에서 여우와 앞에 행하리로다 내가 크게 고통을 당하였다고 말할 때에도 나는 믿었도다 내가 놀라서 이르기를 모든 사람이 거짓말쟁이라 하였도다 내게 주신 모든 은혜를 내가 여우와께 무엇으로 보답할까 내가 구원의 잔을 들고 여우와의 이름을 부르며 여우와의 모든 백성 앞에서 나는 나의 소원을 여우와께 갚으리로다 그의 경건한 자들의 죽음은 여우와께서 보시기에 귀중한 것이로다 여우와여 나는 진실로 주의 종이요 주의 여종의 아들 곧 주의 종이라 주께서 나의 결박을 푸셨나이다 내가 주께 감사제를 드리고 여우와의 이름을 부르리이다 내가 여우와께 소환한 것을 그의 모든 백성이 보는 앞에서 내가 지키려다 예루살렘아 내 내 한가운데서 곧 여우와의 성전뜰에서 지키리로다 할렐루야 내 영혼아 여우와를 성축하라 여우와 나의 하나님이여 주는 심이 위대하시며 존기와 권위로 옷 입으셨나이다 주께서 옷을 입은 것 같이 빛을 입으시며 하늘을 휘장같이 치시며 물에 자기 누각의 들뽀를 얹으시며 구름으로 자기 수레를 삼으시고 바람날개로 다니시며 바람을 자기 사신으로 삼으시고 불꽃으로 자기 사역지를 삼으시며 땅에 기초를 놓으사 영혼이 흔들리지 아니하게 하셨나이다 옷으로 덮은 것 같이 주께서 땅을 깊은 바다로 덮으시며 물이 산들 위로 솟아올랐으나 주께서 꾸지지시니 물은 도망하여 주의 우레소리로 말미암아 빨리가며 주께서 그들을 위하여 정하여 주신 곳으로 흘러갔고 산은 오르고 골짜기는 내려갔나이다 주께서 물의 경계를 정하여 넘치지 못하게 하시며 다시 돌아와 땅을 덮지 못하게 하셨나이다 여호와 여호와 께서 샘을 골짜기에서 소산하게 하시고 산사이에 흐르게 하사 각종 들짐승에게 마시게 하시니 들라기도 해가 나며 공중의 새들도 그 하에서 깃들이며 나뭇가지 사이에서 지저 기는도다 할렐루야 내 영혼아 여호를 찬양하라 나의 생전에 여호를 찬양하며 나의 평생에 내 하나님을 찬송하리로다 귀인들을 의지하지 말며 도울 힘이 없는 인생도 의지하지 말지니 그의 호흡이 끊어지면 흙으로 돌아가서 그날의 그의 생각이 소멸하리로다 야곰의 하나님을 자기의 도움으로 삼으며 여호와 자기 하나님에게 자기의 소망을 두는 자는 복이 있도다 여호와는 천지와 바다와 그 중에 만물을 지우시며 영혼이 진실함을 지키시며 억눌린 사람들을 위해 정의로 심판하시며 주린자들에게 먹을 것을 주시는 이시로다 여호와께서는 갇힌 자에게 자유를 주시는 도다 여호와께서 맹인들의 눈을 여시며 여호와께서 비굴한 자들을 일으키시며 여호와께서 의인들을 사랑하시며 여호와께서 나그네들을 보호하시며 고아와 과부를 붙으시고 악인들의 길은 악인들의 길은 굽게 하시는 도다 시오나 여호와는 영혼이 다스리시고 내 하나님은 대대로 통치 하리로다 할렐루야 홀로 내가 내가 말하기를 인자하심을 영혼이 세우시며 주의 성실하심을 하늘에서 견고히 하시리라 하였나이다 주께서 이르시되 나는 내가 택한 자와 언약을 맺으며 내 종 다위세계에 맹세하기를 내가 내 자손을 영혼이 견고히 하며 내 왕인을 대대에 세우리라 하셨나이다 셀라 여호와여 주의 기이한 일을 하늘이 찬양할 것이오 주의 성실도 거룩한 자들의 모임 가운데서 찬양하리이다 무릇 구름 위에서 능히 여호와와 비교할 자 누구이며 신들 중에서 여호와와 같은 자 누구리 이까 하나님은 거룩한 자의 모임 가운데서 매우 무서워할 이시오며 둘러있는 모든 자 위에 더욱 두려워할 이시이다 여호와 만군의 하나님이여 주와 같이 능력있는 이가 누구리 이까 여호와여 주의 성실하심이 주를 둘렀나이다 주께서 바다의 파도를 다스리시며 그 파도가 일어날 때에 잔잔하게 하시나이다 주께서 라합을 죽임당한 자 같이 깨뜨리시고 주의 원수를 주의 능력에 발로 흩으셨나이다 하늘이 주의 것이요 땅도 주의 것이라 세계와 그 중에 충만한 것을 주께서 건설하셨나이다 남북을 주께서 창조하였으니 다볼과 헤르몬이 주의 이름으로 말미암아 즐거워하나이다 주의 팔에 능력이 싸우며 주의 손은 강하고 주의 오른손은 높이 들리우셨나이다 의의와 공의가 주의 보호자의 기초라 인자함과 진실함이 주 앞에 있나이다 즐겁게 소리칠 줄 아는 백성은 복이 있나니 여호와요 그들이 주의 얼굴빛 안에서 단이로다 그들은 종일 주의 이름 때문에 기뻐하며 주의 공의로 말미암아 높아지오니 주는 그들의 힘의 영광이십니다 우리의 뿌리 주의 은총으로 높아 지리오니 우리의 방패는 여호와께 속하였고 우리의 왕은 이스라엘의 거룩한 이에게 속하였기 때문이다 그때 주께서 환상 중에 주의 성도들에게 말씀하여 이르시기를 내가 능력있는 용사에게 돕는 힘을 더하며 백성 중에서 택한 받은 자를 높였으되 내가 내 종 다윗을 찾아내어 나의 거룩한 기름을 그에게 부었도다 내 손이 그와 함께하여 견고하게 하고 내 팔이 그를 힘이 있게 하리로다 원수가 그에게서 강탈하지 못하며 악한 자가 그를 곤고하게 못하리로다 내가 그의 앞에서 그 대적들을 박멸하며 그를 미워하는 자들을 치려니와 나의 성실함과 인자함이 그와 함께하리니 내 이름으로 말미암아 그의 뿌리 높아지로다 내가 또 그의 손을 바다 위에 놓으며 오른손을 강들 위에 놓으리니 내가 부르기를 주는 나의 아버지이시오 나의 하나님이시오 나의 구원의 바위시라 하리로다 내가 또 그를 장자로 삼고 세상 왕들에게 지존자가 되게 하며 그를 위하여 나의 인자함을 영원히 지키고 그와 맺은 나의 언약을 굳게 세우며 또 그의 후손을 연구하게 하여 그의 왕일을 하늘의 날과 같게 하리로다 만일 그의 자손이 내 법을 버리며 내 규례대로 행하지 아니하며 내 윤례를 깨뜨리며 내 개명을 지키지 아니하며 내가 회초리로 그들의 죄를 다스리며 채찍으로 그들의 죄악을 벌하리두다 그러나 나의 인자함을 그에게서 다 거두지는 아니하며 나의 성실함도 패하지 아니하며 내 언약을 깨뜨리지 아니하고 내 입술에서 낸 것은 변하지 아니하리로다 내가 나의 거룩함으로 한 번 맹세하였은 즉 다윗에게 거짓말을 하지 아니할 것이라 그의 후손이 장구하고 그의 왕위는 해같이 내 앞에 항상 있으며 또 궁창의 확실한 증인인 달같이 영혼이 견고하게 되리라 하셨도다 셀라 그러나 주께서 주의 기름 부은 자들에게 노하사 물리치셔서 버리셨으며 주의 종의 언약을 미워하사 그의 관을 땅에 던져 욕되게 하셨으며 그의 모든 울타리를 파괴하시며 그 요새를 무너뜨렸으므로 길로 지나가는 자들에게 다 탈취를 당하며 그의 이웃에게 욕을 당하나이다 주께서 그들의 대적의 오른손을 높이시고 그들의 모든 원수들은 기쁘게 하셨으나 그의 칼날은 둔하게 하사 그가 전장에서 더 이상 버티지 못하게 하셨으며 그의 영광을 그치게 하시고 그의 왕위를 땅에 엎으셨으며 그의 젊은 날들을 짧게 하시고 그를 수치로 덮으셨나이다 셀라 여호와여 언제까지나이까 스스로 영혼이 승비리이까 주의 너가 언제까지 불붙듯 하시겠나이까 나의 때가 얼마나 짧은지 기억하소서 주께서 모든 사람을 어찌 그리 허무하게 창조하셨는지요 누가 살아서 죽음을 보지 아니하고 자기의 영혼을 시골 권세에서 건지리이까 주여 주의 성실하심으로 다윗에게 맹세하신 그전의 인자심이 어디 있나이까 주는 주의 종들이 받은 비방을 기억하소서 많은 민족의 비방이 내 품에 있사오니 여호와여 이 비방은 주의 원수들이 주의 기름 부은 자들의 행동을 비방한 것이로다 여호와를 영혼이 찬송할 지어다 아멘 아멘 내 마음이 좋은 말로 왕을 위하여 지은 것을 말하니니 내 혀는 글숨시가 뛰어난 서귀관의 붓꽃과 같도다 왕은 사람들보다 아름다워 은혜를 입술에 먹음으로 그러므로 하나님이 왕에게 영혼이 복을 주시도다 용사여 칼을 허리에 차고 왕의 영화와 위엄을 입으소서 왕은 진리와 온유와 공의를 위하여 왕의 위엄을 세우시고 병거에 오르소서 왕의 오른손이 왕에게 놀라운 일을 가르치리이다 왕의 화살은 날카로워 왕의 원수의 염동을 뜨르니 만민이 왕의 앞에 엎드려 짓는도다 하나님이요 주의 보좌는 영원하며 주의 나라의 균은 공평한 균이이다 왕은 정의를 사랑하고 악을 미워하시니 그러므로 하나님 곧 왕의 하나님이 즐거운 기름을 왕에게 부어 왕의 동료보다 뛰어나게 하셨나이다 왕의 모든 옷은 몰략과 침향과 육개의 향기가 있으며 징아군에서 나오는 현악은 왕을 즐겁게 하도다 왕이 가까이 하는 여인들 중에 왕들의 딸이 있으며 왕후는 오비레금으로 꾸미고 왕이 오른쪽에 서도다 나리여 듣고 보고 길을 기울일지어다 내 백성과 내 아버지의 집을 잊어버리질지어다 그리하면 왕이 내 아름다움을 사모하실지라 그는 내 주인이시니 너는 그를 경배할 지어다 두루의 딸은 예물을 드리고 백성중 부환자도 내 얼굴 보기를 원하리로다 왕의 딸은 궁중에서 모든 영화를 누리니 그의 옷은 금으로 수놓았다 수놓은 옷을 입은 그는 왕께로 인도함을 받으며 시종하는 친구 처녀들도 왕께로 이끌려 갈 것이라 그들은 기쁨과 즐거움으로 인도함을 받고 왕궁에 들어가리로다 왕의 아들들은 왕의 조상들을 계승할 것이라 왕이 그들로 온 세계의 궁랑을 사모르르다 내가 왕의 이름을 만세해 기억하게 하리니 그러므로 만민이 왕을 영원히 찬송 하리로다 이때에 모세와 이스라엘 자손이 이 노래로 여우와께 노래하니 일러스되 내가 여우와를 찬송하리니 그는 높고 영화로우시며 말과 그 탄자를 바다에 던지셨으미로다 여우와는 나의 힘이요 노래이시요 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이요 내 아버지 하나님이시니 내가 그를 높이로다 여우와는 용사시니 여우와는 그의 이름이시로다 그가 바로의 병거와 그의 군대를 바다에 던지시니 최고의 지휘관들이 홍해에 잠겼고 깊은 물이 그들을 덮으니 그들이 돌처럼 깊음 속에 가라앉았도다 여우와요 주의 오른손의 권능으로 영광을 나타내시이다 여우와요 주의 오른손이 원수를 부수시이다 주께서 주의 큰 위험으로 주를 거스리는 자를 엎으시네 다 주께서 진노를 바라시니 그 진노가 그들을 지푸라기 같이 사르니 다 주의 콧김에 물이 쌓이되 파도가 언덕같이 일어서고 큰 물이 바다 가운데 엉기나 원수가 말하기를 내가 뒷조자 따라잡아 탈취물을 나누라 내가 그들로 말미암아 내 욕망을 채우리라 내가 내 칼을 빼리니 내 손이 그들을 멸하리라 하였으나 주께서 바람을 일으키심에 바다가 그들을 덮으니 그들이 거센 물에 납같이 잠겼나 여호와여 신중에 주와 같은 자가 누구일까 주와 같은 거룩함으로 영광스러우며 찬송할 만한 위험이 있으며 기이한 일을 행하는 자가 누구일까 주께서 오른손을 드신 즉 땅이 그들을 삼켰나 주의 인자하심으로 주께서 구속하신 백성을 인도하시되 주의 힘으로 그들을 주의 거룩한 처소에 들어가게 하시나 이다 여러 나라가 듣고 떨며 불레셋 주민이 두려움에 잡히며 애돔 두령들이 놀랍고 모합 영웅이 떨리며 잡히며 가난한 주민이 다 낙담하나 이다 놀람과 두려움이 그들에게 임하며 주의 팔이 크므로 그들이 들같이 침묵하여 싸우니 여호와여 주의 백성이 통과하기까지 곧 주께서 사신 백성이 통과하기까지 온나이다 주께서 백성을 인도하사 그들을 주의 기업의 산에 심으시리이다 여호와여 이는 주의 처손을 삼으시려고 예비하신 것이라 주여 이것이 주의 주의 손으로 세우신 성소로 이다 여호와께서 영혼 무궁하도록 다스리시도다 하였도다 바루의 말과 병거와 마병이 함께 바다에 들어가며 여호와께서 바닷물을 그들 위에 되돌려 흐르게 하셨으나 이스라엘 자손은 바다 가운데서 마른 땅으로 지나간지라 아론의 노예 선지자 미리암이 손에 소고를 잡음에 모든 여인도 그를 따라 나오며 소고를 잡고 춤을 추르니 미리암이 그들에게 화답하여 이르되 너희는 여호와를 찬송하라 그는 높고 영화로우시며 말과 그 탄자를 바다에 던지셨으므로다 하였다다 하늘이여 귀를 기울이니 내가 말하리니 땅은 내 입의 말을 들을지어다 내 교우는 비처럼 내리고 내 말은 이슬처럼 맺히나니 연한 풀 위에 가는 비 같고 채소 위에 단비 같도다 내가 여호와의 이름을 전파하리니 너희는 우리 하나님께 위험을 돌릴지어다 그는 반석이시니 그가 하신 일이 완전하고 그의 모든 길이 정의롭고 진실하고 거짓이 없으신 하나님이시고 공의로우시고 바르시도다 그들이 여호와를 향하여 악을 행하니 하나님의 자녀가 아니오 흠이 있고 삐뚤어진 세대로다 어리석고 지혜 없는 백성들아 여호와께 이같이 보답하느냐 그는 내 아버지이시오 너를 지으시니가 아니시냐 그가 너를 만드시고 너를 세우셨도다 옛날을 기억하라 역대 연대를 생각하라 내 아버지에게 물으라 그가 내게 설명할 것이오 내 어른들에게 물으라 그들이 내게 말하리로다 지극히 높으신 자가 민족들에게 기업을 주실 때에 인종을 나누실 때에 이스라엘 자선의 수요대로 백성들의 경계를 정하셨도다 여호와의 분깃은 자기 백성이라 야곱은 그가 택하신 기업이로다 여호와께서 그를 황무지에서 짐승이 부르짖는 광야에서 만나시고 호의하시며 보호하시며 자기의 눈동자 같이 지키셨도다 마치 독수리가 자기의 보금자리를 어지럽게 하며 자기 새끼 위에 너풀거리며 그의 날개를 펴서 새끼를 받으며 그의 날개 위에 그것을 엎는 것 같이 여호와께서 홀로 그를 인도하셨고 그와 함께 한 다른 신이 없었도다 여호와께서 그가 땅의 높은 것을 타고 다니게 하시며 밭의 소산을 먹게 하시며 반석에서 꿀을 굵은 반석에서 기름을 빨게 하시며 소의 옹긴 젖과 양의 젖과 어린 양의 기름과 바산에서 난 숫양과 염소와 지극히 아름다운 미를 먹으시며 보도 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 불 귀신들에게 하였으니 곧 그들이 알지 못하던 신들, 근래에 들어온 새로운 신들, 너희의 조상들이 두려워하지 아니었던 것이로다. 너를 낳은 반석을 내가 상관하지 아니하고, 너를 내신 하나님을 내가 잊었도다. 그러므로 여호와께서 보시고 미워하셨으니, 그 자녀가 그를 격노하게 한 까닭이로다. 그가 말씀하시기를 내가 내 얼굴을 그들에게 숨겨 그들의 종말이 어떠함을 보리니, 그들은 심히 패혁한 세대여 진실이 없는 자녀이미로다. 그들이 하나님이 아닌 것으로 내 질투를 일으키며, 허무한 것으로 내 진노를 일으켰으니, 나도 백성이 아닌 자로 그들에게 시기가 나게 하며, 어리석은 민족으로 그들의 분노를 일으키로다. 그러므로 내 분노의 불이 일어나서 수월의 깊은 곳까지 불사르며, 땅과 그의 소산을 삼키며, 산들의 터도 불타게 하는도다. 내가 재앙을 그들 위에 쌓으며, 내 화살이 닿을 때까지 그들을 쏘리로다. 그들이 주림으로 쇠약하며, 불같은 더위와 독한 질병을 삼킬 것이라. 내가 들짐승의 이와 티끌에 기는 것이 독을 그들에게 보내려다. 밖으로는 가래, 방 안에서는 놀람에 멸망하리니, 젊은 남자도 처녀도 백발도인과 함께 젖먹는 아이까지 그러하리로다. 내가 그들을 흩어서 사람들 사이에서 그들에 대한 기억이 끊어지게 하리라 하였으나, 혹시 내가 원수를 자극하여 그들이 원수가 잘못 생각할까 걱정하였으니, 원수들이 말하기를 우리의 수단이 높으며, 여우와가 이 모든 것을 행함이 아니라 할까 염려합니다. 그들은 모략이 없는 민족이라, 그들 중에 분별력이 없도다. 만일 그들이 지혜가 있어 이것을 깨달았으면, 자기들의 종말을 분별하였으리라. 그들의 반석이 그들을 팔지 아니하였고, 여우와께서 그들을 내어주지 아니하였다라면, 어찌 하나가 천을 쫓으며, 둘이 만을 도망하게 하였으리요. 진실로 그들의 반석이 우리의 반석과 같지 아니하나니, 우리의 원수들이 스스로 판단하도다. 이는 그들의 포도나무, 소돔의 포도나무요, 고무라의 밭의 소산이라. 그들의 포도는 독이 쓰든 포도이니, 그 송이는 쓰며, 그들의 포도주는 뱀의 독이요, 독사의 맹독이라. 이것이 내게 쌓고 있고, 내 곳간에 봉하여 있지 아니한가. 그들이 실족할 그때에 내가 보복하리라. 그들의 환난 날 가까우니, 그들에게 닥칠 그 일이 속히 어리로다. 참으로 여우와께서 자기 백성을 판단하시고, 그 종들을 불쌍히 여기시리니, 곧 그들의 무력함과 갇힌 자나 노인자가 없음을 보시는 때에로다. 또한 그가 말씀하시기를, 그들의 신이 어디 있으며, 그들이 피하던 반석이 어디 있느냐. 그들의 재물의 기름을 먹고, 그들의 전제의 재물인 포도주를 마시던 자들이, 일어나 너희를 돕게 하고, 너희를 위해 피난차가 되게 하라. 이제는 나, 곧 내가 그이인 줄 알라. 나 외에는 신이 없도다. 나는 죽이기도 하며, 살리기도 하며, 상하게도 하며, 낫게도 하리니, 내 손에서 능히 빼앗을 자가 없도다. 이는 내가 하늘을 향하여 내 손을 들고 말하기를, 내가 영원히 살리라 하였노라. 내가 내 번쩍이는 칼을 갈며, 내 손이 정의를 붙들고, 내 대적들에게 복수하며, 나를 미워하는 자들에게 보응할 것이라. 내 화살이 피에 취하게 하고, 내 칼이 그 고기를 삼키게 하리니, 곧 피살자와 포르덴자의 피호, 대적의 우두머리의 머리로다. 너희의 민족도라, 주의 백성과 즐거워하라. 주께서 그 종들의 피를 갚으사, 그 대적들에게 복수하시고, 자기 땅과 자기 백성을 위하여 속죄하시려다. 모세와 눈의 아들 호세야가 와서, 이 노래의 모든 말씀을 백성들에게 말하여 들리니라. 또 내가 보니, 보라, 어린 양이 시온산에 섰고, 그와 함께한 십사만 사천이 서있는데, 그들의 이마에는 어린 양의 이름과, 그 아버지의 이름을 쓴 것이 있더라. 내가 하늘에서 나는 소리를 들으니, 많은 물소리와 같고, 큰 우레소리와 같은데, 내가 들은 소리는 검은고 같았더라. 그들이 보좌 앞에 내 생물과 장로들 앞에서 새 노래를 부르니, 땅에서 성량암을 받은 십사만 사천밖에는 능히 이 노래를 배울 자가 없더라. 이 사람들은 여자와 더불어 더럽히지 아니하고, 순결한 자라. 어린 양이 어디로 인도하든지 따라가는 자며, 사람 가운데서 성량암을 받아 처음 익은 열매로, 하나님과 어린 양에게 속한 자들이니, 그 입에 거짓말이 없고 흠이 없는 자들이더라. 또 보니 다른 천사가 공중에 날아가는 땅에 거주하는 자들, 곧 모든 민족과 종족과 방원과 백성에게 전할 영원한 복음을 가졌다라. 그가 큰 음성으로 이르되, 하나님을 두려워하며, 그에게 영광을 돌리라. 이는 그의 심판의 시간이 이르렀음이니, 하늘과 땅과 바다와 물들의 근원을 만드신 이를 경배하라 하더라. 또 다른 천사, 곧 둘째가 그 뒤를 따라 말하되, 무너졌도다, 무너졌도다, 큰 성 바벨론이요, 모든 나라에게 그의 음행으로 말미암아, 진노의 포도주를 먹이던 자로다 하더라. 또 다른 천사, 곧 셋째가 그 뒤를 따라 큰 음성으로 이르되, 만일 누구든지 짐승이 그의 우상에게 경배하고 이마에나 손에 표를 받으면, 그도 하나님의 진노의 포도주를 마시리니, 그 진노의 잔에 섞인 것이 없이 부은 포도주라. 거룩한 천사들 앞과 어린 앞에서 물과 유황으로 고난을 받으리니, 그 고난의 연기가 새새토록 올라가리로다. 짐승과 그의 우상에게 경배하고, 그의 이름표를 받는 자는 누구든지 밤낮 쉼을 얻지 못하리라 하더라. 성도들의 인내가 여기 있나니, 그들은 하나님의 계명과 예수에 대한 믿음을 지키는 자니라. 또 내가 들으니, 하늘에서 음성이 나서 이르되 기록하라. 지금 이후로 주 안에서 죽는 자들은 복이 있도다 하시메. 성령이 이르시되 그러하다. 그들이 수구를 그치고 시리니, 이는 그들의 행한 일이 따름이라 하시더라. 여우와 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 주의 영광이 하늘을 덮었나이다. 주의 대적으로 말미암아 어린아이들과 점먹이들의 입으로 권능을 세우시며, 이는 원수들과 보복자들을 잠잠하게 하려 하시미니다. 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보오니, 사람이 무엇이기에 주께서 그를 생각하시며, 인자가 무엇이기에 주께서 그를 돌보시나이가, 그를 하나님보다 조금 못하게 하시고, 영화와 종기로 관을 씌우셨나이다. 주의 손으로 만드신 것을 다스리게 하시고, 만물을 그의 발 아래 두셨으니, 곧 모든 소와 양과 들짐승이며, 공중의 새와 바다의 물고기와 바닷길에 다니는 것이니이다. 여호와 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 나의 영혼아, 잠잠히 하나님만 바라미요. 나의 구원이 그에게서 나오는 도다. 오직 그만이 나의 반석이시오, 나의 구원이시오, 나의 요세이시니, 내가 크게 흔들리지 아니하리로다. 넘어지는 담과 흔들리는 울타리같이 사람을 죽이려고, 너희가 일제히 공격하기를 언제까지 하려느냐. 그들이 그를 그의 높은 자리에서 떨어뜨리기만 꾀하고, 거짓을 즐겨하니 입으로는 축복이요, 속으로는 저주로다. 나의 영혼아, 잠잠히 하나님만 바라라. 무릇 나의 소망이 그로부터 나오는 도다. 오직 그만이 나의 반석이시오, 나의 구원이시오, 나의 요세이시니, 내가 흔들리지 아니하리로다. 나의 구원과 영광이 하나님께 있으며, 내 힘의 반석과 피난처도 하나님께 있도다. 백성들아 실시로 그를 의지하고, 그의 앞에 마음을 도하라. 하나님은 우리의 피난처시로다. 아, 슬프도다. 사람은 입김이며, 인생도 속임수니, 저울에 달면 그들의 입김보다 가벼우리로다. 포악을 의지하지 말며, 탈취한 것으로 험하여지지 말며, 재물이 늘어도 거기에 마음을 두지 말지어다. 하나님이 한두 번 하신 말씀을 내가 들었나니, 권능은 하나님께 속하였도다 하셨도다. 주여 인자함은 주께 속하오니, 주께서 각 사람이 행한 대로 가보십니다. 여호와여, 나의 영혼이 주를 우러나 보나이다. 나의 하나님이여, 내가 주께 의지하였사오니, 나를 부끄럽지 않게 하시고, 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서. 주를 바라는 자들은 수치를 당하지 아니하려니와, 가닥없이 속이는 자들은 수치를 당하리이다. 여호와여, 주의 도를 내게 보이시고, 주의 길을 내게 가르치소서. 주의 진리로 나를 지도하시고, 교훈하소서. 주는 내 구원의 하나님이시니, 내가 종일 주를 기다리이나. 여호와여, 주의 궁유라심과 인자심이 영원부터 있어 싸우니, 주여 이것들을 기억하옵소서. 여호와여, 내 젊은 시절의 죄와 허물을 기억하지 마시고, 주의 인자심을 따라 주께서 나를 기억하시되, 주의 선하심으로 하옵소서. 여호와는 선하시고 정직하시나니, 그러므로 그의 도로 죄인들을 교훈하시리로다. 온유한자를 정의로 지도하시며, 온유한자에게 그의 도를 가르치시로다. 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리로다. 여호와여, 나의 죄악이 크오니, 주의 이름으로 말미암아 사하소서. 여호와를 경애하는 자 누구뇨? 그가 택할 길을 그에게 가르치시리도다. 그의 영혼은 평안히 살고, 그의 자손은 땅을 상속하리로다. 여호와의 친밀하심이 그를 경애하는 자들에게 있으며, 그의 언약을 그들에게 보이시리도다. 내 눈이 항상 여호와를 바라보믄, 내 발을 그물에서 벗어나게 하실 것이미로다. 주여, 나는 외롭고 괴로우니, 내게 돌이키사 나에게 은혜를 베푸소서. 내 마음의 근심이 만싸우니, 나를 고난에서 끌어내소서. 나의 곤고와 환란을 보시고, 내 모든 죄를 사하소서. 내 원수를 고소서, 그들의 수가 많고, 나를 심히 미워하나이다. 내 영혼을 지켜 나를 구원하소서. 내가 죽게 피하오니 수치를 당하지 않게 하소서. 내가 주를 바라보니 성실과 정직으로 나를 보호하소서. 하나님이여, 이스라엘을 그 모든 환란에서 성량하소서. 너희 의인들아 여호와를 즐거워하라. 찬송은 정직한 자들이 마땅히 할 바로다. 수금으로 여호와께 감사하고, 열 줄 비파로 찬송할지어다. 새 노래로 그를 노래하며, 즐거운 소리로 아름답게 연주할지어다. 여호와의 말씀은 정직하며, 그가 행하시는 일은 다 진실하시도다. 그의 공의와 정의를 사랑하시며, 세상에는 여호와의 인자심이 충만하도다. 여호와의 말씀으로 하늘이 지음이 되었으며, 그 만상을 그의 입기운으로 이루셨도다. 그가 바닷물을 모아 무더기같이 싸우시며, 깊은 물을 곳간에 두시도다. 온 땅은 여호와를 두려워하며, 세상의 모든 거민들은 그를 경외할지어다. 그가 말씀하심에 이루어졌으며, 명령하심에 견고히 서도다. 여호와께서 나라들의 계획을 패하시며, 민족들의 사상을 무효하게 하시도다. 여호와의 계획은 영혼이 서고, 그의 생각은 대대에 이르리로다. 여호와를 자기 하나님으로 삼은 나라, 곧 하나님의 기업으로 선택된 백성은 복이 있도다. 여호와께서 하늘에서 구버버사 모든 인생을 살피시며, 곧 그가 거하시는 곳에서 세상의 모든 거민들을 구버 살피시는도다. 그는 그들이 모든 마음을 지으시며, 그들이 하는 일을 구버 살피시는 이로다. 많은 군대로 구원 얻은 왕이 없으며, 용사가 힘이 세어도 스스로 구원하지 못하는도다. 구원하는 데에 군만은 헛되며, 군대가 많다여도 능히 구하지 못하는도다. 여호와는 그를 경혜하는 자, 곧 그의 인자심을 바라는 자를 살피사, 그들의 영혼을 사망에서 건지시며, 그들이 굶지를 때에 그들을 살리시는도다. 우리 영혼이 여호와를 바라미요, 그는 우리의 도움과 방패시로다. 우리 마음이 그를 즐거워하미요, 우리가 그의 성호를 의지하였기 때문이로다. 여호와여, 우리가 죽게 바라는 대로 주의 인자심을 우리에게 베푸소서. 내가 여호와를 항상 송축하미요, 내 입술로 항상 주를 찬양하리이다. 내 영혼이 여호와를 자랑하리니, 곤고한 자들이 이를 듣고 기뻐하리로다. 나와 함께 여호와를 광대하시도다 하며, 함께 그의 이름을 높이세. 내가 여호와께 간고하며, 내게 응답하시고, 내 모든 두려움에서 나를 건지셨도다. 그들이 주를 악마하고 광채를 내었으니, 그들의 얼굴은 부끄럽지 아니하리로다. 이 곤고한 자가 부르지지매, 여호와께서 들으시고, 그의 모든 환란에서 구원하셨도다. 여호와의 천사가 주를 경애하는 자를 둘러진치고, 그들을 건지시는도다. 너희는 여호와의 선하심을 맛보아 알지어다. 그에게 피하는 자는 복이 있도다. 너희 성도들아 여호와를 경애하라. 그를 경애하는 자에게는 부족함이 없도다. 젊은 사자는 궁핍하여 줄일지라도, 여호와를 찾는 자는 모든 좋은 것에 부족함이 없으리로다. 너희 자녀들아, 와서 내 말을 들으라. 내가 여호와를 경애하는 법을 너희에게 가르치시로다. 생명을 사모하고, 연수를 사랑하여 복받기를 원하는 사람이 누구냐? 내 혀를 악에서 금하며, 내 입술을 거짓말에서 금할지어다. 악을 버리고 선을 행하며, 화평을 찾아 따를지어다. 여호와의 눈은 의인을 향하시고, 그의 귀는 그들의 부르지름에 기울이시는도다. 여호와의 얼굴은 악을 행하는 자를 향하사, 그들의 자취를 땅에서 끊으려 하시는도다. 의인이 부르지름에 여호와께서 들으시고, 그들의 모든 환란에서 건지셨도다. 여호와는 마음이 상한 자를 가까이 하시고, 충심으로 통해하는 자를 구원하시는도다. 의인은 고난이 많으나, 여호와께서 그의 모든 고난에서 건지시는도다. 그의 모든 뼈를 보호하시며, 그 중에서 하나도 꺾이지 아니하도다. 악이 악인을 죽일 것이라, 의인을 미워하는 자는 벌을 받으리로다. 여호와께서 그의 종들의 영혼을 속량하시나니, 그에게 피하는 자는 다 벌을 받지 아니하리로다. 하나님이여, 사슴이 시냇물을 찾기에 갈급한 같이, 내 영혼이 주를 찾기에 갈급하나이다. 내 영혼이 하나님, 곧 살아계시는 하나님을 갈망하나니, 내가 어느 때에 나아가서 하나님의 얼굴을 배울까? 사람들이 종일 내게 하는 말이, 내 하나님이 어디 있느뇨 하오니, 내 눈물이 주야로 내 음식이 되었도다. 내가 전에 성의를 지키는 무리와 동행하며, 기쁨과 감사의 소리를 내며, 그들을 하나님의 집으로 인도하였더니, 이제 이 일을 기억하고 내 마음이 상하는도다. 내 영혼아, 내가 어찌하여 낙심하며, 어찌하여 내 속에서 불안해하는가? 너는 하나님께 소망을 두라, 그가 나타나 도우심으로 말미암아, 내가 여전히 잔송하리로다. 내 하나님이여, 내 영혼이 내 속에서 낙심이 되므로, 내가 요단 땅과 헤르몬과 미살선에서 주를 기억하나이다. 주의 폭포 소리에 깊은 바다가 서로 부르며, 주의 모든 파도와 물결이 나를 휩쓸었나이다. 낮에는 여호와께서 그의 인자심을 베푸시고, 밤에는 그의 찬송이 내게 있어 생명의 하나님께 기도하리로다. 내 반석이신 하나님께 말하기를, 어찌하여 나를 잊으셨나이까요? 내가 어찌하여 원수의 압재로 말미암아 슬프게 다니나이가 하리로다. 내 뼈를 찌르는 칼같이 내 대적이 나를 비방하여, 늘 내게 말하기를 내 하나님이 어디 있느냐 하도다. 내 영혼아, 내가 어찌하여 낙심하며, 어찌하여 내 속에서 불안해하는가? 너는 하나님께 소망을 두라, 나는 그가 나타나 도우심으로 말미암아, 내 하나님을 여전히 찬송하리로다. 하나님이여, 주의 인자를 따라 내게 은혜를 베푸시며, 주의 많은 공의를 따라 내 죄악을 지워주소서. 나의 죄악을 맑았게 씻으시며, 나의 죄를 깨끗이 재하소서. 무릇, 나는 내 죄가를 아오니, 내 죄가 항상 내 앞에 있나이다. 내가 주께만 범죄하여, 주의 목전에 악을 행하였사오니, 주께서 말씀하실 때에 의로우시다 하고, 주께서 심판하실 때에 순전하시다 하리이다. 내가 죄악 중에서 출생하였으며, 어머니가 죄 중에서 나를 인퇴하였나이다. 보소소, 주께서는 중심이 진실함을 원하시오니, 내게 지혜를 은밀히 가르치시리이다. 우술초로 나를 정결하게 하소서, 내가 정하리이다. 나의 죄를 씻어주소서, 내가 눈보다 히리이다. 내게 기쁘고 기쁜 소리를 들려주시사, 주께서 꺾으신 뼈들도 즐거워하게 하소서. 주의 얼굴을 내 죄에서 돌이키시고, 내 모든 죄악을 지워주소서. 하나님이여, 내 속에 정한 마음을 창조하시고, 내 안에 정직한 영을 새롭게 하소서. 나를 주님 앞에서 쫓아내지 마시며, 주의 성령을 내게서 거두지 마소서. 주의 구원의 즐거움을 내게 회복시켜주시고, 자원하는 심령을 주사 나를 붙두소서. 그리하면 내가 범죄자에게 주의 도를 가르치리니, 죄인들이 죽게 돌아오리다. 하나님이여, 나의 구원의 하나님이여, 피 흘린 죄에서 나를 건지소서. 내 혀가 주의 의의를 높이 노래하리이다. 주여, 내 입주를 열어주소서. 내 입이 주를 찬송하며 전파리이다. 주께서는 제사를 기뻐하지 아니하시나니, 그렇지 아니하면 내가 드렸을 것이라. 주는 번제를 기뻐하지 아니하시나이다. 하나님께서 구하시는 제사는 상한 심령이라. 하나님이여, 상하고 통해하는 마음을 주께서 멸시하지 아니하시리이다. 주의 은택으로 시운의 선을 행하시고, 예루살렘 성을 쌓으소서. 그때의 주께서 의로운 제사와 번제와 온전한 번제를 기뻐하시리니, 그때 그들이 수소를 주의 재단에 드리리이다. 하나님이여, 주는 나의 하나님이시라. 내가 간절히 주를 찼되, 물이 엽서 마르고 황폐한 땅에서 내 영혼이 주를 갈망하며 내 육체가 주를 악모하나이다. 내가 주의 권능과 영광을 보기 위하여 이와 같이 성수에서 주를 바라보았나이다. 주의 인자심이 생명보다 나으므로 내 입술이 주를 찬양할 것이라. 이러므로 나의 평생에 주를 송축하며, 주의 이름으로 말미암아 나의 손을 들리이다. 골수와 기름진 것, 먹음과 같이 나의 영혼이 만족할 것이라. 나의 입이 기쁜 입수로 주를 찬송하되, 내가 나의 침상에서 주를 기억하며, 새벽에 주의 말씀을 작은 소리로 웃지를 때에 하오리니, 주는 나의 도움이 되셨습니다. 내가 주의 날개 그늘에서 즐겁게 부리르이다. 나의 영혼이 주를 가까이 따로오니, 주의 오른손이 나를 붙드시거니와, 나의 영혼을 찾아 멸하려 하는 그들은 땅 깊은 곳에 들어가며, 갈의 세력에 넘겨져 승량의 모기가 되리이다. 왕은 하나님을 즐거워하리니, 죽게 맹세한 자마다 자랑할 것이라, 거짓말하는 자의 입은 막히리로다. 만군의 여호와여 주의 장막이 어찌 그리 사랑스러운지요. 내 영혼이 여호와의 궁정을 사모하여 쇠약하며, 내 마음과 육체가 살아계시는 하나님께 부르지셨나이다. 나의 왕, 나의 하나님, 만군의 여호와여, 주의 재단에서 참새도 제 집을 얻고, 제비도 새끼들 보금자리를 얻었나이다. 주의 집에 사는 자들은 복이 있나니, 그들이 항상 주를 찬송하리이다. 죽게 힘을 얻고, 그 마음에 시온에 데려가 있는 자는 복이 있나이다. 그들이 눈물골짜기로 지나갈 때에, 그곳에 많은 셈이 있을 것이며, 이른비가 복을 채워 주시나이다. 그들은 힘을 얻고, 더더 나아가 시온에서 하나님 앞에 각기 나타날이다. 만군의 하나님 여호와여, 내 기도를 들으소서, 야곱의 하나님이여, 귀를 기울이소서, 우리 방패의 신 하나님이여, 주께서 기름 부으신 자의 얼굴을 살펴보없소서, 주의 궁정에서 한 날이 다른 곳의 첫 날보다 나은 즉, 악인의 장막에 사는 것보다, 내 하나님 성전 문지기로 있는 것이 좋사오니, 여호와 하나님은 해요 방패시라, 여호와께서 은혜와 영화를 주시며, 정직하게 행하는 자에게 좋은 것을 아끼지 아니하실 것입니다. 만군의 여호와여, 죽게 의지하는 자는 복이 있나이다. 내 영혼아 여호와를 송축하라. 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라. 내 영혼아 여호와를 송축하며, 그의 모든 은택을 잊지 말지어다. 그가 내 모든 죄악을 사하시며, 내 모든 병을 고치시며, 내 생명을 파멸해서 송량하시고, 인자와 궁힐로 간을 씌우시며, 좋은 것으로 내 소원을 만족하게 하사, 내 청춘을 독수리같이 새롭게 하시는도다. 여호와께서 공의로운 일을 행하시며, 억압당하는 모든 자를 위하여 심판하시는도다. 그의 행위를 모세에게, 그의 행사를 이스라엘 자손에게 알리셨도다. 여호와는 궁일이 많으시고, 은혜로우시며, 노하기를 더디하시고, 인자하심이 풍부하시도다. 자주 경책하지 아니하시며, 너를 영혼이 품지 아니하시리로다. 우리의 죄를 따라 우리를 처벌하지 아니하시며, 우리의 죄악을 따라 우리에게 그대로 값지는 아니하셨으니, 이는 하늘이 땅에서 높음같이 그를 경위하는 자에게 그의 인자하심이 크심이로다. 동의서에게서 먼 것 같이, 우리의 죄가를 우리에게서 멀리 옮기셨으며, 아버지가 지식을 궁일이 여긴 것 같이, 여호와께서는 자기를 경위하는 자를 궁일이 여기시나니, 이는 그가 우리의 채찌를 아시며, 우리가 단지 먼지일 뿜을 기억하시미로다. 인생은 그날이 풀과 같으며, 그 영화가 들의 꽃과 같도다. 그것은 바람이 지나가면 없어지나니, 그 있던 자리도 다시 알지 못하거니와, 여호와의 인자하심은 자기를 경위하는 자에게 영혼부터 영혼까지 이르며, 그의 의는 자순에게 자순에게 이르리니, 곧 그의 언약을 지키고, 그의 법도를 기억하여 행하는 자에게로다. 여호와께서 그의 보자를 하늘에 세우시고, 그의 왕권으로 마녀를 다스리시도다. 능력이 있어 여호와의 말씀을 행하여, 그의 말씀의 소리를 듣는 여호와의 천사들이여, 여호와를 송축하라. 그에게 소중 돌며, 그의 뜻을 행하는 모든 청군이여, 여호와를 송축하라. 여호와의 지의심을 받고, 그가 다스리시는 모든 것에 있는 너이여, 여호와를 송축하라. 내 영혼아, 여호와를 송축하라. 여호와여, 내 기도를 들으시며, 내 간구에 귀를 기울이시고, 주의 진실과 의로 내게 응답하소서. 주의 종에게 심판을 행하지 마소서, 주의 눈앞에는 의로운 인생이 하나도 없나이다. 원수가 내 영혼을 빗박하며, 내 생명을 땅에 엎어서, 나로 죽은지 오렌자같이 나를 암흑 속에 두었나이다. 그러므로 내 심령이 속에서 상하며, 내 마음이 내 속에서 참담하니이다. 내가 옛날을 기억하고, 주의 모든 행하신 것을 읊주리며, 주의 손이 행하는 일을 생각하고, 주를 향하여 내 손을 펴고, 내 영혼이 마른 땅같이 주를 사모하나이다. 여호와여, 속히 내게 응답하소서, 내 영이 피곤하나이다. 주의 얼굴을 내게서 숨기지 마소서, 내가 무덤에 내려가는 자 같일까 두려워하나이다. 아침에 나로 하여금 주의 인자한 말씀을 듣게 하소서, 내가 주를 의뢰하미이다. 내가 다닐 길을 알게 하소서, 내가 내 영혼을 죽게 해 드리미니다. 여호와여, 나를 내 원수들에게서 건지소서, 내가 죽게 피하여 숨었나이다. 주는 나의 하나님이시니, 나를 가르쳐 주의 뜻을 행하게 하소서, 주의 영혼 선하시니, 나를 공평한 땅에 인도하소서, 여호와여, 주의 이름을 위하여 나를 살리시고, 주의 의로 내 영혼을 환란해서 끌어내소서, 주의 인자하심으로, 나의 영혼들을 끊으시고, 내 영혼을 괴롭게 하는 자를 다 멸하소서, 나는 주의 종인이다. 나의 영혼이 잠잠히 하나님만 바라미요, 나의 구원이 그에게서 나오는도다. 오직 그만이 나의 반석이시오, 나의 구원이시오, 나의 요새시니, 내가 크게 흔들리지 아니하리로다. 넘어지는 자는 담과 흔들리는 울타리같이 사람을 죽이려고, 너희가 일제히 공격하기를 언제까지 하려느냐. 그들이 그를 그의 높은 자리에서 떨어뜨리기만 꾀하고, 거짓을 즐겨하니 입으로는 축복이요, 속으로는 저주로다. 나의 영혼아 잠잠히 하나님만 바라라. 무릇 나의 소망이 그로부터 나오는도다. 오직 그만이 나의 반석이시오, 나의 구원이시오, 나의 요새시니, 내가 흔들리지 아니하리로다. 나의 구원과 영광이 하나님께 있으미요, 내 힘의 반석과 피난처도 하나님께 있도다. 백성들아, 시시로 그를 의지하고, 그의 앞에 마음을 도하라. 하나님은 우리의 피난처시로다. 아, 슬퍼도다. 사람은 익김이며, 인생도 속임수니, 저울에 달면 그들은 익김보다 가벼울이다. 포악을 의지하지 말며, 탈취한 것으로 허망하여지지 말며, 재물이 들어도 거기에 마음을 두지 말지어다. 하나님이 한두 번 하신 말씀을 내가 들었나니, 권능은 하나님께 속하였다 하셨도다. 주여, 인자함은 주께 속하오니, 주께서 각 사람의 행안대로 가보시니이다. 할렐루야, 내 영혼아, 여호와를 찬양하라. 나의 생전에 여호와를 찬양하며, 나의 평생에 내 하나님을 찬송하리로다. 귀인들을 의지하지 말며, 도울 힘이 없는 인생도 의지하지 말지니, 그의 호흡이 끊어지면 흙으로 돌아가서, 그날의 그의 생각이 소멸하리로다. 야곰의 하나님을 자기의 도움으로 삼으며, 여호와 자기 하나님에게 자기의 소망을 두는 자는 복이 있도다. 여호와는 천지와 바다와 그 중에 만물을 지으시며, 영혼이 진실함을 지키시며, 억눌린 사람들을 위해 정의로 심판하시며, 줄인자들에게 먹을 것을 주시는 이시루다. 여호와께서는 갇힌 자들에게 자유를 주시는도다. 여호와께서 맹인들의 눈을 여시며, 여호와께서 비굴한 자들을 일으키시며, 여호와께서 의인들을 사랑하시며, 여호와께서 낙은애들을 보호하시며, 고하와 과부를 붙드시고, 악인들의 길은 굽게 하시는도다. 시온아, 여호와는 영혼이 다스리시고, 내 하나님은 대대로 통치하시로다. 할렐루야! 내 영혼아, 여호와를 송축하라. 여호와 나의 하나님이여, 주는 심이 위대하시며, 종기와 권위로 옷 입으셨나이다. 주께서 옷을 입은 것 같이 빛을 입히시며, 하늘을 휘장같이 치시며, 물에 자기 누각의 들뽀를 얹으시며, 구름으로 자기 수레를 삼으시고 바람날개로 다니시며, 바람을 자기 사신으로 삼으시고, 물꽃으로 자기 사역자를 삼으시며, 땅의 기출을 놓으사 영혼이 흔들리지 아니하게 하셨나이다. 옷으로 덮은 것 같이 주께서 땅을 깊은 바다로 덮으시며, 물이 산들 위로 솟아올랐으나, 주께서 굽지셨으니 물은 도망하며, 주의 우레소리로 말미암아 빨리 가며, 주께서 그들을 위하여 정하여 주신 곳으로 흘러갔고, 산은 오르고 골짜기는 내려갔나이다. 주께서 물의 경계를 정하여 넘치지 못하게 하시며, 다시 돌아와 땅을 덮지 못하게 하셨나이다. 여호와께서 샘을 골짜기에서 소산하게 하시고, 산 사이에 흐르게 하사, 각종 들짐승계에 마시게 하시니, 들 아기들도 해가라며, 공중의 새들도 그 가이에서 깃들이며, 나뭇가지 사이에서 지저귀도다. 그가 그의 누각에서부터 산에 물을 부어주시니니, 주께서 하시는 일에 결실이 땅을 만족시켜 주는도다. 그가 가축을 위한 풀과 사람을 위한 채소를 자라게 하시며, 땅에서 먹을 것이 나게 하셔서, 사람의 마음을 기쁘게 하는 포도주와, 사람의 얼굴을 윤택하게 하는 기름과, 사람의 마음을 힘있게 하는 양식을 주셨도다. 여호와의 나무에는 물이 흡족하며, 곧 그가 심으신 레바논 백향목들이로다. 새들이 그 속에 깃들이며, 학은 잔나무로 집을 삶는도다. 높은 산들은 산을 위하며, 바에는 너구리의 피난처로다. 여호와께서 달로 절기를 정하시며, 해는 그 지는 때를 알도다. 주께서 흑암을 지어 밤이 되게 하시니, 살림의 모든 짐승이 기어나오나이다. 젊은 사자들은 그들의 먹이를 쫓아 부르지며, 그들의 먹이를 하나님께 구하다가, 해가 돋으면 물러가서 그들의 굴 속에 눕고, 사람은 나와서 일하며, 저녁까지 수고하는도다. 여호와여, 주께서 하신 일이 어찌 그리 많은지요. 주께서 지혜로 그들을 다 지으셨으니, 주께서 지으신 것들이 땅에 가득하나이다. 거기에는 크고 넓은 바다가 있고, 그 속에는 생물 곧 크고 작은 동물들이 무수하나이다. 그곳에는 배들이 다니며, 주께서 지으신 리워야단이 그 속에서 노나이다. 이것들은 다 주께서 때를 따라 먹을 것을 주시기를 바라나이다. 주께서 주신 즉 그들이 받으며, 주께서 손을 펴신 즉 그들이 좋은 것으로 만족하다가, 주께서 낮을 숨기신 즉 그들이 떨고, 주께서 그들이 호흡을 거두신 즉 그들은 죽어 먼지로 돌아가나이다. 주의 영을 보내어 그들을 창조하사, 지면을 새롭게 하시나이다. 여호와의 영광이 영원히 계속할지며, 여호와는 자신께서 행하시는 일들로 말미암아 즐거워하시려다. 그가 땅을 보신 즉 땅이 진동하며, 산들을 만지신 즉 연기가 나는도다. 내가 평생토록 여호와께 노래하며, 내가 살아있는 동안 내 하나님을 찬양하리로다. 나의 기도를 기쁘게 여기시기를 바라나니, 나는 여호와로 말미암아 즐거워하리로다. 죄인들을 땅에서 소말하시며, 악인들을 다시 잊지 못하게 하시리로다. 내 영혼아, 여호와를 송축하라. 할렐루야. 여호와께서 내 음성과 내 강구를 들으시며, 내가 그를 사랑하는도다. 그의 귀를 내게 기울이셨으므로, 내가 평생에 기도하리로다. 사망의 줄이 나를 두르고, 수울의 고통이 내게 이름으로, 내가 환란과 슬픔을 만났을 때에, 내가 여호와의 이름으로 기도하기를, 여호와여 죽게 구하오니, 내 영혼을 건지소서 하였도다. 여호와는 은혜로우시며, 의로우시며, 우리 하나님은 궁율이 많으시도다. 여호와께서는 순진한 자를 지키시나니, 내가 어려울 때에 나를 구원하셨도다. 내 영혼아, 내 평안함으로 돌아갈 주여다. 여호와께서 너를 후대하시미로다. 주께서는 내 영혼을 사망해서, 내 눈을 눈물해서, 내 발을 넘어지면서 건디셨나이다. 내가 내 생명이 있는 땅에서, 여호와 앞에 행하리로다. 내가 크게 고통을 당하였다고 말할 때에도, 나는 믿었도다. 내가 놀라서 이르기를, 모든 사람이 거짓말쟁이라 하였도다. 내게 주신 모든 은혜를, 내가 여호와께 무엇으로 보답할까? 내가 구원의 잔을 들고, 여호와의 이름을 부르며, 여호와의 모든 백성 앞에서, 나는 나의 소원을, 여호와께 가풀이로다. 그의 경건한 자들의 죽음은, 여호와께서 보시기에 귀중한 것이로다. 여호와여, 나는 진실로 주의 종이요, 주의 여종의 아들, 곧 주의 종이라. 주께서 나의 결박을 푸셨나이다. 내가 주께 감사제를 드리고, 여호와의 이름을 부르리이다. 내가 여호와께 소원한 것을, 그의 모든 백성이 보는 앞에서, 내가 지키려다. 예루살렘아, 내 한가운데서, 곧 여호와의 성전뜰에서, 지키려다. 할렐루야. 내 영혼아, 여호와를 송축하라. 여호와, 나의 하나님이여, 주는 심이 위대하시며, 존귀와 권위로 옷 입으셨나이다. 주께서 옷을 입은 것 같이, 빛을 입으시며, 하늘을 휘장같이 치시며, 물에 자기 누각의 들뽀를 얹으시며, 구름으로 자기 수레를 삼으시고, 바람날개로 다니시며, 바람을 자기 사신으로 삼으시고, 불꽃으로 자기 사역지를 삼으시며, 땅에 기초를 놓으사, 영혼이 흔들리지 아니하게 하셨나이다. 옷으로 덮은 것 같이, 주께서 땅을 깊은 바다로 덮으시며, 물이 산들 위로 솟아올랐으나, 주께서 꾸지지시니, 물은 도망하여, 주의 우레소리로 말미암아 빨리 가며, 주께서 그들을 위하여 정하여 주신 곳으로 흘러가며, 산은 오르고 골짜기는 내려갔나이다. 주께서 물의 경계를 정하여 넘치지 못하게 하시며, 다시 돌아와 땅을 덮지 못하게 하셨나이다. 여호와께서 샘을 골짜기에서 소산하게 하시고, 산 사이에 흐르게 하사, 각종 들짐승에게 마시게 하시니, 들락이도 해가 나며, 공중의 새들도 그 가에서 깃들이며, 나뭇가지 사이에서 지저귀는도다. 할렐루야, 내 영혼아 여호와를 찬양하라. 나의 생전에 여호와를 찬양하며, 나의 평생에 내 하나님을 찬송하리로다. 귀인들을 의지하지 말며, 도울 힘이 없는 인생도 의지하지 말지니, 그의 호흡이 끊어지면 흙으로 돌아가서, 그날의 그의 생각이 소멸하리로다. 야곰의 하나님을 자기의 도움으로 삼으며, 여호와 자기 하나님에게 자기의 소망을 두는 자는 복이 있도다. 여호와는 천지와 바다와 그 중에 만물을 지우시며, 영혼이 진실함을 지키시며, 옥눌린 사람들을 위해 정의로 심판하시며, 주린 자들에게 먹을 것을 주시는 이시로다. 여호와께서는 갇힌 자에게 자유를 주시는도다. 여호와께서 맹인들의 눈을 여시며, 여호와께서 비굴한 자들을 일으키시며, 여호와께서 의인들을 사랑하시며, 여호와께서 낙은애들을 보호하시며, 고아와 과부를 붙드시고, 악인들의 길은 굽게 하시는도다. 시오나 여호와는 영혼이 다스리시고, 내 하나님은 대대로 통치하리로다. 할렐루야! 홀로 기이한 일들을 행하시는 여호와, 하나님 곧 이스라엘의 하나님을 찬송하며, 그 영화로운 이름을 영혼이 찬송할지어다. 온 땅에 그의 영광이 충만할지어다. 아멘! 아멘! 내가 여호와의 인자심을 영혼이 노래하며, 주의 성실하심을 내 입으로 대대해 알게 하리이다. 내가 말하기를 인자심을 영혼이 세우시며, 주의 성실하심을 하늘에서 견고히 하시리라 하였나이다. 주께서 이르시되, 나는 내가 택한 자와 언약을 맺으며, 내 종 다위세계에 맹세하기를, 내가 내 자손을 영혼이 견고히 하며, 내 왕인을 대대해 세우리라 하셨나이다. 셀라! 여호와여! 주의 기이한 일을 하늘이 찬양할 것이오. 주의 성실도 거룩한 자들의 모임 가운데서 찬양하리이다. 무릇 구름 위에서 능히 여호와와 비교할 자 누구이며, 신들 중에서 여호와와 같은 자 누구리이까? 하나님은 거룩한 자의 모임 가운데서 매우 무서워할 이시오며, 둘러있는 모든 자 위에 더욱 두려워할 이시이다. 여호와 만군의 하나님이여, 주와 같이 능력 있는 이가 누구리이까? 여호와여! 주의 성실하심이 주를 둘렀나이다. 주께서 바다의 파도를 다스리시며, 그 파도가 일어날 때에 잔잔하게 하시나이다. 주께서 라합을 죽임당한 자같이 깨뜨리시고, 주의 원수를 주의 능력의 발로 흩으셨나이다. 하늘이 주의 것이오, 땅도 주의 것이라. 세계와 그 중에 충만한 것을 주께서 건설하셨나이다. 남북을 주께서 창조하였으니, 다볼과 헤르몬이 주의 이름으로 말미암아 즐거워하나이다. 주의 팔에 능력이 있사오며, 주의 손은 강하고, 주의 오른손은 높이 들리우셨나이다. 의의와 공의가 주의 보좌의 기초라. 인자함과 진실함이 주 앞에 있나이다. 즐겁게 소리칠 줄 아는 백성은 복이 있나니, 여호와여! 그들이 주의 얼굴빛 안에서 단이로다. 그들은 종일 주의 이름 때문에 기뻐하며, 주의 공의로 말미암아 높아지오니, 주는 그들의 힘의 영광이십니다. 우리의 뿌리 주의 은총으로 높아지리오니, 우리의 방패는 여호와께 속하였고, 우리의 왕은 이스라엘의 거룩한 이에게 속하였기 때문이다. 그때 주께서 환상 중에 주의 성도들에게 말씀하여 이르시기를, 내가 능력 있는 용사에게 돕는 힘을 더하며, 백성 중에서 택한 받은 자를 높였을 때, 내가 내 종 다윗을 찾아내어 나의 거룩한 기름을 그에게 부었도다. 내 손이 그와 함께하여 견고하게 하고, 내 팔이 그를 힘이 있게 하리로다. 원수가 그에게서 강탈하지 못하며, 악한 자가 그를 곤고하게 못하리로다. 내가 그의 앞에서 그 대적들을 박멸하며, 그를 미워하는 자들을 치려니와, 나의 성실함과 인자함이 그와 함께하리니, 내 이름으로 말미암아 그의 뿌리 높아지로다. 내가 또 그의 손을 바다 위에 놓으며, 오른손을 강들 위에 놓으리니, 내가 부르기를 주는 나의 아버지이시오, 나의 하나님이시오, 나의 구원의 바위시라 하리로다. 내가 또 그를 장자로 삼고, 세상 왕들에게 지존자가 되게 하며, 그를 위하여 나의 인자함을 영원히 지키고, 그와 맺은 나의 언약을 굳게 세우며, 또 그의 후손을 영구하게 하여, 그의 왕일을 하늘의 날과 같게 하리로다. 만일 그의 자손이 내 법을 버리며, 내 규례대로 행하지 아니하며, 내 윤례를 깨뜨리며, 내 계명을 지키지 아니하며, 내가 회초리로 그들의 죄를 다스리며, 채찍으로 그들의 죄악을 벌하리두다. 그러나 나의 인자함을 그에게서 다 거두지는 아니하며, 나의 성실함도 패하지 아니하며, 내 언약을 깨트리지 아니하고, 내 입술에서 낸 것은 변하지 아니하리로다. 내가 나의 거룩함으로 한 번 맹세하였은 즉, 다윗에게 거짓말을 하지 아니할 것이라. 그의 후손이 장구하고, 그의 왕인은 해같이 내 앞에 항상 있으며, 또 궁창의 확실한 증인인 달같이 영원히 견고하게 되리라 하셨도다. 셀라. 그러나 주께서 주의 기름 부은 자들에게 도화사, 물리치셔서 버리셨으며, 주의 종의 언약을 미워하사, 그의 관을 땅에 던져 욕되게 하셨으며, 그의 모든 울타리를 파괴하시며, 그 요새를 무너뜨렸으므로, 길로 지나가는 자들에게 다 탈취를 당하며, 그의 이웃에게 욕을 당하나이다. 주께서 그들의 대적의 오른손을 높이시고, 그들의 모든 원수들은 기쁘게 하셨으나, 그의 칼날은 둔하게 하사, 그가 전장에서 더 이상 버티지 못하게 하셨으며, 그의 영광을 그치게 하시고, 그의 왕위를 땅에 엎으셨으며, 그의 젊은 날들을 짧게 하시고, 그를 수치로 덮으셨나이다. 셀라. 여호와여 언제까지 나이까, 스스로 영혼이 승비리이까, 주의 너가 언제까지 불붙듯 하시겠나이까, 나의 때가 얼마나 짧은지 기억하소서, 주께서 모든 사람을 어찌 그리 허무하게 창조하셨는지요, 누가 살아서 죽음을 보지 아니하고, 자기의 영혼을 시골권세에서 건지리이까, 주여, 주의 성실하심으로, 다윗에게 맹세하신 그전의 인자심이 어디 있나이까, 주는 주의 종들이 받은 비방을 기억하소서, 많은 민족의 비방이 내 품에 있사오니, 여호와여, 이 비방은 주의 원수들이 주의 기름 부은 자들의 행동을 비방한 것이로다. 여호와를 영혼이 찬송할 지어다. 아멘. 아멘. 내 마음이 좋은 말로 왕을 위하여 지은 것을 말하니니, 내 혀는 글숨시가 뛰어난 서귀관의 붓꽃과 같도다. 왕은 사람들보다 아름다워 은혜를 입술에 먹으므로, 그러므로 하나님이 왕에게 영혼이 복을 주시도다. 왕은 진리와 온유와 공의를 위하여 왕의 위엄을 세우시고 병거에 오르소서. 왕의 오른손이 왕에게 놀라운 일을 가르치리이다. 왕의 화살은 날카로워 왕의 원수의 염동을 뜨르니, 만민이 왕의 앞에 엎드러 짓는도다. 하나님이여, 주의 보좌는 영혼하며, 주의 나라의 균은 공평한 균이이다. 왕은 정의를 사랑하고 악을 미워하시니, 그로보로 하나님 곧 왕의 하나님이 즐거운 기름을 왕에게 부어 왕의 동료보다 뛰어나게 하셨나이다. 왕의 모든 옷은 몰략과 침향과 육개의 향기가 있으며, 징 아군에서 나오는 현악은 왕을 즐겁게 하도다. 왕이 가까이 하는 여인들 중에 왕들의 딸이 있으며, 왕후는 오비레금으로 꾸미고 왕의 오른쪽에 서도다. 딸이여, 듣고 보고 귀를 기울일지어다. 내 백성과 내 아버지의 집을 잊어버리질지어다. 그리하면 왕이 내 아름다움을 사모하실지라, 그는 내 주인이시니 너는 그를 경배할지어다. 두루의 딸은 예물을 드리고, 백성 중 부한자도 내 얼굴 보기를 원하리로다. 왕의 딸은 궁중에서 모든 영화를 누리니, 그의 옷은 금으로 수놓아도다. 수놓은 옷을 입은 그는 왕께로 인도함을 받으며, 시종하는 친구 처녀들도 왕께로 이끌려 갈 것이라. 그들은 기쁨과 즐거움으로 인도함을 받고, 왕궁에 들어가리로다. 왕의 아들들은 왕의 조상들을 계승할 것이라. 왕이 그들로 온 세계의 궁랑을 사모르르다. 내가 왕의 이름을 만세해 기억하게 하리니, 그러므로 만민이 왕을 영원히 찬송하리로다. 이때에 모세와 이스라엘 자손이 이 노래로 여우와께 노래하니 일러스되, 내가 여우와를 찬송하리니, 그는 높고 영화로우시며, 말과 그 단자를 바다에 던지셨으미로다. 여우와는 나의 힘이요, 노래이시요. 나의 구원이시로다. 그는 나의 하나님이시니, 내가 그를 찬송할 것이요. 내 아버지 하나님이시니, 내가 그를 높이로다. 여우와는 용사이시니, 여우와는 그의 이름이시로다. 그가 바로의 병거와 그의 군대를 바다에 던지시니, 최고의 지휘관들이 홍해에 잠겼고, 깊은 물이 그들을 덮으니 그들이 돌처럼 깊음 속에 가라앉았도다. 여우와요, 주의 오른손이 권능으로 영광을 나타내시이다. 여우와요, 주의 오른손이 원수를 부수시이다. 주께서 주의 큰 위험으로 주를 거스리는 자를 엎으시네이다. 주께서 진노를 바라시니, 그 진노가 그들을 지푸라기 같이 사르니이다. 주의 곶김에 물이 쌓이되, 파도가 언덕같이 일어서고, 큰 물이 바다 가운데 엉기나이다. 원수가 말하기를, 내가 뒤쫓아 따라잡아 탈취물을 나누라. 내가 그들로 말미암아 내 욕망을 채우리라. 내가 내 칼을 빼리니, 내 손이 그들을 멸하리라 하였으나, 주께서 바람을 일으키심에 바다가 그들을 덮으니, 그들이 거센 물에 납같이 잠겼나이다. 여우와요, 신중의 주와 같은 자가 누구일까? 주와 같은 거룩함으로 영광스러우며 찬송할 만한 위험이 있으며, 기이한 일을 행하는 자가 누구일까? 주께서 오른손을 드신 즉 땅이 그들을 삼켰나이다. 주의 인자하심으로 주께서 구속하신 백성을 인도하시되, 주의 힘으로 그들을 주의 거룩한 처소에 들어가게 하시나이다. 여러 나라가 듣고 떨며, 불레셋 주민이 두려움에 잡히며, 애돔 두령들이 놀랍고 모합 영웅이 떨리며, 잡히며 가난한 주민이 다 낙담하나이다. 놀람과 두려움이 그들에게 임하며, 주의 팔이 크므로 그들이 들같이 침묵하였사오니, 여우와요, 주의 백성이 통과하기까지, 곧 주께서 사신 백성이 통과하기까지였나이다. 주께서 백성을 인도하사, 그들을 주의 기업의 산에 심으시리이다. 여우와요, 이는 주의 처손을 삼으시려고 예비하신 것이라. 주여, 이것이 주의 손으로 세우신 성소로이다. 여우와께서 영혼무궁하도록 다스리시도다 하였도다. 바루의 말과 병고와 마병이 함께 바다에 들어가며, 여우와께서 바닷물을 그들 위에 되돌려 흐르게 하셨으나, 이스라엘 자수는 바다 가운데서 마른 땅으로 지나간지라. 아론의 노이 선지자 미리암이 손에 소고를 잡음에 모든 여인도 그를 따라 나오며, 소고를 잡고 춤을 추르니, 미리암이 그들에게 화답하여 이르되, 너희는 여우와를 찬송하라. 그는 높고 영화로우시며, 말과 그 탄자를 바다에 던지셨으므로다 하였다다. 하늘이요, 귀를 기울이니 내가 말하리리. 땅은 내 입의 말을 들을지어다. 내 교우는 비처럼 내리고, 내 말은 이슬처럼 맺히나니. 연한풀 위에 가는 비 같고, 채소 위에 단비 같도다. 내가 여우와의 이름을 전파하리니, 너희는 우리 하나님께 위험을 돌릴지어다. 그는 반석이시니 그가 하신 일이 완전하고, 그의 모든 길이 정의롭고 진실하고 거짓이 없으신 하나님이시고, 공의로우시고 바르시도다. 그들이 여우와를 향하여 악을 행하니, 하나님의 자녀가 아니오 흠이 있고 삐뚤어진 세대로다. 어리석고 지혜 없는 백성들아, 여우와께 이같이 보답하느냐. 그는 내 아버지이시오, 너를 지으시니가 아니시냐. 그가 너를 만드시고 너를 세우셨도다. 옛날을 기억하라. 역대 연대를 생각하라. 내 아버지에게 물으라. 그가 내게 설명할 것이오, 내 어른들에게 물으라. 그들이 내게 말하리로다. 지극히 높으신 자가 민족들에게 기업을 주실 때에, 인종을 나누실 때에 이스라엘 자손의 수효대로 백성들의 경계를 정하셨도다. 여우와의 분깃은 자기 백성이라. 야곱은 그가 택하신 기업이로다. 여우와께서 그를 황무지에서 짐승이 부르짖는 광야에서 만나시고, 호의하시며 보호하시며 자기의 눈동자 같이 지키셨도다. 마치 독수리가 자기의 보금자리를 어지럽게 하며, 자기 새끼 위에 너풀거리며, 그의 날개를 펴서 새끼를 받으며, 그의 날개 위에 그것을 엎는 것 같이, 여우와께서 홀로 그를 인도하셨고, 그와 함께 한 다른 신이 없었다. 여우와께서 그가 땅의 높은 것을 타고 다니게 하시며, 밭의 소산을 먹게 하시며, 반석에서 꿀을 굵은 반석에서 기름을 빨게 하시며, 소의 옹긴 젖과 양의 젖과 어린 양의 기름과, 바산에서 난 숫양과 염소와 지극히 아름다운 밀을 먹으시며, 또 포도즙에 붉은 술을 마시게 하셨도다. 그런데 여수른이 기름짐에 발로 찼도다. 내가 살찌고 비대하고 윤택하며, 자기를 지으신 하나님을 버리고, 자기를 구원하신 반석을 없인 여겼도다. 그들이 다른 신으로 그의 질투를 일으키며, 가증한 것으로 그의 진노를 격발하였도다. 그들은 하나님께 제사하지 아니하고, 귀신들에게 하였으니, 곧 그들이 알지 못하던 신들, 근래에 들어온 새로운 신들, 너희의 조상들이 두려워하지 아니았던 것이로다. 너를 낳은 반석을 내가 상관하지 아니하고, 너를 내신 하나님을 내가 잊었도다. 그러므로 여호와께서 보시고 미워하셨으니, 그 자녀가 그를 격노하게 한 까닭이로다. 그가 말씀하시기를 내가 내 얼굴을 그들에게 숨겨, 그들의 종말이 어떠함을 보리니, 그들은 심히 패혁한 세대여, 진실이 없는 자녀이미로다. 그들이 하나님이 아닌 것으로 내 질투를 일으키며, 허무한 것으로 내 진노를 일으켰으니, 나도 백성이 아닌 자로 그들에게 시기가 나게 하며, 어리석은 민족으로 그들의 분노를 일으키로다. 그러므로 내 분노의 불이 일어나서, 수월의 깊은 곳까지 불사르며, 땅과 그의 소산을 삼키며, 산들의 터도 불타게 하는도다. 내가 재앙을 그들 위해 쌓으며, 내 화살이 닿을 때까지 그들을 쏘리로다. 그들이 주림으로 쇠약하며, 불같은 더위와 독한 질병을 삼킬 것이라. 내가 들짐승의 애이와 티끌에 기는 것이 독을 그들에게 보내려다. 밖으로는 가래, 방 안에서는 놀람에 멸망하리니, 젊은 남자도 처녀도 백발도인과 함께 젖먹는 아이까지, 그러하리로다. 내가 그들을 흩어서 사람들 사이에서 그들에 대한 기억이 끊어지게 하리라 하였으나, 혹시 내가 원수를 자극하여 그들이 원수가 잘못 생각할까 걱정하였으니, 원수들이 말하기를 우리의 수단이 높으며, 여우와가 이 모든 것을 행함이 아니라 할까 염려합니다. 그들은 모략이 없는 민족이라, 그들 중에 분별력이 없도다. 만일 그들이 지혜가 있어 이것을 깨달았으면, 자기들의 종말을 분별하였으리라. 그들의 반석이 그들을 팔지 아니하였고, 여우와께서 그들을 내어주지 아니하였다라면, 어찌 하나가 천을 쫓으며, 둘이 말을 도망하게 하였으리요. 진실로 그들이 반석이 우리의 반석과 같지 아니하나니, 우리의 원수들이 스스로 판단하도다. 이는 그들의 포도나무, 소돔의 포도나무요, 고무라의 밭의 소산이라. 그들의 포도는 독이 있으든 포도이니, 그 송이는 쓰며, 그들의 포도주는 뱀의 독이요, 독사의 맹독이라. 이것이 내게 쌓고 있고, 내 곳간에 봉하여 있지 아니한가. 그들이 실족할 그때에 내가 보복하리라. 그들의 환난 날 가까우니, 그들에게 닥칠 그 일이 속히 어리로다. 참으로 여우와께서 자기 백성을 판단하시고, 그 종들을 불쌍히 여기시리니, 곧 그들의 무력함과 갇힌 자나 노인자가 없음을 보시는 때에로다. 또한 그가 말씀하시기를 그들의 신이 어디 있으며, 그들이 피하던 반석이 어디 있느냐. 그들의 재물의 기름을 먹고, 그들의 전제의 재물인 포도주를 마시던 자들이, 일어나 너희를 돕게 하고, 너희를 위해 피난차가 되게 하라. 이제는 나, 곧 내가 그이인 줄 알라. 나 외에는 신이 없도다. 나는 죽이기도 하며, 살리기도 하며, 상하게도 하며, 낫게도 하리니. 내 손에서 능히 빼앗을 자가 없도다. 이는 내가 하늘을 향하여 내 손을 들고 말하기를, 내가 영혼이 살리라 하였노라. 내가 내 번쩍이는 칼을 갈며, 내 손이 정의를 붙들고, 내 대적들에게 복수하며, 나를 미워하는 자들에게 보응할 것이라. 내 화살이 피에 취하게 하고, 내 칼이 그 고기를 삼키게 하리니, 곧 피살자와 포르덴자의 피호, 대적의 우두머리의 머리로다. 너희의 민족도라, 주의 백성과 즐거워하라. 주께서 그 종들의 피를 갚으사, 그 대적들에게 복수하시고, 자기 땅과 자기 백성을 위하여 속죄하시려다. 모세와 눈의 아들 호세아가 와서, 이 노래의 모든 말씀을 백성들에게 말하여 들리니라. 또 내가 보니, 보라, 어린 양이 시온산에 섰고, 그와 함께한 십사만 사천이 서있는데, 그들의 이마에는 어린 양의 이름과, 그 아버지의 이름을 쓴 것이 있더라. 내가 하늘에서 나는 소리를 들으니, 많은 물소리와 같고, 큰 우레소리와 같은데, 내가 들은 소리는, 검은고 같았더라. 그들이 보좌 앞에 내 생물과 장로들 앞에서 새 노래를 부르니, 땅에서 성냥암을 받은 십사만 사천밖에는 능히 이 노래를 배울 자가 없더라. 이 사람들은 여자와 더불어 더럽히지 아니하고, 숭결한 자라. 어린 양이 어디로 인도하든지 따라가는 자며, 사람 가운데서 성냥암을 받아 처음 익은 열매로, 하나님과 어린 양에게 속한 자들이니, 그 입에 거짓말이 없고 흠이 없는 자들이더라. 또 보니, 다른 천사가 공중에 날아가는 땅에 거주하는 자들, 곧 모든 민족과 종족과 방원과 백성에게 전할 영원한 복음을 가졌다라. 그가 큰 음성으로 이르되 하나님을 두려워하며, 그에게 영광을 돌리라. 이는 그의 심판의 시간이 이르렀음이니, 하늘과 땅과 바다와 물들의 근원을 만드신 이를 경배하라 하더라. 또 다른 천사, 곧 둘째가 그 뒤를 따라 말하되, 무너졌도다, 무너졌도다, 큰 성 바벨론이요, 모든 나라에게 그의 음행으로 말미암아, 진노의 포도주를 먹이던 자로다 하더라. 또 다른 천사, 곧 셋째가 그 뒤를 따라 큰 음성으로 이르되, 만일 누구든지 짐승이 그의 우상에게 경배하고, 이마에나 손에 표를 받으면, 그도 하나님의 진노의 포도주를 마시리니, 그 진노의 잔에 섞인 것이 없이 부은 포도주라. 거룩한 천사들 앞과 어린 앞에서 물과 유황으로 고난을 받으리니, 그 고난의 연기가 새새토록 올라가리로다. 짐승과 그의 우상에게 경배하고, 그의 이름표를 받는 자는 누구든지 밤낮 쉼을 얻지 못하리라 하더라. 성도들의 인내가 여기 있나니, 그들은 하나님의 계명과 예수에 대한 믿음을 지키는 자니라. 또 내가 들으니 하늘에서 음성이 나서 이르되 기록하라. 지금 이후로 주 안에서 죽는 자들은 복이 있도다 하시메. 성령이 이르시되 그러하다. 그들이 수구를 그치고 시리니, 이는 그들의 행한 일이 따름이라 하시더라. 여우와 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 주의 영광이 하늘을 덮었나이다. 주의 대적으로 말미암아 어린아이들과 젖먹이들의 입으로 권능을 세우시며, 이는 원수들과 보복자들을 잠잠하게 하려 하시미니다. 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어 두신 달과 별들을 내가 보으니, 사람이 무엇이기에 주께서 그를 생각하시며, 인자가 무엇이기에 주께서 그를 돌보시나이가, 그를 하나님보다 조금 못하게 하시고, 영화와 종기로 관을 씌우셨나이다. 주의 손으로 만드신 것을 다스리게 하시고, 만물을 그의 발 아래 두셨으니, 곧 모든 소와 양과 들짐승이며, 공중의 새와 바다의 물고기와 바닷길에 다니는 것이니이다. 여호와 우리 주여, 주의 이름이 온 땅에 어찌 그리 아름다운지요. 나의 영혼아, 잠잠히 하나님만 바라미요. 나의 구원이 그에게서 나오는도다. 오직 그만이 나의 반석이시오, 나의 구원이시오, 나의 요세이시니, 내가 크게 흔들리지 아니하리로다. 넘어지는 담과 흔들리는 울타리 같이, 사람을 죽이려고, 너희가 일제히 공격하기를 언제까지 하려느냐. 그들이 그를 그의 높은 자리에서 떨어뜨리기만 꾀하고, 거짓을 즐겨하니 입으로는 축복이요, 속으로는 저주로다. 나의 영혼아, 잠잠히 하나님만 바라라. 무릇 나의 소망이 그로부터 나오는도다. 오직 그만이 나의 반석이시오, 나의 구원이시오, 나의 요세이시니, 내가 흔들리지 아니하리로다. 나의 구원과 영광이 하나님께 있으며, 내 힘의 반석과 피난처도 하나님께 있도다. 백성들아 시시로 그를 의지하고, 그의 앞에 마음을 도하라. 하나님은 우리의 피난처시로다. 아, 슬퍼도다. 사람은 익김이며, 인생도 속임수니, 저울에 달면 그들의 익김보다 가벼우리로다. 포악을 의지하지 말며, 탈취한 것으로 험하여지지 말며, 재물이 늘어도 거기에 마음을 두지 말지어다. 하나님이 한두 번 하신 말씀을 내가 들었나니, 권능은 하나님께 속하였도다 하셨도다. 주여 인자함은 주께 속하오니, 주께서 각 사람이 행한 대로 가보십니다. 여호와여 나의 영혼이 주를 우러나 보나이다. 나의 하나님이여, 내가 주께 의지하였사오니, 나를 부끄럽지 않게 하시고, 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서. 주를 바라는 자들은 수치를 당하지 아니하려니와, 가닥없이 속이는 자들은 수치를 당하리이다. 여호와여 주의 도를 내게 보이시고, 주의 길을 내게 가르치소서. 주의 진리로 나를 지도하시고, 교훈하소서. 주는 내 구원의 하나님이시니, 내가 종일 주를 기다리이나. 여호와여 주의 공유라심과 인자하심이 영혼부터 있어사오니, 주여 이것들을 기억하옵소서. 여호와여 내 젊은 시절의 죄와 허물을 기억하지 마시고, 주의 인자하심을 따라 주께서 나를 기억하시되, 주의 선하심으로 하옵소서. 여호와는 선하시고 정직하시나니, 그러므로 그의 도로 죄인들을 교훈하시리로다. 온유한 자를 정의로 지도하시며, 온유한 자에게 그의 도를 가르치시로다. 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리로다. 여호와여, 나의 죄악이 크오니, 주의 이름으로 말미암아 사하소서. 여호와를 경애하는 자 누구뇨? 그가 택할 길을 그에게 가르치시리도다. 그의 영혼은 평안히 살고, 그의 자손은 땅을 상속하리로다. 여호와의 친밀하심이 그를 경애하는 자들에게 있으며, 그의 언약을 그들에게 보이시리도다. 내 눈이 항상 여호와를 바라보믄 내 발을 그물에서 벗어나게 하실 것이미로다. 주여, 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서. 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서. 나의 곤고와 환란을 보시고 내 모든 죄를 사하소서. 내 원수를 고소서 그들의 수가 많고 나를 심히 미워하나이다. 내 영혼을 지켜 나를 구원하소서. 내가 죽게 피하오니 수치를 당하지 않게 하소서. 내가 주를 바라보니 성실과 정직으로 나를 보호하소서. 하나님이여 이스라엘을 그 모든 환란에서 성량하소서. 너희 의인들아 여호와를 즐거워하라. 찬송은 정직한 자들이 마땅히 할 바로다. 수금으로 여호와께 감사하고 열 줄 비파로 찬송할지어다. 새 노래로 그를 노래하며 즐거운 소리로 아름답게 연주할지어다. 여호와의 말씀은 정직하며 그가 행하시는 일은 다 진실하시도다. 그의 공의와 정의를 사랑하시며 세상에는 여호와의 인자심이 충만하도다. 여호와의 말씀으로 하늘이 지음이 되었으며 그 만상을 그의 입기운으로 이루셨도다. 그가 바닷물을 모아 무더기같이 싸우시며 깊은 물을 곳간에 두시도다. 온 땅은 여호와를 두려워하며 세상의 모든 거민들은 그를 경애할지어다. 그가 말씀하심에 이루어졌으며 명령하심에 견고히 서도다. 여호와께서 나라들의 계획을 패하시며 민족들의 사상을 무효하게 하시도다. 여호와의 계획은 영혼이 서고 그의 생각은 대대에 이르리로다. 여호와를 자기 하나님으로 삼은 나라 곧 하나님의 기업으로 선택된 백성은 복이 있도다. 여호와께서 하늘에서 굽어보사 모든 인생을 살피시며 곧 그가 거하시는 곳에서 세상의 모든 거민들을 굽어 살피시는도다. 그는 그들이 모든 마음을 지으시며 그들이 하는 일을 굽어 살피시는 이로다. 많은 군대로 구원 얻은 왕이 없으며 용사가 힘이 세어도 스스로 구원하지 못하는도다. 구원하는 데에 군만은 헛되며 군대가 많다여도 능히 구하지 못하는도다. 여호와는 그를 경애하는 자 곧 그의 인자심을 바라는 자를 살피사 그들의 영혼을 사망에서 건지시며 그들이 굶지를 때에 그들을 살리시는도다. 우리 영혼이 여호와를 바라며 그는 우리의 도움과 방패시로다. 우리 마음이 그를 즐거워하며 우리가 그의 성호를 의지하였기 때문이로다. 여호와여 우리가 죽게 바라는 대로 주의 인자심을 우리에게 베푸소서. 내가 여호와를 항상 송축하며 내 입술로 항상 주를 찬양하리이다. 내 영혼이 여호와를 자랑하리니 곤고한 자들이 이를 듣고 기뻐하리로다. 나와 함께 여호와를 광대하시도다 하며 함께 그의 이름을 높이세. 내가 여호와께 간고하며 내게 응답하시고 내 모든 두려움에서 나를 건지셨도다. 그들이 주를 악마하고 광채를 내었으니 그들의 얼굴은 부끄럽지 아니하리로다. 이 곤고한 자가 부르지지매 여호와께서 들으시고 그의 모든 환란에서 구원하셨도다. 여호와의 천사가 주를 경애하는 자를 둘러진치고 그들을 건지시는도다. 너희는 여호와의 선하심을 맛보아 알지어다. 그에게 피하는 자는 복이 있도다. 너희 성도들아 여호와를 경애하라. 그를 경애하는 자에게는 부족함이 없도다. 젊은 사자는 궁핍하여 줄일지라도 여호와를 찾는 자는 모든 좋은 것에 부족함이 없으리로다. 너희 자녀들아 와서 내 말을 들으라. 내가 여호와를 경애하는 법을 너희에게 가르치시르다. 생명을 사모하고 연수를 사랑하여 복받기를 원하는 사람이 누구냐. 내 혀를 악에서 금하며 내 입술을 거짓말에서 금할지어다. 악을 버리고 선을 행하며 화평을 찾아 딸을 지어다. 여호와의 눈은 의인을 향하시고 그의 귀는 그들의 부르지름에 기울이시는도다. 여호와의 얼굴은 악을 행하는 자를 향하사 그들의 자취를 땅에서 끊으려 하시는도다. 의인이 부르지름에 여호와께서 들으시고 그들의 모든 환란에서 건지셨도다. 여호와는 마음이 상한 자를 가까이하시고 충심으로 통해하는 자를 구원하시는도다. 의인은 고난이 많으나 여호와께서 그의 모든 고난에서 건지시는도다. 그의 모든 뼈를 보호하시며 그 중에서 하나도 꺾이지 아니하도다. 악이 악인을 죽일 것이라 의인을 미워하는 자는 벌을 받으리로다. 여호와께서 그의 종들의 영혼을 속량하시나니 그에게 피하는 자는 다 벌을 받지 아니하리로다. 하나님이여 사슴이 시냇물을 찾기에 갈급한같이 내 영혼이 주를 찾기에 갈급하나이다. 내 영혼이 하나님 곧 살아계시는 하나님을 갈망하나니 내가 어느 때에 나아가서 하나님의 얼굴을 배울까. 사람들이 종일 내게 하는 말이 내 하나님이 어디 있느뇨 하오니 내 눈물이 주야로 내 음식이 되었도다. 내가 전에 성의를 지키는 무리와 동행하며 기쁨과 감사의 소리를 내며 그들을 하나님의 집으로 인도하였더니 이제 이 일을 기억하고 내 마음이 상하는도다. 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가. 너는 하나님께 소망을 둬라 그가 나타나 도우심으로 말미암아 내가 여전히 잔송하리로다. 내 하나님이여 내 영혼이 내 속에서 낙심이 되므로 내가 요단 땅과 헤르몬과 미살선에서 주를 기억하나이다. 주의 폭포 소리에 깊은 바다가 서로 부르며 주의 모든 파도와 물결이 나를 휩쓸었나이다. 낮에는 여호와께서 그의 인자심을 베푸시고 밤에는 그의 찬송이 내게 있어 생명의 하나님께 기도하리로다. 내 반석이신 하나님께 말하기를 어찌하여 나를 잊으셨나이까여 내가 어찌하여 원수의 압재로 말미암아 슬프게 다니나이가 하리로다. 내 뼈를 찌르는 칼같이 내 대적이 나를 비방하여 늘 내게 말하기를 내 하나님이 어디 있느냐 하도다. 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 나는 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다. 하나님이여 주의 인자를 따라 내게 은혜를 베푸시며 주의 많은 공의를 따라 내 죄악을 지워주소서. 나의 죄악을 말같게 씻으시며 나의 죄를 깨끗이 제하소서. 무릇 나는 내 죄가를 아오니 내 죄가 항상 내 앞에 있나이다. 내가 주께만 범죄하여 주의 목전에 악을 행하였사오니 주께서 말씀하실 때에 의로우시다 하고 주께서 심판하실 때에 순전하시다 하리이다. 내가 죄악 중에서 출생하였으며 어머니가 죄 중에서 나를 잉태하였나이다. 보소서 주께서는 중심이 진실함을 원하시오니 내게 지혜를 은밀히 가르치시리이다. 우술초로 나를 정결하게 아소서 내가 정하리이다. 나의 죄를 씻어주소서 내가 눈보다 희리이다. 내게 기쁘고 기쁜 소리를 들려주시사 주께서 꺾으신 뼈들도 즐거워하게 하소서. 주의 얼굴을 내 죄에서 돌이키시고 내 모든 죄악을 지워주소서. 하나님이여 내 속에 정한 마음을 창조하시고 내 안에 정직한 영을 새롭게 하소서. 나를 주님 앞에서 쫓아내지 마시며 주의 성령을 내게서 거두지 마소서. 주의 구원의 즐거움을 내게 회복시켜 주시고 자원하는 심령을 주사 나를 붙두소서. 그리하면 내가 범죄자에게 주의 도를 가르치리니 죄인들이 죽게 돌아오리다. 하나님이여 나의 구원의 하나님이여 피 흘린 죄에서 나를 건지소서. 내 혀가 주의 의의를 높이 노래하리이다. 주여 내 입주를 열어주소서. 내 입이 주를 찬송하며 전파하리이다. 주께서는 제사를 기뻐하지 아니하시나니 그렇지 아니하면 내가 드렸을 것이라. 주는 번제를 기뻐하지 아니하시나이다. 하나님께서 구하시는 제사는 상한 심령이라. 하나님이여 상하고 통해하는 마음을 주께서 멸시하지 아니하시리이다. 주의 은택으로 시온의 선을 행하시고 예루살렘 성을 쌓으소서. 그때의 주께서 의로운 제사와 번제와 온전한 번제를 기뻐하시리니 그때 그들이 수소를 주의 재단에 드리리이다. 하나님이여 주는 나의 하나님이시라. 내가 간절히 주를 찾되 물이 엽서 마르고 황폐한 땅에서 내 영혼이 주를 갈망하며 내 육체가 주를 악모하나이다. 내가 주의 권능과 영광을 보기 위하여 이와 같이 성수에서 주를 바라보았나이다. 주의 인자심이 생명보다 나으므로 내 입술이 주를 찬양할 것이라. 이러므로 나의 평생에 주를 송축하며 주의 이름으로 말미암아 나의 손을 들리이다. 골수와 기름진 것 먹음과 같이 나의 영혼이 만족할 것이라. 나의 입이 기쁜 입수로 주를 찬송하되 내가 나의 침상에서 주를 기억하며 새벽에 주의 말씀을 작은 소리로 웃지를 때에 하오리니 주는 나의 도움이 되셨습니다. 내가 주의 날개 그늘에서 즐겁게 부리르이다. 나의 영혼이 주를 가까이 따로오니 주의 오른손이 나를 붙드시거니와 나의 영혼을 찾아 멸하려 하는 그들은 땅 깊은 곳에 들어가며 가래 세력에 넘겨져 승냥이의 먹이가 되리이다. 왕은 하나님을 즐거워하리니 죽게 맹세한 자마다 자랑할 것이라 거짓말하는 자의 입은 막히리로다. 만군의 여호와여 주의 장막이 어찌 그리 사랑스러운지요. 내 영혼이 여호와의 궁정을 사모하여 쇠약하며 내 마음과 육체가 살아계시는 하나님께 부르지셨나이다. 나의 왕 나의 하나님 만군의 여호와여 주의 재단에서 참새도 제 집을 얻고 제비도 새끼들 보금자리를 얻었나이다. 주의 집에 사는 자들은 복이 있나니 그들이 항상 주를 찬송하리이다. 죽게 힘을 얻고 그 마음에 시온에 데려가 있는 자는 복이 있나이다. 그들이 눈물골짜기로 지나갈 때에 그곳에 많은 셈이 있을 것이며 이른비가 복을 채워 주시나이다. 그들은 힘을 얻고 더더 나아가 시온에서 하나님 앞에 각기 나타날리이다. 만군의 하나님 여호와여 내 기도를 들으소서 야곱의 하나님이여 귀를 기울이소서 우리 방패의 신 하나님이여 주께서 기름 부으신 자의 얼굴을 살펴봅소서 주의 궁정에서 한 날이 다른 곳의 첫날보다 나은 즉 악인의 장막에 사는 것보다 내 하나님 성전 문지기로 있는 것이 좋사오니 여호와 하나님은 해요 방패시라 여호와께서 은혜와 영화를 주시며 정직하게 행하는 자에게 좋은 것을 아끼지 아니하실 것입니다. 만군의 여호와여 죽게 의지하는 자는 복이 있나이다. 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 송량하시고 인자와 궁힐로 간을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다. 여호와께서 공의로운 일을 행하시며 억압당하는 모든 자를 위하여 심판하시는도다. 그의 행위를 모세에게 그의 행사를 이스라엘 사순에게 알리셨도다. 여호와는 궁일이 많으시고 은혜로우시며 노하기를 더디하시고 인자심이 풍부하시도다. 자주 경책하지 아니하시며 너를 영혼이 품지 아니하시리로다. 우리의 죄를 따라 우리를 처벌하지 아니하시며 우리의 죄악을 따라 우리에게 그대로 값지는 아니하셨으니 이는 하늘이 땅에서 높음같이 그를 경위하는 자에게 그의 인자심이 크심이로다. 동의서에게서 먼 것 같이 우리의 죄가를 우리에게서 멀리 옮기셨으며 아버지가 지식을 궁일이 여긴 것 같이 여호와께서는 자기를 경위하는 자를 궁일이 여기시나니 이는 그가 우리의 채찌를 아시며 우리가 단지 먼지일 뿜을 기억하시미로다. 인생은 그날이 풀과 같으며 그 영화가 들의 꽃과 같도다. 그것은 바람이 지나가면 없어지나니 그 있던 자리도 다시 알지 못하거니와 여호와의 인자심은 자기를 경위하는 자에게 영혼부터 영혼까지 이르며 그의 의는 자순에게 자순에게 이르리니 곧 그의 언약을 지키고 그의 법도를 기억하여 행하는 자에게로다. 여호와께서 그의 보자를 하늘에 세우시고 그의 왕권으로 마녀를 다스리시도다. 능력이 있어 여호와의 말씀을 행하여 그의 말씀의 소리를 듣는 여호와의 천사들이여 여호와를 송축하라. 그에게 소중 돌며 그의 뜻을 행하는 모든 청군이여 여호와를 송축하라. 여호와의 지의심을 받고 그가 탓해지는 모든 곳에 있는 너이여 여호와를 송축하라. 내 영혼아 여호와를 송축하라. 여호와여 내 기도를 들으시며 내 간구에 귀를 기울이시고 주의 진실과 의로 내게 응답하소서. 주의 종에게 심판을 행하지 마소서 주의 눈앞에는 의로운 인생이 하나도 없나이다. 원수가 내 영혼을 빗박하며 내 생명을 땅에 엎어서 나로 죽은지 오렌자같이 나를 암흑 속에 두었나이다. 그러므로 내 심령이 속에서 상하며 내 마음이 내 속에서 참담하니이다. 내가 옛날을 기억하고 주의 모든 행하신 것을 읍주리며 주의 손이 행하는 일을 생각하고 주를 향하여 내 손을 펴고 내 영혼이 마른 땅같이 주를 사모하나이다. 여호와여 속히 내게 응답하소서 내 영이 피곤하나이다. 주의 얼굴을 내게서 숨기지 마소서 내가 무덤에 내려가는 자가 칠까 두려워하나이다. 아침에 나로 하여금 주의 인자한 말씀을 듣게 하소서 내가 주를 의뢰하니이다. 내가 다닐 길을 알게 하소서 내가 내 영혼을 주께 드리미니이다. 여호와여 나를 내 원수들에게서 건지소서 내가 주께 피하여 숨었나이다. 주는 나의 하나님이시니 나를 가르쳐 주의 뜻을 행하게 하소서 주의 영혼 선하시니 나를 공평한 땅에 인도하소서 여호와여 주의 이름을 위하여 나를 살리시고 주의 의로 내 영혼을 환란해서 끌어내소서 주의 인자하심으로 나의 영혼들을 끊으시고 내 영혼을 괴롭게 하는 자를 다 멸하소서 나는 주의 종인이다. 나의 영혼이 잠잠히 하나님만 바라며 나의 구원이 그에게서 나오는도다. 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요새시니 내가 크게 흔들리지 아니하리로다. 넘어지는 자는 담과 흔들리는 울타리같이 사람을 죽이려고 너희가 일제히 공격하기를 언제까지 하려느냐. 그들이 그를 그의 높은 자리에서 떨어뜨리기만 꾀하고 거짓을 즐겨하니 입으로는 축복이오 속으로는 저주로다. 나의 영혼아 잠잠히 하나님만 바라라. 무릇 나의 소망이 그로부터 나오는도다. 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요새시니 내가 흔들리지 아니하리로다. 나의 구원과 영광이 하나님께 있으미요 내 힘의 반석과 피난처도 하나님께 있도다. 백성들아 시시로 그를 의지하고 그의 앞에 마음을 도와라. 하나님은 우리의 피난처시로다. 아 슬프도다. 사람은 입김이며 인생도 속임수니 저울에 달면 그들은 입김보다 가벼울이다. 포악을 의지하지 말며 탈취한 것으로 허망하여지지 말며 재물이 들어도 거기에 마음을 두지 말지어다. 하나님이 한두 번 하신 말씀을 내가 들었나니 권능은 하나님께 속하였다 하셨도다. 주여 인자함은 주께 속하오니 주께서 각 사람의 해난대로 가보시니이다. 할렐루야 내 영혼아 여호와를 찬양하라. 나의 생전에 여호와를 찬양하며 나의 평생에 내 하나님을 찬송하리로다. 귀인들을 의지하지 말며 도울 힘이 없는 인생도 의지하지 말지니 그의 호흡이 끊어지면 흙으로 돌아가서 그날의 그의 생각이 소멸하리로다. 야곰의 하나님을 자기의 도움으로 삼으며 여호와 자기 하나님에게 자기의 소망을 두는 자는 복이 있도다. 여호와는 천지와 바다와 그 중에 만물을 지으시며 영혼이 진실함을 지키시며 억눌린 사람들을 위해 정의로 심판하시며 줄인자들에게 먹을 것을 주시는 이시루다. 여호와께서는 갇힌 자들에게 자유를 주시는도다. 여호와께서 맹인들의 눈을 여시며 여호와께서 비굴한 자들을 일으키시며 여호와께서 의인들을 사랑하시며 여호와께서 낙은애들을 보호하시며 고하와 과부를 붙드시고 악인들의 길은 굽게 하시는도다. 시오나 여호와는 영혼이 다스리시고 내 하나님은 대대로 통치하시려다. 할렐루야 내 영혼아 여호와를 송축하라. 여호와 나의 하나님이여 주는 심이 위대하시며 종기와 권위로 옷 입으셨나이다. 주께서 옷을 입은 것 같이 빛을 입히시며 하늘을 휘장같이 치시며 물에 자기 누각의 들뽀를 얹으시며 구름으로 자기 수레를 삼으시고 바람날개로 다니시며 바람을 자기 사신으로 삼으시고 불꽃으로 자기 사역자를 삼으시며 땅의 기초를 놓으사 영혼이 흔들리지 아니하게 하셨나이다. 옷으로 덮은 것 같이 주께서 땅을 깊은 바다로 덮으시며 물이 산들 위로 솟아올랐으나 주께서 굽지셨으니 물은 도망하며 주의 우레소리로 말미암아 빨리 가며 주께서 그들을 위하여 정하여 주신 곳으로 흘러갔고 산은 오르고 골짜기는 내려갔나이다. 주께서 물의 경계를 정하여 넘치지 못하게 하시며 다시 돌아와 땅을 덮지 못하게 하셨나이다. 여호와께서 샘을 골짜기에서 소산하게 하시고 산 사이에 흐르게 하사 각종 들짐승계에 마시게 하시니 들아기들도 해가라며 공중의 새들도 그 가이에서 깃들이며 나뭇가지 사이에서 지저귀도다. 그가 그의 누각에서부터 산에 물을 부어주시니니 주께서 하시는 일에 결실이 땅을 만족시켜 주는도다. 그가 가축을 위한 풀과 사람을 위한 채소를 자라게 하시며 땅에서 먹을 것이 나게 하셔서 사람의 마음을 기쁘게 하는 포도주와 사람의 얼굴을 윤택하게 하는 기름과 사람의 마음을 힘있게 하는 양식을 주셨도다. 여호와의 나무에는 물이 흡족하며 곧 그가 심으신 레바논 백향목들이로다. 새들이 그 속에 깃들이며 학은 잔나무로 집을 삶는도다. 높은 산들은 산을 위하며 바에는 너구리의 피난처로다. 여호와께서 달로 절기를 정하시며 해는 그 지는 때를 알도다. 주께서 흑암을 지어 밤이 되게 하시니 살림의 모든 짐승이 기어나오나이다. 젊은 사자들은 그들이 먹이를 쫓아 부르지며 그들이 먹이를 하나님께 구하다가 해가 돋으면 물러가서 그들의 굴 속에 눕고 사람은 나와서 일하며 저녁까지 수고하는도다. 여호와여 주께서 하신 일이 어찌 그리 많은지요. 주께서 지혜로 그들을 다 지으셨으니 주께서 지으신 것들이 땅에 가득하나이다. 거기에는 크고 넓은 바다가 있고 그 속에는 생물 곧 크고 작은 동물들이 무수하나이다. 그곳에는 배들이 다니며 주께서 지으신 리워야단이 그 속에서 노나이다. 이것들은 다 주께서 때를 따라 먹을 것을 주시기를 바라나이다. 주께서 주신 즉 그들이 받으며 주께서 손을 펴신 즉 그들이 좋은 것으로 만족하다가 주께서 낮을 숨기신 즉 그들이 떨고 주께서 그들이 호흡을 거두신 즉 그들은 죽어 먼지로 돌아가나이다. 주의 영을 보내어 그들을 창조하사 지면을 새롭게 하시나이다. 여호와의 영광이 영원히 계속할지며 여호와는 자신께서 행하시는 일들로 말미암아 즐거워 하시려다. 그가 땅을 보신 즉 땅이 진동하며 산들을 만지신 즉 연기가 나는도다. 내가 평생토록 여호와께 노래하며 내가 살아있는 동안 내 하나님을 찬양하리로다. 나의 기도를 기쁘게 여기시기를 바라나니 나는 여호와로 말미암아 즐거워 하리로다. 죄인들을 땅에서 소말하시며 악인들을 다시 잊지 못하게 하시리로다. 내 영혼아 여호와를 송축하라. 할렐루야. 여호와께서 내 음성과 내 강구를 들으시며 내가 그를 사랑하는도다. 그의 귀를 내게 기울이셨으므로 내가 평생에 기도하리로다. 사망의 줄이 나를 두르고 수울의 고통이 내게 이르므로 내가 환란과 슬픔을 만났을 때에 내가 여호와의 이름으로 기도하기를 여호와여 죽게 구하오니 내 영혼을 건지소서 하였도다. 여호와는 은혜로우시며 의의로우시며 우리 하나님은 국률이 많으시도다. 여호와께서는 순진한 자를 지키시나니 내가 어려울 때에 나를 구원하셨도다. 내 영혼아 내 평안함으로 돌아갈 주야다. 여호와께서 너를 후대하시미로다. 주께서는 내 영혼을 사망해서 내 눈을 눈물해서 내 발을 넘어지면서 건디셨나이다. 내가 내 생명이 있는 땅에서 여호와 앞에 행하리로다. 내가 크게 고통을 당하였다고 말할 때에도 나는 믿었도다. 내가 놀라서 이르기를 모든 사람이 거짓말쟁이라 하였도다. 내게 주신 모든 은혜를 내가 여호와께 무엇으로 보답할까? 내가 구원의 잔을 들고 여호와의 이름을 부르며 여호와의 모든 백성 앞에서 나는 나의 소원을 여호와께 갚으리로다. 그의 경건한 자들의 죽음은 여호와께서 보시기에 귀중한 것이로다. 여호와여 나는 진실로 주의 종이요 주의 여종의 아들 곧 주의 종이라 주께서 나의 결박을 푸셨나이다. 내가 주께 감사제를 드리고 여호와의 이름을 부르리이다. 내가 여호와께 소원한 것을 그의 모든 백성이 보는 앞에서 내가 지키려다. 예루살렘아 내 한가운데서 곧 여호와의 성전 들에서 지키려다. 할렐루야 내 영혼아 여호와를 성축하라. 여호와 나의 하나님이여 주는 심이 위대하시며 존귀와 권위로 옷 입으셨나이다. 주께서 옷을 입은 것 같이 빛을 입으시며 하늘을 휘장같이 치시며 물에 자기 누각의 들뽀를 얹으시며 구름으로 자기 수레를 삼으시고 바람날개로 다니시며 바람을 자기 사신으로 삼으시고 불꽃으로 자기 사역지를 삼으시며 땅에 기초를 놓으사 영혼이 흔들리지 아니하게 하셨나이다. 옷으로 덮은 것 같이 주께서 땅을 깊은 바다로 덮으시며 물이 산들 위로 솟아올랐으나 주께서 꾸지지시니 물은 도망하여 주의 우레소리로 말미암아 빨리 가며 주께서 그들을 위하여 정하여 주신 곳으로 흘러갔고 산은 오르고 골짜기는 내려갔나이다. 주께서 물의 경계를 정하여 넘치지 못하게 하시며 다시 돌아와 땅을 덮지 못하게 하셨나이다. 여호와께서 샘을 골짜기에서 소산하게 하시고 산 사이에 흐르게 하사 각종 들짐승에게 마시게 하시니 들라기도 해가 나며 공중의 새들도 그 하에서 깃들이며 나뭇가지 사이에서 지저귀는 도다. 할렐루야! 내 영혼아 여호를 찬양하라. 나의 생전에 여호를 찬양하며 나의 평생에 내 하나님을 찬송하리로다. 귀인들을 의지하지 말며 도울 힘이 없는 인생도 의지하지 말지니 그의 호흡이 끊어지면 흙으로 돌아가서 그날의 그의 생각이 소멸하리로다. 야곰의 하나님을 자기의 도움으로 삼으며 여호와 자기 하나님에게 자기의 소망을 두는 자는 복이 있도다. 여호와는 천지와 바다와 그 중에 만물을 지우시며 영혼이 진실함을 지키시며 옥눌린 사람들을 위해 정의로 심판하시며 주린 자들에게 먹을 것을 주시는 이시로다. 여호와께서는 갇힌 자에게 자유를 주시는도다. 여호와께서 맹인들의 눈을 여시며 여호와께서 비굴한 자들을 일으키시며 여호와께서 의인들을 사랑하시며 여호와께서 낙은애들을 보호하시며 고아와 과부를 붙드시고 악인들의 길은 굽게 하시는도다. 시오나 여호와는 영혼이 다스리시고 내 하나님은 대대로 통치하리로다. 할렐루야 홀로 기이한 일들을 행하시는 여호와 하나님 곧 이스라엘의 하나님을 찬송하며 그 영화로운 이름을 영혼이 찬송할지어다. 온 땅에 그의 영광이 충만할지어다. 아멘 아멘 내가 여호와의 인자심을 영혼이 노래하며 주의 성실하심을 내 입으로 대대해 알게 하리이다. 내가 말하기를 인자심을 영혼이 세우시며 주의 성실하심을 하늘에서 견고히 하시리라 하였나이다. 주께서 이르시되 나는 내가 택한 자와 언약을 맺으며 내 종 다위세계에 맹세하기를 내가 내 자손을 영혼이 견고히 하며 내 왕인을 대대해 세우리라 하셨나이다. 셀라 여호와여 주의 기이한 일을 하늘이 찬양할 것이오 주의 성실도 거룩한 자들의 모임 가운데서 찬양하리이다. 무릇 구름 위에서 능히 여호와와 비교할 자 누구이며 신들 중에서 여호와와 같은 자 누구리이까 하나님은 거룩한 자의 모임 가운데서 매우 무서워할 이시오며 둘러있는 모든 자 위에 더욱 두려워할 이시이다. 여호와 만군의 하나님이여 주와 같이 능력 있는 이가 누구리이까 여호와여 주의 성실하심이 주를 둘렀나이다. 주께서 바다의 파도를 다스리시며 그 파도가 일어날 때에 잔잔하게 하시나이다. 주께서 라합을 죽임당한 자같이 깨뜨리시고 주의 원수를 주의 능력의 발로 흩으셨나이다. 하늘이 주의 것이오 땅도 주의 것이라 세계와 그 중에 충만한 것을 주께서 건설하셨나이다. 남북을 주께서 창조하였으니 다볼과 헤르몬이 주의 이름으로 말미암아 즐거워하나이다. 주의 팔에 능력이 있사오며 주의 손은 강하고 주의 오른손은 높이 들리우셨나이다. 의의와 공의가 주의 보좌의 기초라 인자함과 진실함이 주 앞에 있나이다. 즐겁게 소리칠 줄 아는 백성은 복이 있나니 여호와여 그들이 주의 얼굴빛 안에서 단이로다. 그들은 종일 주의 이름 때문에 기뻐하며 주의 공의로 말미암아 높아지오니 주는 그들의 힘의 영광이십니다. 우리의 뿌리 주의 은총으로 높아지리오니 우리의 방패는 여호와께 속하였고 우리의 왕은 이스라엘의 거룩한 이에게 속하였기 때문이다. 그때 주께서 환상 중에 주의 성도들에게 말씀하여 이르시기를 내가 능력 있는 용사에게 돕는 힘을 더하며 백성 중에서 택한 받은 자를 높였을 때 내가 내 종 다윗을 찾아내어 나의 거룩한 기름을 그에게 부었도다. 내 손이 그와 함께하여 견고하게 하고 내 팔이 그를 힘이 있게 하리로다. 원수가 그에게서 강탈하지 못하며 악한 자가 그를 곤고하게 못하리로다. 내가 그의 앞에서 그 대적들을 박멸하며 그를 미워하는 자들을 치려니와 나의 성실함과 인자함이 그와 함께하리니 내 이름으로 말미암아 그의 뿌리 높아지로다. 내가 또 그의 손을 바다 위에 놓으며 오른손을 강들 위에 놓으리니 내가 부르기를 주는 나의 아버지이시오 나의 하나님이시오 나의 구원의 바위시라 하리로다. 내가 또 그를 장자로 삼고 세상 왕들에게 지존자가 되게 하며 그를 위하여 나의 인자함을 영원히 지키고 그와 맺은 나의 언약을 굳게 세우며 또 그의 후손을 영구하게 하여 그의 왕일을 하늘의 날과 같게 하리로다. 만일 그의 자손이 내 법을 버리며 내 규례대로 행하지 아니하며 내 윤례를 깨뜨리며 내 계명을 지키지 아니하며 내가 회초리로 그들의 죄를 다스리며 채찍으로 그들의 죄악을 벌하리두다. 그러나 나의 인자함을 그에게서 다 거두지는 아니하며 나의 성실함도 패하지 아니하며 내 언약을 깨뜨리지 아니하고 내 입술에서 낸 것은 변하지 아니하리로다. 내가 나의 거룩함으로 한 번 맹세하였은 즉 다윗에게 거짓말을 하지 아니할 것이라. 그의 후손이 장구하고 그의 왕인은 해같이 내 앞에 항상 있으며 또 궁창의 확실한 증인인 달같이 영혼이 견고하게 되리라 하셨도다. 셀라. 그러나 주께서 주의 기름 부은 자들에게 노하사 물리치셔서 버리셨으며 주의 종의 언약을 미워하사 그의 관을 땅에 던져 욕되게 하셨으며 그의 모든 울타리를 파괴하시며 그 요새를 무너뜨렸으므로 길로 지나가는 자들에게 다 탈취를 당하며 그의 이웃에게 욕을 당하나이다. 주께서 그들의 대적에 오른손을 높이시고 그들의 모든 원수들은 기쁘게 하셨으나 그의 칼날은 둔하게 하사 그가 전장에서 더 이상 버티지 못하게 하셨으며 그의 영광을 그치게 하시고 그의 왕위를 땅에 엎으셨으며 그의 젊은 날들을 짧게 하시고 그를 수치로 덮으셨나이다. 셀라. 여호와여 언제까지 나이까 스스로 영혼이 승비리이까 주의 너가 언제까지 불붙듯 하시겠나이까 나의 때가 얼마나 짧은지 기억하소서 주께서 모든 사람을 어찌 그리 허무하게 창조하셨는지요 누가 살아서 죽음을 보지 아니하고 자기의 영혼을 시올권세에서 건지리이까 주여 주의 성실하심으로 다윗에게 맹세하신 그전의 인자심이 어디 있나이까 주는 주의 종들이 받은 비방을 기억하소서 많은 민족의 비방이 내 품에 있사오니 여호와여 이 비방은 주의 원수들이 주의 기름 부은 자들의 행동을 비방한 것이로다 여호와를 영혼이 찬송할 지어다 아멘 아멘 내 마음이 좋은 말로 왕을 위하여 지은 것을 말하니니 내 혀는 글숨시가 뛰어난 서귀관의 붓꽃과 같도다 왕은 사람들보다 아름다워 은혜를 입술에 먹음으로 그러므로 하나님이 왕에게 영혼이 복을 주시도다 용사여 칼을 허리에 차고 왕의 영화와 위엄을 입으소서 왕은 진리와 온유와 공의를 위하여 왕의 위엄을 세우시고 병거에 오르소서 왕의 오른손이 왕에게 놀라운 일을 가르치리이다 왕의 화살은 날카로워 왕의 원수의 염통을 뜨르니 만민이 왕의 앞에 엎드려 지는도다 하나님이여 주의 보자는 영혼하며 주의 나라의 균은 공평한 균이이다 왕은 정의를 사랑하고 악을 미워하시니 그로보로 하나님 곧 왕의 하나님이 즐거운 기름을 왕에게 부어 왕의 동료보다 뛰어나게 하셨나이다 왕의 모든 옷은 몰략과 침향과 육개의 향기가 있으며 징 아군에서 나오는 현악은 왕을 즐겁게 하도다 왕이 가까이 하는 여인들 중에 왕들의 딸이 있으며 왕후는 오비레금으로 꾸미고 왕의 오른쪽에 소도다 딸이여 듣고 보고 귀를 기울일지어다 내 백성과 내 아버지의 집을 잊어버리질지어다 그리하면 왕이 내 아름다움을 사모하실지라 그는 내 주인이시니 너는 그를 경배할지어다 두루의 딸은 예물을 드리고 백성 중 부한자도 내 얼굴 보기를 원하리로다 왕의 딸은 궁중에서 모든 영화를 누리니 그의 옷은 금으로 수놓았도다 수놓은 옷을 입은 그는 왕께로 인도함을 받으며 시종하는 친구 처녀들도 왕께로 이끌려 갈 것이라 그들은 기쁨과 즐거움으로 인도함을 받고 왕궁에 들어가리로다 왕의 아들들은 왕의 조상들을 계승할 것이라 왕이 그들로 온 세계의 궁랑을 사모르르다 내가 왕의 이름을 만세해 기억하게 하리니 그러므로 만민이 왕을 영원히 찬송하리로다 이때에 모세와 이스라엘 자손이 이 노래로 여우와께 노래하니 일러스대 내가 여우와를 찬송하리니 그는 높고 영화로우시며 말과 그 단자를 바다에 던지셨으미로다 여우와는 나의 힘이요 노래이시요 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이요 내 아버지 하나님이시니 내가 그를 높이로다 여우와는 용사시니 여우와는 그의 이름이시로다 그가 바로의 병거와 그의 군대를 바다에 던지시니 최고의 지휘관들이 홍해에 잠겼고 깊은 물이 그들을 덮으니 그들이 돌처럼 깊음 속에 가라앉았도다 여우와요 주의 오른손의 권능으로 영광을 나타내시이다 여우와요 주의 오른손이 원수를 부수시이다 주께서 주의 큰 위험으로 주를 거스리는 자를 엎으시네이다 주께서 진노를 바라시니 그 진노가 그들을 지푸라기 같이 사르니이다 주의 곶김에 물이 쌓이되 파도가 언덕같이 일어서고 큰 물이 바다 가운데 엉기나이다 원수가 말하기를 내가 뒤쫓아 따라잡아 탈취물을 나누라 내가 그들로 말미암아 내 욕망을 채우리라 내가 내 칼을 빼리니 내 손이 그들을 멸하리라 하였으나 주께서 바람을 일으키심에 바다가 그들을 덮으니 그들이 거센 물에 납같이 잠겼나이다 여우와요 신중의 주와 같은 자가 누구일까 주와 같은 거룩함으로 영광스러우며 찬송할 만한 위험이 있으며 기이한 일을 행하는 자가 누구일까 주께서 오른손을 드신 즉 땅이 그들을 삼켰나이다 주의 인자심으로 주께서 구속하신 백성을 인도하시되 주의 힘으로 그들을 주의 거룩한 처소에 들어가게 하시나이다 여러 나라가 듣고 떨며 불레셋 주민이 두려움에 잡히며 애돔 두령들이 놀랍고 모합 영웅이 떨리며 잡히며 가난한 주민이 다 낙담하나이다 놀람과 두려움이 그들에게 임하며 주의 팔이 크므로 그들이 들같이 침묵하였사오니 여우와요 주의 백성이 통과하기까지 곧 주께서 사신 백성이 통과하기까지였나이다 주께서 백성을 인도하사 그들을 주의 기업의 산에 심으시리이다 여우와요 이는 주의 처손을 삼으시려고 예비하신 것이라 주여 이것이 주의 손으로 세우신 성소로이다 여우와께서 영혼무궁하도록 다스리시도다 하였도다 바루의 말과 병고와 마병이 함께 바다에 들어가며 여우와께서 바닷물을 그들 위에 되돌려 흐르게 하셨으나 이스라엘 자손은 바다 가운데서 마른 땅으로 지나간지라 아론의 노이 선지자 미리암이 손에 소고를 잡음에 모든 여인도 그를 따라 나오며 소고를 잡고 춤을 추르니 미리암이 그들에게 화답하여 이르되 너희는 여우와를 찬송하라 그는 높고 영화로우시며 말과 그 탄자를 바다에 던지셨으미로다 하였다다 하늘이여 귀를 기울이니 내가 말하리리 땅은 내 입의 말을 들을지어다 내 교우는 비처럼 내리고 내 말은 이슬처럼 맺히나니 연한 풀 위에 가는 비 같고 채소 위에 단비 같도다 내가 여우와의 이름을 전파하리니 너희는 우리 하나님께 위험을 돌릴지어다 그는 반석이시니 그가 하신 일이 완전하고 그의 모든 길이 정의롭고 진실하고 거짓이 없으신 하나님이시고 공의로우시고 바르시도다 그들이 여우와를 향하여 악을 행하니 하나님의 자녀가 아니오 흠이 있고 삐뚤어진 세대로다 어리석고 지혜 없는 백성들아 여우와께 이같이 보답하느냐 그는 내 아버지이시오 너를 지으시니가 아니시냐 그가 너를 만드시고 너를 세우셨도다 옛날을 기억하라 역대의 연대를 생각하라 내 아버지에게 물으라 그가 내게 설명할 것이오 내 어른들에게 물으라 그들이 내게 말하리로다 지극히 높으신 자가 민족들에게 기업을 주실 때에 인종을 나누실 때에 이스라엘 자손의 수요대로 백성들의 경계를 정하셨도다 여우와의 분깃은 자기 백성이라 야곱은 그가 택하신 기업이로다 여우와께서 그를 황무지에서 짐승이 부르짖는 광야에서 만나시고 호의하시며 보호하시며 자기의 눈동자 같이 지키셨도다 마치 독수리가 자기의 보금자리를 어지럽게 하며 자기 새끼 위에 너풀거리며 그의 날개를 펴서 새끼를 받으며 그의 날개 위에 그것을 엎는 것 같이 여우와께서 홀로 그를 인도하셨고 그와 함께 한 다른 신이 없었다 여우와께서 그가 땅의 높은 것을 타고 다니게 하시며 밭의 소산을 먹게 하시며 반석에서 꿀을 굵은 반석에서 기름을 빨게 하시며 소의 옹긴 젖과 양의 젖과 어린 양의 기름과 바산에서 난 숫양과 염소와 지극히 아름다운 미를 먹으시며 또 포도집의 붉은 술을 마시게 하셨도다 그런데 여수르니 기름짐에 발로 찼도다 내가 살찌고 비대하고 윤택하며 자기를 지으신 하나님을 버리고 자기를 구원하신 반석을 없인 여겼도다 그들이 다른 신으로 그의 질투를 일으키며 가증한 것으로 그의 진노를 격발하였도다 그들은 하나님께 제사하지 아니하고 귀신들에게 하였으니 곧 그들이 알지 못하던 신들 글래에 들어온 새로운 신들 너희의 조상들이 두려워하지 아니었던 것이로다 너를 낳은 반석을 내가 상관하지 아니하고 너를 내신 하나님을 내가 잊었도다 그러므로 여호와께서 보시고 미워하셨으니 그 자녀가 그를 격노하게 한 까닭이로다 그가 말씀하시기를 내가 내 얼굴을 그들에게 숨겨 그들의 종말이 어떠함을 보리니 그들은 심히 패혁한 세대여 진실이 없는 자녀이미로다 그들이 하나님이 아닌 것으로 내 질투를 일으키며 허무한 것으로 내 진노를 일으켰으니 나도 백성이 아닌 자로 그들에게 시기가 나게 하며 어리석은 민족으로 그들의 분노를 일으키로다 그러므로 내 분노의 불이 일어나서 수월의 깊은 곳까지 불사르며 땅과 그의 소산을 삼키며 산들의 터도 불타게 하는도다 내가 재앙을 그들 위해 쌓으며 내 화살이 닿을 때까지 그들을 쏘리로다 그들이 주림으로 세약하며 불같은 더위와 독한 질병을 삼킬 것이라 내가 들짐승의 이와 티끌에 기는 것이 독을 그들에게 보내려다 밖으로는 가래 방 안에서는 놀람에 멸망하리니 젊은 남자도 처녀도 백발도인과 함께 젖먹는 아이까지 그러하리로다 내가 그들을 흩어서 사람들 사이에서 그들에 대한 기억이 끊어지게 하리라 하였으나 혹시 내가 원수를 자극하여 그들이 원수가 잘못 생각할까 걱정하였으니 원수들이 말하기를 우리의 수단이 높으며 여우와가 이 모든 것을 행함이 아니라 할까 염려합니다 그들은 모략이 없는 민족이라 그들 중에 분별력이 없도다 만일 그들이 지혜가 있어 이것을 깨달았으면 자기들의 종말을 분별하였으리라 그들의 반석이 그들을 팔지 아니하였고 여우와께서 그들을 내어주지 아니하였다라면 어찌 하나가 천을 쫓으며 둘이 만을 도망하게 하였으리요 진실로 그들의 반석이 우리의 반석과 같지 아니하나니 우리의 원수들이 스스로 판단하도다 이는 그들의 포도나무 소돔의 포도나무요 고모라의 밭의 소산이라 그들의 포도는 독이 쓴 포도이니 그 송이는 쓰며 그들의 포도주는 뱀의 독이요 독사의 맹독이라 이것이 내게 쌓고 있고 내 곳간에 봉하여 있지 아니한가 그들이 실족할 그때에 내가 보복하리라 그들의 환난 날 가까우니 그들에게 닥칠 그 일이 속히 어리로다 참으로 여우와께서 자기 백성을 판단하시고 그 종두를 불쌍히 여기시리니 곧 그들의 무력함과 갇힌 자나 노인자가 없음을 보시는 때로다 또한 그가 말씀하시기를 그들의 신이 어디 있으며 그들이 피하던 반석이 어디 있느냐 그들의 재물의 기름을 먹고 그들의 전제의 재물인 포도주를 마시던 자들이 일어나 너희를 돕게 하고 너희를 위해 피난차가 되게 하라 이제는 나 곧 내가 그이인 줄 알라 나 외에는 신이 없도다 나는 죽이기도 하며 살리기도 하며 상하게도 하며 낫게도 하리니 내 손에서 능히 빼앗을 자가 없도다 이는 내가 하늘을 향하여 내 손을 들고 말하기를 내가 영원히 살리라 하였노라 내가 내 번쩍 잃은 칼을 갈며 내 손이 정의를 붙들고 내 대적들에게 복수하며 나를 미워하는 자들에게 보응할 것이라 내 화살이 피에 취하게 하고 내 칼이 그 고기를 삼키게 하리니 곧 피살자와 포르덴자의 피호 대적의 우두머리의 머리로다 너희의 민족도라 주의 백성과 즐거워하라 주께서 그 종들의 피를 갚으사 그 대적들에게 복수하시고 자기 땅과 자기 백성을 위하여 속죄하시려다 모세와 누네 아들 호세아가 와서 이 노래의 모든 말씀을 백성들에게 말하여 들리니라 또 내가 보니 보라 어린 양이 시온산에 섰고 그와 함께한 십사만 사천이 서 있는데 그들의 이마에는 어린 양의 이름과 그 아버지의 이름을 쓴 것이 있더라 내가 하늘에서 나는 소리를 들으니 많은 물소리와 같고 큰 우레소리와 같은데 내가 들은 소리는 검은고 같았더라 그들이 보좌 앞에 내 생물과 장로들 앞에서 새 노래를 부르니 땅에서 속량암을 받은 십사만 사천밖에는 능히 이 노래를 배울 자가 없더라 이 사람들은 여자와 더불어 더럽히지 아니하고 숭결한 자라 어린 양이 어디로 인도하든지 따라가는 자며 사람 가운데서 속량암을 받아 처음 익은 열매로 하나님과 어린 양에게 속한 자들이니 그 입에 거짓말이 없고 흠이 없는 자들이더라 또 보니 다른 천사가 공중에 날아가는 땅에 거주하는 자들 곧 모든 민족과 종족과 방원과 백성에게 전할 영원한 복음을 가졌다라 그가 큰 음성으로 이르되 하나님을 두려워하며 그에게 영광을 돌리라 이는 그의 심판의 시간이 이르렀음이니 하늘과 땅과 바다와 물들의 근원을 만드신 이를 경배하라 하더라 또 다른 천사 곧 둘째가 그 뒤를 따라 말하되 무너졌도다 무너졌도다 큰 성 바벨론이요 모든 나라에게 그의 음행으로 말미암아 진노의 포도주를 먹이던 자로다 하더라 또 다른 천사 곧 셋째가 그 뒤를 따라 큰 음성으로 이르되 만일 누구든지 짐승이 그의 우상에게 경배하고 이마에나 손에 표를 받으면 그도 하나님의 진노의 포도주를 마시리니 그 진노의 잔에 섞인 것이 없이 부은 포도주라 거룩한 천사들 앞과 어린 앞에서 물과 유황으로 고난을 받으리니 그 고난의 연기가 새새토록 올라가리로다 짐승과 그의 우상에게 경배하고 그의 이름표를 받는 자는 누구든지 밤낮 쉼을 얻지 못하리라 하더라 성도들의 인내가 여기 있나니 그들은 하나님의 계명과 예수에 대한 믿음을 지키는 자니라 또 내가 들으니 하늘에서 음성이 나서 이르되 기록하라 지금 이후로 주 안에서 죽는 자들은 복이 또다 하시메 성령이 이르시되 그러하다 그들이 수구를 그치고 시리니 이는 그들의 행한 일이 따름이라 하시더라 여우와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 대적으로 말미암아 어린아이들과 점목이들의 입으로 권능을 세우시며 이는 원수들과 보복자들을 잠잠하게 하려 하시미니다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어 두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 그를 하나님보다 조금 못하게 하시고 영화와 종기로 관을 씌우셨나이다 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 곧 모든 소와 양과 들짐승이며 공중의 새와 바다의 물고기와 바닷길에 다니는 것이니이다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 나의 영혼아 잠잠히 하나님만 바라며 나의 구원이 그에게서 나오는 도다 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요새이시니 내가 크게 흔들리지 아니하리로다 넘어지는 담과 흔들리는 울타리 같이 사람을 죽이려고 너희가 일제히 공격하기를 언제까지 하려느냐 그들이 그를 그의 높은 자리에서 떨어뜨리기만 꾀하고 거짓을 즐겨하니 입으로는 축복이요 속으로는 저주로다 나의 영혼아 잠잠히 하나님만 바라라 무릇 나의 소망이 그로부터 나오는 도다 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요새이시니 내가 흔들리지 아니하리로다 나의 구원과 영광이 하나님께 있으며 내 힘의 반석과 피난처도 하나님께 있도다 백성들아 시시로 그를 의지하고 그의 앞에 마음을 도하라 하나님은 우리의 피난처 시루다 아 슬프도다 사람은 입김이며 인생도 속임수니 저울에 달면 그들의 입김보다 가벼우리루다 포악을 의지하지 말며 탈취한 것으로 험하여지지 말며 재물이 늘어도 거기에 마음을 두지 말지어다 하나님이 한두 번 하신 말씀을 내가 들었나니 권능은 하나님께 속하였도다 하셨도다 주여 인자함은 주께 속하오니 주께서 각 사람이 행한 대로 가보십니다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸오니 나를 부끄럽지 않게 하시고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 가닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리이나 여호와여 주의 궁유라심과 인자심이 영혼부터 있었사오니 주여 이것들을 기억하옵소서 여호와여 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시나니 그러므로 그의 도로 죄인들을 교훈하시리수다 온유한자를 정의로 지도하시며 온유한자에게 그의 도를 가르치시로다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리로다 여호와여 나의 죄악이 크오니 주의 이름으로 말미암아 사하소서 여호와를 경위하는 자 누구뇨 그가 택할 길을 그에게 가르치시리도다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리로다 여호와의 친밀하심이 그를 경위하는 자들에게 있으며 그의 언약을 그들에게 보이시리도다 내 눈이 항상 여호와를 바라보믄 내 발을 그물에서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서 나의 권고와 환란을 보시고 내 모든 죄를 사하소서 내 원수를 고소서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 죽게 피하오니 수치를 당하지 않게 하소서 내가 주를 바라보니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 너희 의인들아 여호와를 즐거워하라 찬송은 정직한 자들이 마땅히 할파로다 수금으로 여호와께 감사하고 열 줄 비파로 찬송할지어다 새 노래로 그를 노래하며 즐거운 소리로 아름답게 연주할지어다 여호와의 말씀은 정직하며 그가 행하시는 일은 다 진실하시도다 그의 공의와 정의를 사랑하시며 세상에는 여호와의 인자심이 충만하도다 여호와의 말씀으로 하늘이 지음이 되었으며 그 만상을 그의 입기운으로 이루셨도다 그가 바닷물을 모아 무더기같이 싸우시며 깊은 물을 곳간에 두시도다 온 땅은 여호와를 두려워하며 세상의 모든 거민들은 그를 경외할지어다 그가 그가 말씀하심에 이루어졌으며 명령하심에 견고히 서도다 여호와의 나라들의 계획을 패하시며 민족들의 사상을 무효하게 하시도다 여호와의 계획은 영원히 서고 그의 생각은 대대에 이르리로다 여호와를 자기 하나님으로 삼은 나라 곧 하나님의 기업으로 선택된 백성은 복이 도다 여호와께서 하늘에서 구버버사 모든 인생을 살피시며 곧 그가 거하시는 곳에서 세상의 모든 거민들을 구버 살피시는 도다 그는 그들이 모든 마음을 지으시며 그들이 하는 일을 구버 살피시는 이로다 많은 군대로 구원 얻은 왕이 없으며 용사가 힘이 세워도 스스로 구원하지 못하는 도다 구원하는 데에 군만은 헛되며 군대가 많다여도 능히 구하지 못하는 도다 여호와는 그를 경외하는 자 곧 그의 인자심을 바라는 자를 살피사 그들의 영혼을 사망해서 건지시며 그들이 굶지를 때에 그들을 살리시는 도다 우리 영혼이 여호와를 바라미어 그는 우리의 도움과 방패시로다 우리 마음이 그를 즐거워하미어 우리가 그의 성호를 의지하였기 때문이로다 여호와여 우리가 죽게 바라는 대로 주의 인자심을 우리에게 베푸소서 내가 여호와를 항상 송축하미어 내 입술로 항상 주를 찬양하리이다 내 영혼이 여호와를 자랑하리니 권고한 자들이 이를 듣고 기뻐하리로다 나와 함께 여호와를 광대하시도다 하며 함께 그의 이름을 높이세 내가 여호와께 간고하며 내게 응답하시고 내 모든 두려움에서 나를 건지셨도다 그들이 주를 악마하고 광채를 내었으니 그들의 얼굴은 부끄럽지 아니하리로다 이 권고한 자가 부르지지매 여호와께서 들으시고 그의 모든 환란에서 구원하셨도다 여호와의 천사가 주를 경애하는 자를 둘러 진치고 그들을 건지시는 도다 너희는 여호와의 선하심을 맛보아 알지어다 그에게 피하는 자는 복이 있도다 너희 성도도라 여호와를 경애하라 그를 경애하는 자에게는 부족함이 없도다 젊은 사자는 궁핍하여 줄일지라도 여호와를 찾는 자는 모든 좋은 것에 부족함이 없으리로다 너희 자녀들아 와서 내 말을 들으라 내가 여호와를 경애하는 법을 너희에게 가르치시르다 생명을 사모하고 연수를 사랑하여 복받기를 원하는 사람이 누구냐 내 혀를 악에서 금하며 내 입술을 거짓말에서 금할지어다 악을 버리고 선을 행하며 화평을 찾아 딸을 지어다 여호와의 눈은 의인을 향하시고 그의 귀는 그들의 부르지름에 기울이시는 여호와의 얼굴은 악을 행하는 자를 향하사 그들의 자취를 땅에서 끊으려 하시는 도다 의인이 부르지름에 여호와께서 들으시고 그들의 모든 환란에서 건지 도다 여호와는 마음이 상한 자를 가까이 하시고 충심으로 통해하는 자를 구원하시는 도다 의인은 고난이 많으나 여호와께서 그의 모든 고난에서 건지시는 도다 그의 모든 뼈를 보호하시며 그 중에서 하나도 꺾이지 아니하도다 악이 악인을 죽일 것이라 의인을 미워하는 자는 벌을 받으리로다 여호와께서 그의 종들의 영혼을 속량하시나니 그에게 피하는 자는 다 벌을 받지 아니하리로다 하나님이여 사슴이 신의 물을 찾기에 갈급한 같이 내 영혼이 주를 찾기에 갈급하나이다 내 영혼이 하나님 곧 살아계시는 하나님을 갈망하나니 내가 어느 때에 나아가서 하나님의 얼굴을 배울까 사람들이 종일 내게 하는 말이 내 하나님이 어디 있느뇨 하오니 내 눈물이 주야로 내 음식이 되었도다 내가 전에 성의를 지키는 무리와 동행하며 기쁨과 감사의 소리를 내며 그들을 하나님의 집으로 인도하였더니 이제 이 일을 기억하고 내 마음이 상하는 도다 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내가 여전히 잔송하리로다 내 하나님이요 내 영혼이 내 속에서 낙심이 되므로 내가 요단 땅과 헤르몬과 미살선에서 주를 기억하나이다 주의 폭포 소리에 깊은 바다가 서로 부르며 주의 모든 파도와 물결이 나를 휩쓸었나이다 낮에는 여우아께서 그의 인자심을 베푸시고 밤에는 그의 찬송이 내게 있어 생명의 하나님께 기도하리로다 내 반석이신 하나님께 말하기를 어찌하여 나를 잊으셨나이까 내가 어찌하여 원수의 압재로 말미암아 슬프게 다니나이까 하리로다 내 뼈를 찌르는 칼같이 내 대적이 나를 비방하여 늘 내게 말하기를 내 하나님이 어디 있느냐 하도다 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 나는 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송 가리로다 하나님이요 주의 인자를 따라 내게 은혜를 베푸시며 주의 많은 궁위를 따라 내 죄악을 지워주소서 나의 죄악을 맑았게 씻으시며 나의 죄를 깨끗이 제하소서 무릇 나는 내 죄가 를 아오니 내 죄가 항상 내 앞에 있나이다 내가 주께만 범죄하여 주의 목전에 악을 행하였사오니 주께서 말씀하실 때에 의로우시다 하고 주께서 심판하실 순전하시다 하리이다 내가 죄악 중에서 출생하였으며 어머니가 죄 중에서 나를 인퇴하였나이다 보소서 주께서는 중심이 진실함을 원하시오니 내게 지혜를 은밀히 가르치시리이다 우술초로 나를 정결하게 하소서 내가 정하리이다 나의 죄를 씻어주소서 내가 눈보다 희리이다 내게 기쁘고 기쁜 소리를 들려주시사 주께서 꺾으신 뼈들도 즐거워하게 하소서 주의 얼굴을 내 죄에서 돌이키시고 내 모든 죄악을 지워주소서 하나님이여 내 속에 정한 마음을 창조하시고 내 안에 정직한 영을 새롭게 하소서 나를 주님 앞에서 쫓아내지 마시며 주의 성령을 내게서 거두지 마소서 주의 구원의 즐거움을 내게 회복시켜 주시고 자원하는 심령을 주사 나를 붙드소서 그리하면 내가 범죄자에게 주의 도를 가르치리니 죄인들이 죽게 돌아오리다 하나님이여 나의 구원의 하나님이여 피흘린 죄에서 나를 건지소서 내 혀가 주의 의의를 높이 노래하리이다 주여 내 입주를 열어주소서 내 입이 주를 찬송하며 전파하리이다 주께서는 제사를 기뻐하지 아니하시나니 그렇지 아니하면 내가 드렸을 것이라 주는 번제를 기뻐하지 아니하시나이다 하나님께서 구하시는 제사는 상한 심령이라 하나님이여 상하고 통해하는 마음을 주께서 멸시하지 아니하시리이다 주의 은택으로 시온의 선을 행하시고 예루살렘 성을 쌓으소서 그때의 주께서 의로운 제사와 번제와 온전한 번제를 기뻐하시리니 그때 그들이 수소를 주의 재단에 드리리이다 하나님이여 주는 나의 하나님이시라 내가 간절히 주를 찾되 물이 없어 마르고 황폐한 땅에서 내 영혼이 주를 갈망하며 내 육체가 주를 악무하나이다 내가 주의 권능과 영광을 보기 위하여 이와 같이 성수에서 주를 바라보았나이다 주의 인자심이 생명보다 나음으로 내 입술이 주를 찬양할 것이라 이러므로 나의 평생에 주를 송축하며 주의 이름으로 말미암아 나의 손을 들리이다 골수와 기름진 것 먹음과 같이 나의 영혼이 만족할 것이라 나의 입이 기쁜 입술로 주를 찬송하되 내가 나의 침상에서 주를 기억하며 새벽에 주의 말씀을 작은 소리로 웃지를 때에 하오리니 주는 나의 도움이 되셨습니다 내가 주의 날개 그늘에서 즐겁게 불일이다 나의 영혼이 주를 가까이 따로 오니 주의 오른손이 나를 붙드시거니와 나의 영혼을 찾아 멸하려 하는 그들은 땅 깊은 곳에 들어가며 가래 세력에 넘겨져 승량의 먹이가 되리이다 왕은 하나님을 즐거워하리니 죽게 맹세한 자마다 자랑할 것이라 거짓말하는 자의 입은 막히리로다 만군의 여호와여 주의 장막이 어찌 그리 사랑스러운지요 내 영혼이 여호와의 궁정을 사모하여 쇠약하며 내 마음과 육체가 살아계시는 하나님께 부르짖었나이다 나의 왕 나의 하나님 만군의 여호와여 주의 재단에서 참새도 제 집을 얻고 제비도 새끼들 보금자리를 얻었나이다 주의 집에 사는 자들은 복이 있나니 그들이 항상 주를 찬송하리이다 죽게 힘을 얻고 그 마음에 시온에 데려가 있는 자는 복이 있나이다 그들이 눈물 골짜기로 지나갈 때에 그곳에 많은 셈이 있을 것이며 이른비가 복을 채워 주시나이다 그들은 힘을 얻고 더더 나아가 시온에서 하나님 앞에 각기 나타나리이다 만군의 하나님 여호와여 내 기도를 들으소서 야곱의 하나님이여 귀를 기울이소서 우리 방패의 신 하나님이여 주께서 기름부신자의 얼굴을 살펴보 없소서 주의 궁정에서 한 날이 다른 곳의 첫날보다 나은즉 악인의 장막에 사는 것보다 내 하나님 성전 문지기로 있는 것이 좋사오니 여호와 하나님은 해요 방패시라 여호와께서 은혜와 영화를 주시며 정직하게 행하는 자에게 좋은 것을 아끼지 아니하실 것입니다 만군의 여호와여 죽게 의지하는 자는 복이 있나이다 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 송량하시고 인자와 궁힐로 간을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께서 공의로운 일을 행하시며 억압당하는 모든 자를 위하여 심판하시는도다 그의 행위를 모세에게 그의 행사를 이스라엘 사순에게 알리셨도다 여호와는 궁일이 많으시고 은혜로우시며 노하기를 더디하시고 인자심이 풍부하시도다 자주 경책하지 아니하시며 너를 영혼이 품지 아니하시리로다 우리의 죄를 따라 우리를 처벌하지 아니하시며 우리의 죄악을 따라 우리에게 그대로 값지는 아니하셨으니 이는 하늘이 땅에서 높음같이 그를 경위하는 자에게 그의 그의 인자심이 크심이로다 동의 동의 서에게서 먼 것같이 우리의 죄가를 우리에게서 멀리 옮기셨으며 아버지가 지식을 궁일이 여긴 것같이 여호와께서는 자기를 경위하는 자를 궁일이 여기시나니 이는 그가 우리의 채찌를 아시며 우리가 단지 먼지일 뿜을 기억하시미로다 인생은 그날이 풀과 같으며 그 영화가 들의 꽃과 같도다 그것은 바람이 지나가면 없어지나니 그 있던 자리도 다시 알지 못하거니와 여호와의 인자심은 자기를 경위하는 자에게 영원부터 영원까지 이르며 그의 의인은 자순에게 자순에게 이르리니 곧 그의 언약을 지키고 그의 법도를 기억하여 행하는 자에게로다 여호와께서 그의 보자를 하늘에 세우시고 그의 왕권으로 마녀를 다스리시도다 능력이 있어 여호와의 말씀을 행하여 그의 말씀의 소리를 듣는 여호와의 천사들이여 여호와를 송축하라 그에게 소중 돌며 그의 뜻을 행하는 모든 청군이여 여호와를 송축하라 여호와의 지의심을 받고 그가 다세시는 모든 것에 있는 너이여 여호와를 송축하라 내 영혼아 여호와를 송축하라 여호와여 내 기도를 들으시며 내 간구에 기를 기울이시고 주의 진실과 의로 내게 응답하소서 주의 종에게 심판을 행하지 마소서 주의 눈앞에는 의로운 인생이 하나도 없나이다 원수가 내 영혼을 빗박하며 내 생명을 땅에 엎어서 나로 죽은지 오렌자같이 나를 암흑 속에 두었나이다 그러므로 내 심령이 속에서 상하며 내 마음이 내 속에서 참담하니이다 내가 옛날을 기억하고 주의 모든 행하신 것을 읍줄이며 주의 손이 행하는 일을 생각하고 주를 향하여 내 손을 펴고 내 영혼이 마른 땅같이 주를 사모하나이다 여호와여 속히 내게 응답하소서 내 영이 피곤하나이다 주의 얼굴을 내게서 숨기지 마소서 내가 무덤에 내려가는 자같일까 두려워하나이다 아침에 나로 하여금 주의 인자한 말씀을 듣게 하소서 내가 주를 의뢰하미이다 내가 다닐 길을 알게 하소서 내가 내 영혼을 죽게 드리미니다 여호와여 나를 내 원수들에게서 건지소서 내가 죽게 피하여 숨었나이다 주는 주의 뜻을 행하게 하소서 주의 영혼 선하시니 나를 공평한 땅에 인도하소서 여호와여 주의 이름을 위하여 나를 살리시고 주의 의로 내 영혼을 환란해서 끌어내소서 주의 인자하심으로 나의 영혼들을 끊으시고 내 영혼을 괴롭게 하는 자를 다 멸하소서 나는 주의 종인이다 나의 영혼이 잠잠히 하나님만 바람이요 나의 구원이 그에게서 나오는도다 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요새시니 내가 크게 흔들리지 아니하리로다 넘어지는 자는 담과 흔들리는 울타리같이 사람을 죽이려고 너희가 일제히 공격하기를 언제까지 하려느냐 그들이 그를 그의 높은 자리에서 떨어뜨리기만 꾀하고 거짓을 즐겨하니 입으로는 축복이요 속으로는 저주로다 나의 영혼아 잠잠히 하나님만 바라라 무릇 나의 소망이 그로부터 나오는도다 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요새시니 내가 흔들리지 아니하리로다 나의 구원과 영광이 하나님께 있으며 내 힘의 반석과 피난처도 하나님께 있도다 백성들아 시시로 그를 의지하고 그의 앞에 마음을 도하라 하나님은 우리의 피난처 시루다 아 슬퍼도다 사람은 입김이며 인생도 속임수니 저울에 달면 그들은 입김보다 가벼울이다 보악을 의지하지 말며 탈취한 것으로 허망하여 지지 말며 재물이 들어도 거기에 마음을 두지 말지어다 하나님이 한두 번 하신 말씀을 내가 들었나니 권능은 하나님께 속하였다 하셔도다 주여 인자함은 주께 속하오니 주께서 각 사람의 해난대로 갚으시니이다 할렐루야 내 영혼아 여호와를 찬양하라 나의 생전에 여호와를 찬양하며 나의 평생에 내 하나님을 찬송하리로다 귀인들을 의지하지 말며 도울 힘이 없는 인생도 의지하지 말지니 그의 호흡이 끊어지면 흙으로 돌아가서 그날의 그의 생각이 소멸하리로다 야곰의 하나님을 자기의 도움으로 삼으며 여호와 자기 하나님에게 자기의 소망을 두는 자는 복이 있도다 여호와는 천지와 바다와 그 중에 만물을 지으시며 영혼이 진실함을 지키시며 억눌린 사람들을 위해 정의로 심판하시며 주린자들에게 먹을 것을 주시는 이시루다 여호와께서는 갇힌 자들에게 자유를 주시는 도다 여호와께서 맹인들의 눈을 여시며 여호와께서 비굴한 자들을 일으키시며 여호와께서 의인들을 사랑하시며 여호와께서 낙은애들을 보호하시며 고하와 과부를 붙드시고 악인들의 길은 굳게 하시는 도다 시온아 여호와는 영혼이 다스리시고 내 하나님은 대대로 통치하시로다 할렐루야 내 영혼아 여호와를 송축하라 여호와 나의 하나님이여 주는 심이 위대하시며 종기와 권위로 옷 입으셨나이다 주께서 옷을 입은과 같이 빛을 입히시며 하늘을 휘장같이 치시며 물에 자기 누각의 들볼을 얹으시며 구름으로 자기 수레를 삼으시고 바람날개로 다니시며 바람을 자기 사신으로 삼으시고 불꽃으로 자기 사역자를 삼으시며 땅에 기추를 놓으사 영혼이 흔들리지 아니하게 하셨나이다 옷으로 덮은과 같이 주께서 땅을 깊은 바다로 덮으시며 물이 산들 위로 솟아올랐으나 주께서 굽지셨으니 물은 도망하며 주의 우레소리로 말미암아 빨리 가며 주께서 그들을 위하여 정하여 주신 곳으로 흘러갔고 산은 오르고 골짜기는 내려갔나이다 주께서 물의 경계를 정하여 넘치지 못하게 하시며 다시 돌아와 땅을 덮지 못하게 하셨나이다 여우아 여우아 여우아께서 샘을 골짜기에서 서산하게 하시고 산 사이에 흐르게 하사 각종 들짐승계 마시게 하시니 들나귀들도 해가라며 공중의 새들도 그 가이에서 깃들이며 나뭇가지 사이에서 지저귀도다 그가 그의 누각에서부터 산에 물을 부어주시니니 주께서 하시는 일에 결실이 땅을 만족시켜 주는도다 그가 가축을 위한 풀과 사람을 위한 채소를 자라게 하시며 땅에서 먹을 것이 나게 하셔서 사람의 마음을 기쁘게 하는 포도주와 사람의 얼굴을 윤택하게 하는 기름과 사람의 마음을 힘있게 하는 양식을 주셨도다 여우아의 나무에는 물이 흡족하며 곧 그가 심으신 레바논 백향목 들이로다 새들이 그 속에 깃들이며 학은 잔나무로 집을 삶는도다 높은 산들은 산을 위하며 바에는 너구리의 피난처로다 여우아께서 달로 절기를 정하시며 해는 그 지는 때를 알도다 주께서 흑암을 지어 밤이 되게 하시니 살림의 모든 짐승이 기어나오나이다 젊은 사자들은 그들이 먹이를 쫓아 부르지며 그들이 먹이를 하나님께 구하다가 해가 돋으면 물러가서 그들의 굴속에 눕고 사람은 나와서 일하며 저녁까지 수고하는 도다 여우아여 주께서 하신 일이 어찌 그리 많은지요 주께서 지혜로 그들을 다 지으셨으니 주께서 지으신 것들이 땅에 가득한 아이다 거기에는 크고 넓은 바다가 있고 그 속에는 생물 곧 크고 작은 동물들이 무수하나이다 그곳에는 배들이 다니며 주께서 지으신 리워야단이 그 속에서 논하이다 이것들은 다 주께서 때를 따라 먹을 것을 주시기를 바라나이다 주께서 주신 주 그들이 받으며 주께서 손을 펴신 즉 그들이 좋은 것으로 만족하다가 주께서 낮을 숨기신 즉 그들이 떨고 주께서 그들이 호흡을 거두신 즉 그들은 죽어 먼지로 돌아가나이다 주의 영을 보내어 그들을 창조하사 지면을 새롭게 하시나이다 여우와의 영광이 영원히 계속할지며 여우와는 자신께서 행하시는 일들로 말미암아 즐거워 하시려다 그가 땅을 보신 즉 땅이 진동하며 산들을 만지신 즉 연기가 나는 도다 내가 평생토록 여우와께 노래하며 내가 살아있는 동안 내 하나님을 찬양하리로다 나의 기도를 기쁘게 여기시기를 바라나니 나는 여우와로 말미암아 즐거워 하리로다 죄인들을 땅에서 소말하시며 악인들을 다시 잊지 못하게 하시리로다 내 영혼아 여우와를 송축하라 할렐루야 여우와께서 내 음성과 내 강구를 들으시며 내가 그를 사랑하는 도다 그의 귀를 내게 기울이셨으므로 내가 평생에 기도하리로다 사망의 사망의 나를 나를 두르고 스울의 고통이 내게 이름으로 내가 환란과 슬픔을 만났을 때에 내가 여우와의 이름으로 기도하기를 여우와여 죽게 구하오니 내 영혼을 건지소서 하였도다 여우와는 은혜로우시며 의로우시며 우리 하나님은 궁율이 많으시도다 여우와께서는 순진한 자를 지키시나니 내가 어려울 때에 나를 구원하셨도다 내 영혼아 내 평안함으로 돌아갈 지여다 여우와께서 너를 후대하시미로다 주께서 내 영혼을 사망해서 내 눈을 눈물해서 내 발을 넘어지면서 건디셨나이다 내가 내 생명이 있는 땅에서 여우와 앞에 행하리로다 내가 크게 고통을 당하였다고 말할 때에도 나는 믿었도다 내가 놀라서 이르기를 모든 사람이 거짓말쟁이라 하였도다 내게 주신 모든 은혜를 내가 여우와께 무엇으로 보답할까 내가 구원의 잔을 들고 여우와의 이름을 부르며 여우와의 모든 백성 앞에서 나는 나의 소원을 여우와께 갚으리로다 그의 경건한 자들의 죽음은 여우와께서 보시기에 귀중한 것이로다 여우와여 나는 진실로 주의 종이오 주의 여종의 아들 곧 주의 종이라 주께서 나의 결박을 푸셨나이다 내가 주께 감사제를 드리고 여우와의 이름을 부르리이다 내가 여우와께 소환한 것을 그의 모든 백성이 보는 앞에서 내가 지키려다 예루살렘아 내 한가운데서 곧 여우와의 성전뜰에서 지키려다 할렐루야 내 영혼아 여우와를 성축하라 여우와 나의 하나님이여 주는 심이 위대하시며 존귀와 권위로 옷 입으셨나이다 주께서 옷을 입은 것 같이 빛을 입으시며 하늘을 휘장같이 치시며 물에 자기 누각의 들뽀를 얹으시며 구름으로 자기 수레를 삼으시고 바람 날개로 다니시며 바람을 자기 사신으로 삼으시고 불꽃으로 자기 사역지를 삼으시며 땅에 기초를 놓으사 영혼이 흔들리지 아니하게 하셨나이다 옷으로 덮은 것 같이 주께서 땅을 깊은 바다로 덮으시며 물이 산들 위로 솟아 흘랐으나 주께서 꾸지지시니 물은 도망하여 주의 우레소리로 말미암아 빨리 가며 주께서 그들을 위하여 정하여 주신 곳으로 흘러갔고 산은 오르고 골짜기는 내려갔나이다 주께서 물의 경기를 정하여 넘치지 못하게 하시며 다시 돌아와 땅을 덮지 못하게 하셨나이다 여호와께서 샘을 골짜기에서 솟아나게 하시고 산 사이에 흐르게 하사 각종 들짐승에게 마시게 하시니 들나기도 해가 나며 공중의 새들도 그 가에서 깃들이며 나뭇가지 사이에서 지저귀는 도다 할렐루야 내 영혼아 여호와를 찬양하라 나의 생전에 여호와를 찬양하며 나의 평생에 내 하나님을 찬송하리로다 귀인들을 귀인들을 의지하지 말며 도울 힘이 없는 인생도 의지하지 말지니 그의 호흡이 끊어지면 흙으로 돌아가서 그날의 그의 생각이 소멸하리로다 야곰의 하나님을 자기의 도움으로 삼으며 여호와 자기 하나님에게 자기의 소망을 두는 자는 복이 있도다 여호와는 천지와 바다와 그 중에 만물을 지우시며 영혼이 진실함을 지키시며 옥눌린 사람들을 위해 정의로 심판하시며 줄인자들에게 먹을 것을 주시는 이시로다 여호와께서는 갇힌 자에게 자유를 주시는도다 여호와께서 맹인들의 눈을 여시며 여호와께서 비굴한 자들을 일으키시며 여호와께서 의인들을 사랑하시며 여호와께서 낙은애들을 보호하시며 고아와 과부를 붙으시고 악인들의 길은 굽게 하시는도다 시오나 여호와는 영혼이 다스리시고 내 하나님은 대대로 통치 하리로다 할렐루야 홀로 기이한 일들을 행하시는 여호와 하나님 곧 이스라엘의 하나님을 찬송하며 그 영화로운 이름을 영혼이 찬송할 지어다 온 땅에 그의 영광이 충만할 지어다 아멘 아멘 내가 여호와의 인자심을 영혼이 노래하며 주의 성실하심을 내 입으로 대대에 알게 하리이다 내가 말하기를 인자심을 영혼이 세우시며 주의 성실하심을 하늘에서 견고히 하시리라 하였나이다 주께서 이르시되 나는 내가 택한 자와 언약을 맺으며 내종 다윗에게 맹세하기를 내가 내 자손을 영혼이 견고히 하며 내 왕인을 대대에 세우리라 하셨나이다 셀라 여호와여 주의 기이한 이를 하늘이 찬양할 것이오 주의 성실도 거룩한 자들의 모임 가운데서 찬양하리이다 무릇 구름 위에서 능히 여호와와 비교할 자 누구이며 신들 중에서 여호와와 같은 자 누구리 이까 하나님은 거룩한 자의 모임 가운데서 매우 무서워할 이시오며 둘러있는 모든 자 위에 더욱 두려워할 이시이다 여호와 만군의 하나님이여 주와 같이 능력있는 이가 누구리 이까 여호와여 주의 성실하심이 주를 둘렀나이다 주께서 바다의 파도를 다스리시며 그 파도가 일어날 때에 잔잔하게 하시나이다 주께서 라합을 죽임당한 자같이 깨뜨리시고 주의 원수를 주의 능력의 발로 흩으셨나이다 하늘이 주의 것이오 땅도 주의 것이라 세계와 그 중에 충만한 것을 주께서 건설하셨나이다 남북을 주께서 창조하였으니 다볼과 헤르몬이 주의 이름으로 말미암아 즐거워하나이다 주의 팔에 능력이 싸우며 주의 손은 강하고 주의 오른손은 높이 들리우셨나이다 의의와 공의가 주의 보호자의 기초라 인자함과 진실함이 주 앞에 있나이다 즐겁게 소리칠 줄 아는 백성은 복이 있나니 여호와요 그들이 주의 얼굴 빛 안에서 다니로다 그들은 종일 주의 이름 때문에 기뻐하며 주의 공의로 말미암아 높아지오니 주는 그들의 힘에 영광이십니다 우리의 뿌리 주의 은총으로 높아 지리오니 우리의 방패는 여호와께 속하였고 우리의 왕은 이스라엘의 거룩한 이에게 속하였기 때문이다 그때 주께서 환상 중에 주의 성도들에게 말씀하여 이르시기를 내가 능력있는 용사에게 돕는 힘을 더하며 백성 중에서 택한 받은 자를 높였을 때 내가 내 종 다윗을 찾아내어 나의 거룩한 기름을 그에게 부었도다 내 손이 그와 함께하여 견고하게 하고 내 팔이 그를 힘이 있게 하리로다 원수가 그에게서 강탈하지 못하며 악한 자가 그를 곤고하게 못하리로다 내가 그의 앞에서 그 대적들을 박멸하며 그를 미워하는 자들을 치려니와 나의 성실함과 인자함이 그와 함께 하리니 내 이름으로 말미암아 그의 뿌리 높아지르다 내가 또 그의 손을 바다 위에 놓으며 오른손을 강들 위에 놓으리니 내가 부르기를 주는 나의 아버지이시오 나의 하나님이시오 나의 구원의 바위시라 하리로다 내가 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 그를 장자로 삼고 세상 왕들에게 지존자가 되게 하며 그를 위하여 나의 인자함을 영원히 지키고 그와 맺은 나의 언약을 굳게 세우며 또 그의 후손을 영구하게 하여 그의 왕일을 하늘의 날과 같게 하리로다 만일 그의 자손이 내 법을 버리며 내 규례대로 행하지 아니하며 내 윤례를 깨뜨리며 내 개명을 지키지 아니하며 내가 회초리로 그들의 죄를 다스리며 채찍으로 그들의 죄악을 벌하리두다 그러나 나의 인자함을 그에게서 다 거두지는 아니하며 나의 성실함도 패하지 아니하며 내 언약을 깨뜨리지 아니하고 내 입술에서 낸 것은 변하지 아니하리로다 내가 나의 거룩함으로 한 번 맹세하였은 즉 다윗에게 거짓말을 하지 아니할 것이라 그의 후손이 장구하고 그의 왕인은 해같이 내 앞에 항상 있으며 또 궁창의 확실한 증인인 달같이 영혼이 견고하게 되리라 하셨도다 셀라 그러나 주께서 주의 기름 부은 자들에게 노하사 물리치셔서 버리셨으며 주의 종의 언약을 미워하사 그의 관을 땅에 던져 욕되게 하셨으며 그의 모든 울타리를 파괴하시며 그 요새를 무너뜨렸으므로 길로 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 지나가는 자들에게 다 탈취를 당하며 그의 이웃에게 욕을 당한 아이다 주께서 그들의 대적에 오른손을 높이시고 그들의 모든 원수들은 기쁘게 하셨으나 그의 칼날은 둔하게 하사 그가 전장에서 더 이상 버티지 못하게 하셨으며 그의 영광을 그치게 하시고 그의 왕위를 땅에 엎으셨으며 그의 젊은 날들을 짧게 하시고 그를 수치로 덮으셨나이다 셀라 여호와여 언제까지 나이까 스스로 영혼이 승비리이까 주의 너가 언제까지 불붙듯 하시겠나이까 나의 때가 얼마나 짧은지 기억하소서 주께서 모든 사람을 어찌 그리 허무하게 창조하셨는지요 누가 살아서 죽음을 보지 아니하고 자기의 영혼을 수울 권세에서 건지리이까 주여 주의 성실하심으로 다윗에게 맹세하신 그전의 인자심이 어디 있나이까 주는 주의 종들이 받은 비방을 기억하소서 많은 민족의 비방이 내 품에 있사오니 여호와여 이 비방은 주의 원수들이 주의 기름 부은 자들의 행동을 비방한 것이로다 여호와를 영혼이 찬송할 지어다 아멘 아멘 내 마음이 좋은 말로 왕을 위하여 지은 것을 말하니니 내 혀는 글숨시가 뛰어난 서귀관의 붓끝과 같도다 왕은 왕은 사람들보다 아름다워 은혜를 입술에 먹음으로 그러므로 하나님이 왕에게 영혼이 복을 주시도다 용사여 칼을 허리에 차고 왕의 영화와 위엄을 입으소서 왕은 진리와 온유와 공의를 위하여 왕의 위엄을 세우시고 병거에 오르소서 왕의 오른손이 왕에게 놀라운 일을 가르치리이다 왕의 화살은 날카로워 왕의 원수의 염통을 뜨르니 만민이 왕의 앞에 엎드러 짓는도다 하나님이요 주의 보자는 영혼하며 주의 나라의 균은 공평한 균이이다 왕은 정의를 사랑하고 악을 미워하시니 그러므로 하나님 곧 왕의 하나님이 즐거운 기름을 왕에게 부어 왕의 동료보다 뛰어나게 하셨나이다 왕의 모든 옷은 몰략과 침향과 육개의 향기가 있으며 징 아군에서 나오는 현악은 왕을 즐겁게 하도다 왕이 가까이 하는 여인들 중에 왕들의 딸이 있으며 왕후는 오비레금으로 꾸미고 왕의 오른쪽에 소도다 날이여 듣고 보고 귀를 기울일지어다 내 백성과 내 아버지의 집을 잊어버리질지어다 그리하면 왕이 내 아름다움을 사모하실지라 그는 내 주인이시니 너는 그를 경배할지어다 두루의 딸은 예물을 드리고 백성 중 부한자도 내 얼굴 보기를 원하리로다 왕의 딸은 궁중에서 모든 영화를 누리니 그의 옷은 금으로 수놓았도다 수놓은 옷을 입은 그는 왕께로 인도함을 받으며 시종하는 친구 처녀들도 왕께로 이끌려 갈 것이라 그들은 기쁨과 즐거움으로 인도함을 받고 왕궁에 들어가리로다 왕의 아들들은 왕의 조상들을 계승할 것이라 왕이 그들로 온 세계의 궁랑을 사모르르다 내가 왕의 이름을 만세해 기억하게 하리니 그러므로 만민이 왕을 영원히 찬송 하리로다 이때에 모세와 이스라엘 자손이 이 노래로 여우와께 노래하니 일러스대 내가 여우와를 찬송하리니 그는 높고 영화로우시며 말과 그 탄자를 바다에 던지셨으미로다 여우와는 나의 힘이요 노래이시요 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이요 내 아버지 하나님이시니 내가 그를 높이로다 여우와는 용사이시니 여우와는 그의 이름이시로다 그가 바로의 병거와 그의 군대를 바다에 던지시니 최고의 지휘관들이 홍해에 잠겼고 깊은 물이 그들을 덮으니 그들이 돌처럼 기쁨 속에 가라앉았도다 여우와요 주의 오른손의 권능으로 영광을 나타내시이다 여우와요 주의 오른손이 원수를 부수시이다 주께서 주의 큰 위험으로 주를 거스리는 자를 엎으시네이다 주께서 진노를 바라시니 그 진노가 그들을 지푸라기 같이 사르니이다 주의 곶김에 물이 쌓이되 파도가 언덕같이 일어서고 큰 물이 바다 가운데 엉기나이다 원수가 말하기를 내가 뒤쫓아 따라잡아 탈취물을 나누라 내가 그들로 말미암아 내 욕망을 채우리라 내가 내 칼을 빼리니 내 손이 그들을 멸하리라 하였으나 주께서 바람을 일으키심에 바다가 그들을 덮으니 그들이 거센 물에 납같이 잠겼나이다 여호와요 신중에 주와 같은 자가 누구일까 주와 같은 거룩함으로 영광스러우며 찬송할 만한 위험이 있으며 기이한 일을 행하는 자가 누구일까 주께서 오른손을 드신 즉 땅이 그들을 삼켰나이다 주의 인자하심으로 주께서 구속하신 백성을 인도하시되 주의 힘으로 그들을 주의 거룩한 처소에 들어가게 하시나이다 여러 나라가 듣고 떨며 불레셋 주민이 두려움에 잡히며 애돔 두령들이 놀랍고 모합 영웅이 떨리며 잡히며 가난한 주민이 다 낙담하나이다 놀람과 두려움이 그들에게 이맘에 주의 팔이 크므로 그들이 들같이 침묵하여 싸우니 여호와요 주의 백성이 통과하기 까지 곧 주께서 사신 백성이 통과하기 까지 온나이다 주께서 백성을 인도하사 그들을 주의 기업에 사내 심으시리이다 여호와요 이는 주의 처손을 삼으시려고 예비하신 것이라 주여 이것이 주의 손으로 세우신 성소로이다 여호와께서 영혼 무궁하도록 다스리시도다 하였도다 바로의 말과 병거와 마병이 함께 바다에 들어가며 여호와께서 바닷물을 그들 위에 되돌려 흐르게 하셨으나 이스라엘자 소름 바다 가운데서 마른 땅으로 지나간지라 아론의 노이 선지자 미리암이 손에 소고를 잡음해 모든 도 그를 따라 나오며 소고를 잡고 춤을 치르니 미리암이 그들에게 화답하여 이르되 너희는 여호와를 찬송하라 그는 높고 영화로우시며 말과 그 탄자를 바다에 던지셨음 이르다 하였다다 하늘이여 하늘이여 귀를 귀를 기울이니 내가 말하리리 땅은 내 입의 말을 들을지어다 내 교우는 비처럼 내리고 내 말은 이슬처럼 맺히나니 연한풀 위에 가는 비 같고 채소 위에 단비 같도다 내가 여호와의 이름을 전파하리니 너희는 우리 하나님께 위험을 돌릴지어다 그는 반석이시니 그가 하신 일이 완전하고 그의 모든 길이 정의롭고 진실하고 거짓이 없으신 하나님이시고 공의로우시고 바르시도다 그들이 여호와를 향하여 악을 행하니 하나님의 자녀가 아니오 흠이 있고 삐뚤어진 세대로다 어리석고 지혜 없는 백성들아 여호와께 이같이 보답하느냐 그는 내 아버지이시오 너를 지으시니가 아니시냐 그가 너를 만드시고 너를 세우셨도다 옛날을 기억하라 역대 연대를 생각하라 내 아버지에게 모르라 그가 내게 설명할 것이오 내 어른들에게 모르라 그들이 내게 말하리로다 지극히 높으신 자가 민족들에게 기업을 주실 때에 인종을 나누실 때에 이스라엘 자손의 수요대로 백성들의 경계를 정하셨도다 여호와의 분깃은 자기 백성이라 야곱은 그가 택하신 기업이로다 여호와께서 그를 황무지에서 짐승이 부르짖는 광야에서 만나시고 호의하시며 보호하시며 자기의 눈동자 같이 지키셨도다 마치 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 독수리가 자기의 보금자리를 어지럽게 하며 자기 새끼 위에 너풀거리며 그의 날개를 펴서 새끼를 받으며 그의 날개 위에 그것을 엎는 것 같이 여호와께서 홀로 그를 인도하셨고 그와 함께 한 다른 신이 없었다 여호와께서 그가 땅의 높은 것을 타고 다니게 하시며 밭의 소산을 먹게 하시며 반석에서 꿀을 굵은 반석에서 기름을 빨게 하시며 소의 옹긴 젖과 양의 젖과 어린 양의 기름과 바산에서 난 숫양과 염소와 지극히 아름다운 밀을 먹으시며 또 포도집의 붉은 술을 마시게 하셔도다 그런데 여수른이 기름짐에 발로 찼도다 내가 살찌고 비대하고 윤택하며 자기를 지으신 하나님을 버리고 자기를 구원하신 반석을 없인 여겼도다 그들이 다른 신으로 그의 질투를 일으키며 가증한 것으로 그의 진노를 격발하였도다 그들은 하나님께 제사하지 아니하고 귀신들에게 하였으니 곧 그들이 알지 못하던 신들 글래에 들어온 새로운 신들 너희의 조상들이 두려워하지 아니았던 것이로다 너를 낳은 반석을 내가 상관하지 아니하고 너를 내신 하나님을 내가 잊었도다 그러므로 여호와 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 미워하셨으니 그 자녀가 그를 경로하게 한 까닭이로다 그가 말씀하시기를 내가 내 얼굴을 그들에게 숨겨 그들의 종말이 어떠함을 보리니 그들은 심히 패혁한 세대여 진실이 없는 자녀 이미로다 그들이 하나님이 아닌 것으로 내 질투를 일으키며 허무한 것으로 내 진노를 일으켰으니 나도 백성이 아닌 자로 그들에게 시기가 나게 하며 어리석은 민족으로 그들의 분노를 일으키로다 그러므로 내 분노의 불이 일어나서 수월의 깊은 곳까지 불사르며 땅과 그의 소산을 삼키며 산들의 터도 불타게 하는도다 내가 재앙을 그들 위해 쌓으며 내 화살이 닿을 때까지 그들을 쏘리로다 그들이 주림으로 쇠약하며 불같은 더위와 독한 질병을 삼킬 것이라 내가 들짐승의 이와 티끌에 기는 것이 독을 그들에게 보내려다 밖으로는 가래 방 안에서는 놀람에 멸망하리니 젊은 남자도 처녀도 백발도인과 함께 젖먹는 아이까지 그러하리로다 내가 그들을 흩어서 사람들 사이에서 그들에 대한 기억이 끊어지게 하리라 하였으나 혹시 내가 원수를 자극하여 그들이 원수가 잘못 생각할까 걱정하였으니 원수들이 말하기를 우리의 수단이 높으며 여우와가 이 모든 것을 행함이 아니라 할까 염려합니다 그들은 모략이 없는 민족이라 그들 중에 분별력이 없도다 만일 그들이 지혜가 있어 이것을 깨달았으면 자기들의 종말을 분별 하였으리라 그들의 반석이 그들을 팔지 아니하였고 여우와께서 그들을 내어주지 아니하였다라면 어찌 하나가 천을 쫓으며 둘이 만을 도망하게 하였으리요 진실로 그들이 반석이 우리의 반석과 같지 아니하나니 우리의 원수들이 스스로 판단하도다 이는 그들의 포도나무 소돔의 포도나무요 고모라의 밭의 소산이라 그들의 포도는 독이 쓰든 포도이니 그 송이는 쓰며 그들의 포도주는 뱀의 독이요 독사의 맹독이라 이것이 내게 쌓고 있고 내 곳간에 봉하여 있지 아니한가 그들이 실족할 그때에 내가 보복하리라 그들의 환난 날 가까우니 그들에게 닥칠 그 일이 속히 어리로다 참으로 여우와께서 자기 백성을 판단하시고 그 종두를 불쌍히 여기시리니 곧 그들의 무력함과 갇힌자나 노인자가 없음을 보시는 때에로다 또한 그가 말씀하시기를 그들의 신이 어디 있으며 그들이 피하던 반석이 어디 있느냐 그들의 재물의 기름을 먹고 그들의 전제의 재물인 포도주를 마시던 자들이 일어나 너희를 돕게 하고 너희를 위해 피난차가 되게 하라 이제는 나 곧 내가 그인 줄 알라 나 외에는 신이 없도다 나는 죽이기도 하며 살리기도 하며 상하게도 하며 낫게도 하리니 내 손에서 능이 빼앗을 자가 없도다 이는 내가 하늘을 향하여 내 손을 들고 말하기를 내가 영혼이 살리라 하였노라 내가 내 번쩍이는 칼을 갈며 내 손이 정의를 붙들고 내 대적들에게 복수하며 나를 미워하는 자들에게 보응할 것이라 내 화살이 피에 취하게 하고 내 칼이 그 고기를 삼키게 하리니 곧 피살자와 포르덴자의 피호 대적의 우두머리의 머리로다 너희의 민족도라 주의 백성과 즐거워하라 주께서 그 종들의 피를 갚으사 그 대적들에게 복수하시고 자기 땅과 자기 백성을 위하여 속죄하시려다 모세와 눈의 아들 호세야가 와서 이 노래의 모든 말씀을 백성들에게 말하여 들리니라 또 내가 보니 보라 어린양이 시온산에 섰고 그와 함께한 십사만 사천이 서있는데 그들의 이마에는 어린양의 이름과 그 아버지의 이름을 쓴 것이 있더라 내가 하늘에서 나는 소리를 들으니 많은 물소리와 같고 큰 우레소리와 같은데 내가 들은 소리는 검은고 같았더라 그들이 보좌 앞에 내생물과 장로들 앞에서 새 노래를 부르니 땅에서 성량암을 받은 십사만 사천밖에는 능히 이 노래를 배울 자가 없더라 이 사람들은 여자와 더불어 더럽히지 아니하고 숭결한 자라 어린양이 어디로 인도하든지 따라가는 자며 사람 가운데서 성량암을 받아 처음 익은 열매로 하나님과 어린양에게 속한 자들이니 그 입에 거짓말이 없고 흠이 없는 자들이더라 또 보니 다른 천사가 공중에 날아가는 땅에 거주하는 자들 곧 모든 민족과 종족과 방원과 백성에게 전할 영원한 복음을 가졌다라 그가 큰 음성으로 이르되 하나님을 두려워하며 그에게 영광을 돌리라 이는 그의 심판의 시간이 이르렀음이니 하늘과 땅과 바다와 물들의 근원을 만드신 이를 경배하라 하더라 또 다른 천사 곧 둘째가 그 뒤를 따라 말하되 무너졌도다 무너졌도다 큰 성 바벨론이요 모든 나라에게 그의 음행으로 말미암아 진노의 포도주를 먹이던 자로다 하더라 또 다른 천사 곧 셋째가 그 뒤를 따라 큰 음성으로 이르되 만일 누구든지 짐승이 그의 우상에게 경배하고 이마에나 손에 표를 받으면 그도 하나님의 진노의 포도주를 마시리니 그 진노의 잔에 섞인 것이 없이 부은 포도주라 거룩한 천사들 앞과 어린 앞에서 물과 유황으로 고난을 받으리니 그 고난의 연기가 새새토록 올라가리로다 짐승과 그의 우상에게 경배하고 그의 이름표를 받는 자는 누구든지 밤낮 쉼을 얻지 못하리라 하더라 성도들의 인내가 여기 있나니 그들은 하나님의 개명과 예수에 대한 믿음을 지키는 자니라 또 내가 들으니 하늘에서 음성이 나서 이르되 기록하라 지금 이후로 주 안에서 죽는 자들은 복이 또다 하시메 성령이 이르시되 그러하다 그들이 수구를 그치고 시리니 이는 그들의 행한 일이 따름이라 하시더라 여우와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 대적으로 말미암아 어린아이들과 점목이들의 입으로 권능을 세우시며 이는 원수들과 보복자들을 잠잠하게 하려 하시미니다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 그를 하나님보다 조금 못하게 하시고 영화와 종기로 관을 씌우셨나이다 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 곧 모든 소와 양과 들짐승이며 공중의 새와 바다의 물고기와 바닷길에 다니는 것이니이다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 나의 영혼아 잠잠히 하나님만 바람이요 나의 구원이 그에게서 나오는 도다 오직 그만이 나의 반석이시요 나의 구원이시요 나의 요새이시니 내가 크게 흔들리지 아니하리로다 넘어지는 담과 흔들리는 울타리 같이 사람을 죽이려고 너희가 일제히 공격하기를 언제까지 하려느냐 그들이 그를 그의 높은 자리에서 떨어뜨리기만 꾀하고 거짓을 즐겨 하니 입으로는 축복이요 속으로는 저주로다 나의 영혼아 잠잠히 하나님만 바라라 무릇 나의 소망이 그로부터 나오는 도다 오직 그만이 나의 반석이시요 나의 구원이시요 나의 요새이시니 내가 흔들리지 아니하리로다 나의 구원과 영광이 하나님께 있으며 내 힘의 반석과 피난처도 하나님께 있도다 백성들아 시시로 그를 의지하고 그의 앞에 마음을 도하라 하나님은 우리의 피난처 시루다 아 슬프도다 사람은 입김이며 인생도 속임수니 저울에 달면 그들의 입김보다 가벼우리로다 포악을 의지하지 말며 탈취한 것으로 험하여지지 말며 재물이 늘어도 거기에 마음을 두지 말지어다 하나님이 한두 번 하신 말씀을 내가 들었나니 권능은 하나님께 속하였도다 하셨도다 주여 인자함은 죽게 속하오니 주께서 각 사람이 행한 대로 가보십니다 여호와야 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 죽게 의지하여 싸우니 나를 부끄럽지 않게 하시고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 가닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리이나 여호와여 주의 공유라심과 인자심이 영원부터 있어 싸우니 주여 이것들을 기억하옵소서 여호와여 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시나니 그러므로 그의 도로 죄인들을 교훈하시리로다 온유한자를 정의로 지도하시미요 온유한자에게 그의 도를 가르치시로다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리로다 여호와여 나의 죄악이 크오니 주의 이름으로 말미암아 사하소서 여호와를 경애하는 자 누구뇨 그가 택할 길을 그에게 가르치시리로다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리로다 여호와의 친밀하심이 그를 경애하는 자들에게 있으며 그의 언약을 그들에게 보이시리로다 내 눈이 항상 여호와를 바라보믄 내 발을 그물에서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 만싸우니 나를 고난에서 끌어내소서 나의 곤고와 환란을 보시고 내 모든 죄를 사하소서 내 원수를 고소서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 죽게 피하오니 수치를 당하지 않게 하소서 내가 주를 바라보니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 너희 의인들아 여호와를 즐거워하라 찬송은 정직한 자들이 마땅히 할 바로다 수금으로 여호와께 감사하고 열 줄 비파로 찬송할지어다 새 노래로 그를 노래하며 즐거운 소리로 아름답게 연주할지어다 여호와의 말씀은 정직하며 그가 행하시는 일은 다 진실하시도다 그의 공의와 정의를 사랑하시며 세상에는 여호와의 인자심이 충만하도다 여호와의 말씀으로 하늘이 지음이 되었으며 그 만상을 그의 입기운으로 이루셨도다 그가 바닷물을 바닷물을 모아 무더기 같이 싸우시며 깊은 물을 곳간에 두시도다 온 땅은 여호와를 두려워하며 세상의 모든 거민들은 그를 경외할 지어다 그가 말씀하심에 이루어졌으며 명령하심에 견고히 서도다 여호와께서 나라들의 계획을 패하시며 민족들의 사상을 무효하게 하시도다 여호와의 계획은 영원히 서고 그의 생각은 대대에 이르리로다 여호와를 자기 하나님으로 삼은 나라 곧 하나님의 기업으로 선택된 백성은 복이 있도다 여호와께서 하늘에서 굽어보사 모든 인생을 살피시며 곧 그가 거하시는 곳에서 세상의 모든 거민들을 굽어 살피시는 도다 그는 그들이 모든 그들이 하는 일을 굽어 살피시는 이로다 많은 군대로 구원 얻은 왕이 없으며 용사가 힘이 세어도 스스로 구원하지 못하는 도다 구원하는 데에 군만은 헛되며 군대가 많다 여도 능히 구하지 못하는 도다 여호와는 그를 경외하는 자 곧 그의 인자심을 바라는 자를 살피사 그들의 영혼을 사망에서 건지시며 그들이 굶지를 때에 그들을 살리시는 도다 우리 영혼이 여호와를 바라미요 그는 우리의 도움과 방패시로다 우리 마음이 그를 즐거워하며 우리가 그의 성호를 의지하였기 때문이로다 여호와요 우리가 죽게 바라는 대로 주의 인자심을 우리에게 베푸소서 내가 여호와를 항상 송축하미요 내 입술로 항상 주를 찬양하리이다 내 영혼이 여호와를 자랑하리니 곤고한 자들이 이를 듣고 기뻐하리로다 나와 함께 여호와를 광대하시도다 하며 함께 그의 이름을 높이세 내가 여호와께 간고하며 내게 응답하시고 내 모든 두려움에서 나를 건지셨도다 그들이 주를 악마하고 광채를 내었으니 그들의 얼굴은 부끄럽지 아니하리로다 이 곤고한 자가 부르지지매 여호와께서 들으시고 그의 모든 환란에서 구원하셨도다 여호와의 천사가 주를 경애하는 자를 둘러 진치고 그들을 건지시는도다 너희는 여호와의 선하심을 맛보아 알지어다 그에게 피하는 자는 복이 있도다 너희 성도들아 여호와를 경애하라 그를 경애하는 자에게는 부족함이 없도다 젊은 사자는 궁핍하여 줄일지라도 여호와를 찾는 자는 모든 좋은 것에 부족함이 없으리로다 너희 자녀들아 와서 내 말을 들으라 내가 여호와를 경애하는 법을 너희에게 가르치시르다 생명을 사모하고 연수를 사랑하여 복받기를 원하는 사람이 누구냐 내 혀를 악에서 금하며 내 입술을 거짓말에서 금할지어다 악을 버리고 선을 행하며 화평을 찾아 딸을 지어다 여호와의 눈은 의인을 향하시고 그의 귀는 그들의 부르지름에 기울이시는 도다 여호와의 얼굴은 악을 행하는 자를 향하사 그들의 자취를 땅에서 끊으려 하시는 도다 의인이 부르지름에 여호와께서 들으시고 그들의 모든 환란에서 건지셨도다 여호와는 마음이 상한 자를 가까이 하시고 충심으로 통해하는 자를 구원하시는 도다 의인은 고난이 많으나 여호와께서 그의 모든 고난에서 건지시는 도다 그의 모든 뼈를 보호하시며 그 중에서 하나도 꺾이지 아니하도다 아기 아기 악인은 악인은 죽일 것이라 의인을 미워하는 자는 벌을 받으리로다 여호와께서 그의 종들의 영혼을 속량 하시나니 그에게 피하는 자는 다 벌을 받지 아니하리로다 하나님이여 사슴이 시냇물을 찾기에 갈급한 같이 내 영혼이 주를 찾기에 갈급하나이다 내 영혼이 하나님 곧 살아계시는 하나님을 갈망하나니 내가 어느 때에 나아가서 하나님의 얼굴을 배울까 사람들이 종일 내게 하는 말이 내 하나님이 어디 있느냐 하오니 내 눈물이 주야로 내 음식이 되었도다 내가 전에 성의를 지키는 무리와 동행하며 기쁨과 감사의 소리를 내며 그들을 하나님의 집으로 인도하였더니 이제 이 일을 기억하고 내 마음이 상하는 도다 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내가 여전히 잔송하리로다 내 하나님이요 내 영혼이 내 속에서 낙심이 되므로 내가 요단 땅과 헤르몬과 미살선에서 주를 기억하나이다 주의 폭포 소리에 깊은 바다가 서로 부르며 주의 모든 파도와 물결이 나를 휩쓸었나이다 낮에는 여호와께서 그의 인자심을 베푸시고 밤에는 그의 찬송이 내게 있어 생명의 하나님께 기도하리로다 내 반석이신 하나님께 말하기를 어찌하여 나를 잊으셨나이까요 내가 어찌하여 원수의 압재로 말미암아 슬프게 다니나이가 하리로다 내 뼈를 찌르는 칼같이 내 대적이 나를 비방하여 늘 내게 말하기를 내 하나님이 어디 있느냐 하도다 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 나는 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송 가리로다 하나님이여 주의 인자를 따라 내게 은혜를 베푸시며 주의 많은 공의를 따라 내 죄악을 지워주소서 나의 죄악을 맑았게 씻으시며 나의 죄를 깨끗이 제하소서 무릇 나는 내 죄가 를 아우니 내 죄가 항상 내 앞에 있나이다 내가 죽게만 범죄하여 주의 목전에 악을 행하였사오니 주께서 말씀하실 때에 의로우시다 하고 주께서 심판하실 때에 순전하시다 하리이다 내가 죄악 중에서 출생하였으며 어머니가 죄 중에서 나를 인퇴하였나이다 범소서 주께서는 중심이 진실함을 원하시오니 내게 지혜를 은밀히 가르치시리이다 우술초로 나를 정결하게 하소서 내가 정하리이다 나의 죄를 씻어주소서 내가 눈보다 희리이다 내게 기쁘고 기쁜 소리를 들려주시사 주께서 꺾으신 뼈들도 즐거워하게 하소서 주의 얼굴을 내 죄에서 돌이키시고 내 모든 죄악을 지워주소서 하나님이여 내 속에 정한 마음을 창조하시고 내 안에 정직한 영을 새롭게 하소서 나를 주님 앞에서 쫓아내지 마시며 주의 성령을 내게서 거두지 마소서 주의 구원의 즐거움을 내게 회복시켜 주시고 자원하는 심령을 주사 나를 붙드소서 그리하면 내가 범죄자에게 주의 도를 가르치리니 죄인들이 죽게 돌아오리다 하나님이여 나의 구원의 하나님이여 피흘린 죄에서 나를 건지소서 내 혀가 주의 의의를 높이 노래하리이다 주여 내 입줄을 열어주소서 내 입이 주를 찬송하며 전파하리이다 주께서는 제사를 기뻐하지 아니하시나니 그렇지 내가 드렸을 것이라 주는 번제를 기뻐하지 아니하시나이다 하나님께서 구하시는 제사는 상한 심령이라 하나님이여 상하고 통해하는 마음을 주께서 멸시하지 아니하시리이다 주의 은택으로 시운의 선을 행하시고 예루살렘 성을 쌓으소서 그때의 주께서 의로운 제사와 번제와 온전한 번제를 기뻐하시리니 그때 그들이 수소를 주의 재단에 드리리이다 하나님이여 주는 나의 하나님이시라 내가 간절히 주를 찾되 물이 엎서 마르고 황폐한 땅에서 내 영혼이 주를 갈망하며 내 육체가 주를 악무하나이다 내가 주의 권능과 영광을 보기 위하여 이와 같이 성수에서 주를 바라보았나이다 주의 인자심이 생명보다 나으므로 내 입술이 주를 찬양할 것이라 이러므로 나의 평생에 주를 송축하며 주의 이름으로 말미암아 나의 손을 들리이다 골수와 기름진 것 먹음과 같이 나의 영혼이 만족할 것이라 나의 입이 기쁜 입술로 주를 찬송하되 내가 나의 침상에서 주를 기억하며 새벽에 주의 말씀을 작은 소리로 웃지를 때 예하오리니 주는 나의 도움이 되셨습니다 내가 주의 날개 그늘에서 즐겁게 부리르이다 나의 영혼이 주를 가까이 따로 오니 주의 오른손이 나를 붙드시거니와 나의 영혼을 찾아 멸하려 하는 그들은 땅 깊은 곳에 들어가며 가래 세력에 넘겨져 승량의 먹이가 되리이다 왕은 하나님을 즐거워하리니 죽게 맹세한 자마다 자랑할 것이라 거짓말하는 자의 입은 막히리로다 만군의 여호와여 주의 장막이 어찌그리 사랑스러운지요 내 영혼이 여호와의 궁정을 사모하여 쇠약하며 내 마음과 육체가 살아계시는 하나님께 부르지셨나이다 나의 왕 나의 하나님 만군의 여호와여 주의 재단에서 참새도 재집을 얻고 제비도 새끼들 보금자리를 얻었나이다 주의 집에 사는 자들은 복이 있나니 그들이 항상 주를 찬송하리이다 죽게 힘을 얻고 그 마음에 시온에 데려가 있는 자는 복이 있나이다 그들이 눈물 골짜기로 지나갈 때에 그곳에 많은 셈이 있을 것이며 이른비가 복을 채워 주시나이다 그들은 힘을 얻고 더더 나아가 시온에서 하나님 앞에 각기 나타나리이다 만군의 하나님 여호와여 내 기도를 들으소서 야곱의 하나님이여 귀를 기울이소서 우리 방패의 신 하나님이여 주께서 기름부 신자의 얼굴을 살펴보 없소서 주의 궁정에서 한 날이 다른 곳의 첫날보다 나은즉 악인의 장막에 사는 것보다 내 하나님 성전 문지기로 있는 것이 좋사오니 여호와 하나님은 해요 방패시라 여호와께서 은혜와 영화를 주시며 정직하게 행하는 자에게 좋은 것을 아끼지 아니하실 것입니다 만군의 여호와여 죽게 의지하는 자는 복이 있나이다 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 송량하시고 인자와 궁힐로 간을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께서 공의로운 일을 행하시며 억압당하는 모든 자를 위하여 심판하시는도다 그의 행위를 모세에게 그의 행사를 이스라엘 사순에게 알리셨도다 여호와는 궁일이 많으시고 은혜로우시며 노하기를 더디하시고 인자심이 풍부하시도다 동의서에게서 먼 것 같이 우리의 죄가를 우리에게서 멀리 옮기셨으며 아버지가 지식을 궁일이 여긴 것 같이 여호와께서는 자기를 경외하는 자를 궁일이 여기시나니 이는 이는 그가 우리의 체질을 아시며 우리가 단지 먼지일 뿜을 기억하시미로다 인생은 그날이 풀과 같으며 그 영화가 들의 꽃과 같도다 그것은 바람이 지나가면 없어지나니 그 있던 자리도 다시 알지 못하거니와 여호와의 인자심은 자기를 경외하는 자에게 영혼부터 영혼까지 이르며 그의 의는 자순에게 자순에게 이르리니 곧 그의 언약을 지키고 그의 법도를 기억하여 행하는 자에게로다 여호와께서 그의 보자를 하늘에 세우시고 그의 왕권으로 마녀를 다스리시도다 능력이 있어 여호와의 말씀을 행하여 그의 말씀의 소리를 듣는 여호와의 천사들이여 여호와를 송축하라 그에게 소중 돌며 그의 뜻을 행하는 모든 천군이여 여호와를 송축하라 여호와의 지의심을 받고 그가 다스리시는 모든 곳에 있는 너이여 여호와를 송축하라 내 영혼아 여호와를 송축하라 여호와여 내 기도를 들으시며 내 간구에 귀를 기울이시고 주의 진실과 의로 내게 응답하소서 주의 종에게 심판을 행하지 마소서 주의 눈앞에는 의로운 인생이 하나도 없나이다 원수가 내 영혼을 빗박하며 내 생명을 땅에 엎어서 나로 죽은지 오렌자같이 나를 암흑 속에 두었나이다 그러므로 내 심령이 속에서 상하며 내 마음이 내 속에서 참담하니이다 내가 옛날을 기억하고 주의 모든 행하신 것을 읍주리며 주의 손이 행하는 일을 생각하고 주를 향하여 내 손을 펴고 내 영혼이 마른 땅같이 주를 사모하나이다 여호와여 속히 내게 응답하소서 내 영이 피곤하나이다 주의 얼굴을 내게서 숨기지 마소서 내가 무덤에 내려가는 자가 칠까 두려워하나이다 아침에 나로 하여금 주의 인자한 말씀을 듣게 하소서 내가 주를 의뢰하미이다 내가 다닐 길을 알게 하소서 내가 내 영혼을 죽게 드리미니이다 여호와여 나를 내 원수들에게서 건지소서 내가 죽게 피하여 숨었나이다 주는 나의 하나님이시니 나를 가르쳐 주의 뜻을 행하게 하소서 주의 영혼 선하시니 나를 공평한 땅에 인도하소서 여호와여 주의 이름을 위하여 나를 살리시고 주의 의로 내 영혼을 환란해서 끌어내소서 주의 인자하심으로 나의 영혼들을 끊으시고 내 영혼을 괴롭게 하는 자를 다 멸하소서 나는 주의 종인이다 나의 영혼이 잠잠히 하나님만 바라며 나의 구원이 그에게서 나오는 도다 오직 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요새시니 내가 크게 흔들리지 아니하리로다 넘어지는 자는 담과 흔들리는 울타리같이 사람을 죽이려고 너희가 일제히 공격하기를 언제까지 하려느냐 그들이 그를 그의 높은 자리에서 떨어뜨리기만 꾀하고 거짓을 즐겨하니 입으로는 축복이요 속으로는 저주로다 나의 영혼아 잠잠히 하나님만 바라라 무릇 나의 소망이 그로부터 나오는 도다 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요새시니 내가 흔들리지 아니하리로다 나의 구원과 영광이 하나님께 있으며 내 힘의 반석과 피난처도 하나님께 있도다 백성들아 시시로 그를 의지하고 그의 앞에 마음을 도하라 하나님은 우리의 피난처시로다 아 슬프도다 사람은 잇김이며 인생도 속임수니 저울에 달면 그들은 잇김보다 가벼울이다 포악을 의지하지 말며 탈취한 것으로 허망하여지지 말며 재물이 들어도 거기에 마음을 두지 말지어다 하나님이 한두 번 하신 말씀을 내가 들었나니 권능은 하나님께 속하였다 하셔도다 주여 인자함은 주께 속하오니 주께서 각 사람의 행안대로 가보시니이다 할렐루야 내 영혼아 여호와를 찬양하라 나의 생전에 여호와를 찬양하며 나의 평생에 내 하나님을 찬송하리로다 귀인들을 의지하지 말며 도울 힘이 없는 인생도 의지하지 말지니 그의 호흡이 끊어지면 흙으로 돌아가서 그날의 그의 생각이 소멸하리로다 야곰의 하나님을 자기의 도움으로 삼으며 여호와 자기 하나님에게 자기의 소망을 두는 자는 복이 도다 여호와는 천지와 바다와 그 중에 만물을 지으시며 영혼이 진실함을 지키시며 억눌린 사람들을 위해 정의로 심판하시며 줄인자들에게 먹을 것을 주시는 이시루다 여호와께서는 갇힌 자들에게 자유를 주시는 도다 여호와께서 맹인들의 눈을 여시며 여호와께서 비굴한 환자들을 일으키시며 여호와께서 의인들을 사랑하시며 여호와께서 낙은애들을 보호하시며 고하와 과부를 붙드시고 악인들의 길은 굽게 하시는 도다 시오나 여호와께서는 여호와의 영혼이 다스리시고 내 하나님은 대대로 통치하시려다 할렐루야 내 영혼아 여호와를 송축하라 여호와 나의 하나님이여 주는 심이 위대하시며 종기와 권위로 옷 입으셨나이다 주께서 옷을 입은과 같이 빛을 입히시며 하늘을 휘장같이 치시며 물에 자기 누각의 들뽀를 얹으시며 구름으로 자기 수레를 삼으시고 바람날개로 다니시며 바람을 자기 사신으로 삼으시고 불꽃으로 자기 사역자를 삼으시며 땅의 기추를 놓으사 영혼이 흔들리지 아니하게 하셨나이다 옷으로 덮은과 같이 주께서 땅을 깊은 바다로 덮으시며 물이 산들 위로 솟아올랐으나 주께서 굽지셨으니 물은 도망하며 주의 우레소리로 말미암아 빨리 가며 주께서 그들을 위하여 정하여 주신 곳으로 흘러갔고 산은 오르고 골짜기는 내려갔나이다 주께서 물의 경계를 정하여 넘치지 못하게 하시며 다시 돌아와 땅을 덮지 못하게 하셨나이다 여호와께서 샘을 골짜기에서 서산하게 하시고 산 사이에 흐르게 하사 각종 들짐승계 마시게 하시니 들나기들도 해가라며 공중의 새들도 그 가이에서 깃들이며 나뭇가지 사이에서 지저귀도다 그가 그의 누각에서부터 산에 물을 부어주시니니 주께서 하시는 일에 결실이 땅을 만족시켜 주는도다 그가 가축을 위한 풀과 사람을 위한 채소를 자라게 하시며 땅에서 먹을 것이 나게 하셔서 사람의 마음을 기쁘게 하는 포도주와 사람의 얼굴을 윤택하게 하는 기름과 사람의 마음을 힘있게 하는 양식을 주셨도다 여호와의 나무에는 물이 흡족하며 곧 그가 심으신 레바논 백향목들이로다 새들이 그 속에 깃들이며 학은 잔나무로 집을 삶는도다 높은 산들은 산을 위하며 바에는 너구리의 피난처로다 여호와께서 달로 절기를 정하시며 해는 그 지는 때를 알도다 주께서 흑암을 지어 밤이 되게 하시니 살림의 모든 짐승이 기어나오나이다 젊은 사자들은 그들이 먹이를 쫓아 부르지며 그들이 먹이를 하나님께 구하다가 해가 돋으면 물러가서 그들의 굴속에 눕고 사람은 나와서 일하며 저녁까지 수고하는 도다 여호와여 주께서 하신 일이 어찌 그리 많은지요 주께서 지혜로 그들을 다 지으셨으니 주께서 지으신 것들이 땅에 가득한 아이다 거기에는 크고 넓은 바다가 있고 그 속에는 생물 곧 크고 작은 동물들이 무수하나이다 그곳에는 배들이 다니며 주께서 지으신 리워야단이 그 속에서 노나이다 이것들은 다 주께서 때를 따라 먹을 것을 주시기를 바라나이다 주께서 주께서 주신 그들이 받으며 주께서 손을 펴신 즉 그들이 좋은 것으로 만족하다가 주께서 낮을 숨기신 즉 그들이 떨고 주께서 그들이 호흡을 거두신 즉 그들은 죽어 먼지로 돌아가나이다 주의 영을 보내어 그들을 창조하사 지면을 새롭게 하시나이다 여호와의 영광이 영원히 계속할지며 여호와는 자신께서 행하시는 일들로 말미암아 즐거워 하시려다 그가 땅을 보신 즉 땅이 진동하며 산들을 만지신 즉 연기가 나는도다 내가 평생토록 여호와께 노래하며 내가 살아있는 동안 내 하나님을 찬양하리로다 나의 기도를 기쁘게 여기시기를 바라나니 나는 여호와 하루 말미암아 즐거워하리로다 죄인들을 땅에서 소만하시며 악인들을 다시 잊지 못하게 하시리로다 내 영혼아 여호와를 송축하라 할렐루야 여호와께서 내 음성과 내 강구를 들으시며 내가 그를 사랑하는도다 그의 귀를 내게 기울이셨으므로 내가 평생에 기도하리로다 사망의 줄이 나를 두르고 스울의 고통이 내게 이름으로 내가 환란과 슬픔을 만났을 때에 내가 여호와의 이름으로 기도하기를 여호와여 죽게 구하오니 내 영혼을 건지소서 하였도다 여호와는 은혜로우시며 의로우시며 우리 하나님은 궁율이 많으시도다 여호와께서는 순진한 자를 지키시나니 내가 어려울 때에 나를 구원하셨도다 내 영혼아 내 평안함으로 돌아갈 지여다 여호와께서 너를 후대하시미로다 주께서는 내 영혼을 사망해서 내 눈을 눈물해서 내 발을 넘어지면서 건디셨나이다 내가 내 생명이 있는 땅에서 여호와 앞에 행하리로다 내가 크게 고통을 당하였다고 말할 때에도 나는 믿었도다 내가 놀라서 이르기를 모든 사람이 거짓말쟁이라 하였도다 내게 주신 모든 은혜를 내가 여호와께 무엇으로 보답할까 내가 구원의 잔을 들고 여호와의 이름을 부르며 여호와의 모든 백성 앞에서 나는 나의 소원을 여호와께 갚으리로다 그의 경건한 자들의 죽음은 여호와께서 보시기에 귀중한 것이로다 여호와여 나는 진실로 주의 종이요 주의 여종의 아들 곧 주의 종이라 주께서 나의 결박을 푸셨나이다 내가 주께 감사제를 드리고 여호와의 이름을 부르리이다 내가 여호와께 소환한 것을 그의 모든 백성이 보는 앞에서 내가 지키려다 예루살렘아 내 한가운데서 곧 여호와의 성전 뜰에서 지키려다 할렐루야 내 영혼아 여호와를 성축하라 여호와 나의 하나님이여 주는 힘이 위대하시며 존귀와 권위로 옷 입으셨나이다 주께서 옷을 입은 것 같이 빛을 입으시며 하늘을 휘장같이 치시며 물에 자기 누각의 들보를 얹으시며 구름으로 자기 수레를 삼으시고 바람 날개로 다니시며 바람을 자기 사신으로 삼으시고 불꽃으로 자기 사역지를 삼으시며 땅에 기초를 놓으사 영혼이 흔들리지 아니하게 하셨나이다 옷으로 덮은 것 같이 주께서 땅을 깊은 바다로 덮으시며 물이 산들 위로 솟아올랐으나 주께서 꾸지지시니 물은 도망하여 주의 우레소리로 말미암아 빨리가며 주께서 그들을 위하여 정하여 주신 곳으로 흘러갔고 산은 오르고 골짜기는 내려간 나이다 주께서 물의 경계를 정하여 넘치지 못하게 하시며 다시 돌아와 땅을 덮지 못하게 하셨나이다 여호와께서 샘을 골짜기에서 소산하게 하시고 산사이에 흐르게 하사 각종 들짐승에게 마시게 하시니 들라기도 해가 나며 공중의 새들도 그 하에서 깃들이며 나뭇가지 사이에서 지저 기는도다 야곰의 야곰의 하나님을 자기의 도움으로 삼으며 여호와 여호와 자기의 하나님에게 자기의 소망을 두는 자는 복이 있도다 여호와는 천지와 바다와 그 중에 만물을 지우시며 영혼이 진실함을 지키시며 옥눌린 사람들을 위해 정의로 심판하시며 주린자들에게 먹을 것을 주시는 이시로다 여호와께서는 갇힌 자에게 자유를 주시는 여호와께서 맹인들의 눈을 여시며 여호와께서 비굴한 자들을 일으키시며 여호와께서 의인들을 사랑하시며 여호와께서 낙은애들을 보호하시며 고아와 과부를 붙드시고 악인들의 길은 굽게 하시는 도다 시오나 여호와는 영혼이 다스리시고 내 하나님은 대대로 통치 하리로다 할렐루야 홀로 기이한 일들을 행하시는 여호와 하나님 곧 이스라엘의 하나님을 찬송하며 그 영화로운 이름을 영혼이 찬송할 주여다 온 땅에 그의 영광이 충만할 주여다 아멘 아멘 내가 여호와의 인자심을 영혼이 노래하며 주의 성실하심을 내 입으로 대대해 알게 하리이다 내가 말하기를 인자심을 영혼이 세우시며 주의 성실하심을 하늘에서 견고히 하시리라 하였나이다 주께서 이르시되 나는 내가 택한자와 언약을 맺으며 내 종 다위세계에 맹세하기를 내가 내 자손을 영혼이 견고히 하며 내 왕인을 대대해 세우리라 하셨나이다 셀라 여호와여 주의 기이한 이를 하늘이 찬양할 것이오 주의 성실도 거룩한 자들의 모임 가운데서 찬양하리이다 무릇 구름 위에서 능히 여호와와 비교할 자 누구이며 신들 중에서 여호와와 같은 자 누구리 이까 하나님은 거룩한 자의 모임 가운데서 매우 무서워할 이시오며 둘러있는 모든 자 위에 더욱 두려워할 이시이다 여호와 만군의 하나님이여 주와 같이 능력있는 이가 누구리 이까 여호와여 주의 성실하심이 주를 둘렀나이다 주께서 바다의 파도를 다스리시며 그 파도가 일어날 때에 잔잔하게 하시나이다 주께서 라합을 죽임당한 자같이 깨뜨리시고 주의 원수를 주의 능력의 발로 흩으셨나이다 하늘이 주의 것이요 땅도 주의 것이라 세계와 그중에 충만한 것을 주께서 건설하셨나이다 남북을 주께서 창조하였으니 다볼과 헤르몬이 주의 이름으로 말미암아 즐거워하나이다 주의 팔의 능력이 싸우며 주의 손은 강하고 주의 오른손은 높이 들리우셨나이다 의의와 공의가 주의 보호자의 기초라 인자함과 진실함이 주 앞에 있나이다 즐겁게 소리칠 줄 아는 백성은 복이 있나니 여호와여 그들이 주의 얼굴빛 안에서 다니로다 그들은 종일 주의 이름 때문에 기뻐하며 주의 공의로 말미암아 높아지오니 주는 그들의 힘의 영광이십니다 우리의 뿌리 주의 은총으로 높아지리오니 우리의 방패는 여호와께 속하였고 우리의 왕은 이스라엘의 거룩한 이에게 속하였기 때문이다 그때 주께서 환상 중에 주의 성도들에게 말씀하여 이르시기를 내가 능력있는 용사에게 돕는 힘을 더하며 백성 중에서 택한 받은 자를 높였을 때 내가 내 종 다윗을 찾아내어 나의 거룩한 기름을 그에게 부었도다 내 손이 그와 함께하여 견고하게 하고 내 팔이 그를 힘이 있게 하리로다 원수가 그에게서 강탈하지 못하며 악한 자가 그를 곤고하게 못하리로다 내가 그의 앞에서 그 대적들을 박멸하며 그를 미워하는 자들을 치려니와 나의 성실함과 인자함이 그와 함께하리니 내 이름으로 말미암아 그의 뿌리 높아지르다 내가 또 그의 손을 바다 위에 놓으며 오른손을 강들 위에 놓으리니 내가 부르기를 주는 나의 아버지이시오 나의 하나님이시오 나의 구원의 바위시라 하리로다 내가 또 그를 장자로 삼고 세상 왕들에게 지존자가 되게 하며 그를 위하여 나의 인자함을 영원히 지키고 그와 맺은 나의 언약을 굳게 세우며 또 그의 후손을 영구하게 하여 그의 왕 이를 하늘의 날과 같게 하리로다 만일 그의 자손이 내 법을 버리며 내 규례대로 행하지 아니하며 내 윤례를 깨뜨리며 내 개명을 지키지 아니하며 내가 회초리로 그들의 죄를 다스리며 채찍으로 그들의 죄악을 벌하리두다 그러나 나의 인자함을 그에게서 다 거두지는 아니하며 나의 성실함도 패하지 아니하며 내 언약을 깨뜨리지 아니하고 내 입술에서 낸 것은 변하지 아니하리로다 내가 나의 거룩함으로 한 번 맹세하였은 즉 다윗에게 거짓말을 하지 아니할 것이라 그의 후손이 장구하고 그의 왕인은 해같이 내 앞에 항상 있으며 또 궁창의 확실한 증인인 달같이 영혼이 견고하게 되리라 하셨도다 셀라 그러나 주께서 주의 기름 부은 자들에게 노하사 물리치셔서 버리셨으며 주의 종의 언약을 미워하사 그의 관을 땅에 던져 욕되게 하셨으며 그의 모든 울타리를 파괴하시며 그 요새를 무너뜨렸으므로 길로 지나가는 자들에게 다 탈취를 당하며 그의 이웃에게 욕을 당하나이다 주께서 그들의 대적에 오른손을 높이시고 그들의 모든 원수들은 기쁘게 하셨으나 그의 칼날은 둔하게 하사 그가 전장에서 더 이상 버티지 못하게 하셨으며 그의 영광을 그치게 하시고 그의 왕위를 땅에 엎으셨으며 그의 젊은 날들을 짧게 하시고 그를 수치로 덮으셨나이다 셀라 여우와여 언제까지나이까 스스로 영혼이 승비리이까 주의 너가 언제까지 불붙듯 하시겠나이까 나의 때가 얼마나 짧은지 기억하소서 주께서 모든 사람을 어찌 그리 허무하게 창조하셨는지요 누가 살아서 죽음을 보지 아니하고 자기의 영혼을 수울권세에서 건지리이까 주여 주의 성실하심으로 다위세계 맹세하신 그전의 인자심이 어디 있나이까 주는 주의 종들이 받은 비방을 기억하소서 많은 민족의 비방이 내 품에 있사오니 여우와여 이 비방은 주의 원수들이 주의 기름 부은 자들의 행동을 비방한 것이로다 여우와를 영혼이 찬송할지어다 아멘 아멘 내 마음이 좋은 말로 왕을 위하여 지은 것을 말하니니 내 혀는 글숨시가 뛰어난 서귀관의 붓꽃과 같도다 왕은 사람들보다 아름다워 은혜를 입술에 먹음으로 그러므로 하나님이 왕에게 영혼이 복을 주시도다 용사여 칼을 허리에 차고 왕의 영화와 위엄을 입으소서 왕은 진리와 온유와 공의를 위하여 왕의 위엄을 세우시고 병거에 오르소서 왕의 오른손이 왕에게 놀라운 일을 가르치리이다 왕의 화살은 날카로워 왕의 원수의 염통을 뜨르니 만민이 왕의 앞에 엎드러 짓는도다 하나님이요 주의 보좌는 영혼하며 주의 나라의 균은 공평한 균이이다 왕은 정의를 사랑하고 악을 미워하시니 그로브로 하나님 곧 왕의 하나님이 즐거운 기름을 왕에게 부어 왕의 동료보다 뛰어나게 하셨나이다 왕의 모든 옷은 몰략과 침향과 육개의 향기가 있으며 징 아군에서 나오는 현악은 왕을 즐겁게 하도다 왕이 가까이 하는 여인들 중에 왕들의 딸이 있으며 왕후는 오비레금으로 꾸미고 왕의 오른쪽에 서도다 딸이여 듣고 보고 귀를 기울일지어다 내 백성과 내 아버지의 집을 잊어버리질지어다 그리하면 왕이 내 아름다움을 사모하실지라 그는 내 주인이시니 너는 그를 경배할지어다 두루의 딸은 예물을 드리고 백성 중 부한자도 내 얼굴 보기를 원하리로다 왕의 딸은 궁중에서 모든 영화를 누리니 그의 옷은 금으로 수놓아도다 수놓은 옷을 입은 그는 왕께로 인도함을 받으며 시종하는 친구 처녀들도 왕께로 이끌려 갈 것이라 그들은 기쁨과 즐거움으로 인도함을 받고 왕궁에 들어가리로다 왕의 아들들은 왕의 조상들을 계승할 것이라 왕이 그들로 온 세계의 궁랑을 사모르르다 내가 왕의 이름을 만세해 기억하게 하리니 그러므로 만민이 왕을 영원히 찬송하리로다 이때에 모세와 이스라엘 자손이 이 노래로 여우와께 노래하니 일러스되 내가 여우와를 찬송하리니 그는 높고 영화로우시며 말과 그 단자를 바다에 던지셨으미로다 여우와는 나의 힘이요 노래이시요 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이요 내 아버지 하나님이시니 내가 그를 높이로다 여우와는 용사시니 여우와는 그의 이름이시로다 그가 바로의 병거와 그의 군대를 바다에 던지시니 최고의 지휘관들이 홍해에 잠겼고 깊은 물이 그들을 덮으니 그들이 돌처럼 깊음 속에 가라앉았도다 여우와요 주의 오른손의 권능으로 영광을 나타내시이다 여우와요 주의 오른손이 원수를 부수시이다 주께서 주의 큰 위험으로 주를 거스리는 자를 엎으시네이다 주께서 진노를 바라시니 그 진노가 그들을 지푸라기 같이 사르니이다 주의 곶김에 물이 쌓이되 파도가 언덕같이 일어서고 큰 물이 바다 가운데 엉기나이다 원수가 말하기를 내가 뒤쫓아 따라잡아 탈취물을 나누라 내가 그들로 말미암아 내 욕망을 채우리라 내가 내 칼을 빼리니 내 손이 그들을 멸하리라 하였으나 주께서 바람을 일으키심에 바다가 그들을 덮으니 그들이 거센 물에 납같이 잠겼나이다 여우와요 신중에 주와 같은 자가 누구일까 주와 같은 거룩함으로 영광스러우며 찬송할 만한 위험이 있으며 기이한 일을 행하는 자가 누구일까 주께서 오른손을 드신 즉 땅이 그들을 삼켰나이다 주의 인자하심으로 주께서 구속하신 백성을 인도하시되 주의 힘으로 그들을 주의 거룩한 처소에 들어가게 하시나이다 여러 나라가 듣고 떨며 불레셋 주민이 두려움에 잡히며 에돔 두령들이 놀랍고 모합 영웅이 떨리며 잡히며 가난한 주민이 다 낙담하나이다 놀람과 두려움이 그들에게 임하며 주의 팔이 크므로 그들이 들같이 침묵하였사오니 여호와요 주의 백성이 통과하기까지 주께서 사신 백성이 통과하기까지였나이다 주께서 백성을 인도하사 그들을 주의 기업의 산에 심으시리이다 여호와요 이는 주의 처손을 삼으시려고 예비하신 것이라 주여 이것이 주의 손으로 세우신 성소로이다 여호와께서 영혼무궁하도록 다스리시도다 하였도다 바루의 말과 병고와 마병이 함께 바다에 들어가며 여호와께서 바닷물을 그들 위에 되돌려 흐르게 하셨으나 이스라엘 자손은 바다 가운데서 마른 땅으로 지나간지라 아론의 노이 선지자 미리암이 손에 소고를 잡음에 모든 여인도 그를 따라 나오며 소고를 잡고 춤을 추르니 미리암이 그들에게 화답하여 이르되 너희는 여호와를 찬송하라 그는 높고 영하로우시며 말과 그 탄자를 바다에 던지셨으므로다 하였다다 하늘이여 귀를 기울이니 내가 말하리니 땅은 내 입의 말을 들을지어다 내 교우는 비처럼 내리고 내 말은 이슬처럼 맺히나니 연한 풀 위에 가는 비 같고 채소 위에 단비 같도다 내가 여호와의 이름을 전파하리니 너희는 우리 하나님께 위험을 돌릴지어다 그는 반석이시니 그가 하신 일이 완전하고 그의 모든 길이 정의롭고 진실하고 거짓이 없으신 하나님이시고 공의로우시고 바르시도다 그들이 여호와를 향하여 악을 행하니 하나님의 자녀가 아니오 흠이 있고 삐뚤어진 세대로다 어리석고 지혜 없는 백성들아 여호와께 이같이 보답하느냐 그는 내 아버지이시오 너를 지으시니가 아니시냐 그가 너를 만드시고 너를 세우셨도다 옛날을 기억하라 역대 연대를 생각하라 내 아버지에게 물으라 그가 내게 설명할 것이오 내 어른들에게 물으라 그들이 내게 말하리로다 지극히 높으신 자가 민족들에게 기업을 주실 때에 인종을 나누실 때에 이스라엘 자손의 수요대로 백성들의 경계를 정하셨도다 여호와의 분깃은 자기 백성이라 야곱은 그가 택하신 기업이로다 여호와께서 그를 황무지에서 짐승이 부르짖는 광야에서 만나시고 호의하시며 보호하시며 자기의 눈동자 같이 지키셨도다 마치 독수리가 자기의 보금자리를 어지럽게 하며 자기 새끼 위에 너풀거리며 그의 날개를 펴서 새끼를 받으며 그의 날개 위에 그것을 엎는 것 같이 여호와께서 홀로 그를 인도하셨고 그와 함께 한 다른 신이 없었다 여호와께서 그가 땅의 높은 것을 타고 다니게 하시며 밭의 소산을 먹게 하시며 반석에서 꿀을 굵은 반석에서 기름을 빨게 하시며 소의 옹긴 젖과 양의 젖과 어린 양의 기름과 바산에서 난 숯양과 염소와 지극히 아름다운 밀을 먹으시며 또 포도집에 붉은 술을 마시게 하셨도다 그런데 여수른이 기름짐에 발로 찼도다 내가 살찌고 비대하고 윤택하며 자기를 지으신 하나님을 버리고 자기를 구원하신 반석을 없인 여겼도다 그들이 다른 신으로 그의 질투를 일으키며 가증한 것으로 그의 진노를 격발하였도다 그들은 하나님께 제사하지 아니하고 귀신들에게 하였으니 곧 그들이 알지 못하던 신들 근래에 들어온 새로운 신들 너희의 조상들이 두려워하지 아니었던 것이로다 너를 낳은 반석을 내가 상관하지 아니하고 너를 내신 하나님을 내가 잊었도다 그러므로 여호와께서 보시고 미워하셨으니 그 자녀가 그를 격노하게 한 까닭이로다 그가 말씀하시기를 내가 내 얼굴을 그들에게 숨겨 그들의 종말이 어떠함을 보리니 그들은 심히 패혁한 세대여 진실이 없는 자녀이미로다 그들이 하나님이 아닌 것으로 내 질투를 일으키며 허무한 것으로 내 진노를 일으켰으니 나도 백성이 아닌 자로 그들에게 시기가 나게 하며 어리석은 민족으로 그들의 분노를 일으키로다 그러므로 내 분노의 불이 일어나서 수월의 깊은 곳까지 불사르며 땅과 그의 소산을 삼키며 산들의 터도 불타게 하는도다 내가 재앙을 그들 위에 쌓으며 내 화살이 닿을 때까지 그들을 쏘리로다 그들이 주림으로 쇠약하며 불같은 더위와 독한 질병을 삼킬 것이라 내가 들짐승의 이와 티끌에 기는 것이 독을 그들에게 보내려다 밖으로는 가래 방 안에서는 놀람에 멸망하리니 젊은 남자도 처녀도 백발도인과 함께 젖먹는 아이까지 그러하리로다 내가 그들을 흩어서 사람들 사이에서 그들에 대한 기억이 끊어지게 하리라 하였으나 혹시 내가 원수를 자극하여 그들이 원수가 잘못 생각할까 걱정하였으니 원수들이 말하기를 우리의 수단이 높으며 여우와가 이 모든 것을 행함이 아니라 할까 염려합니다 그들은 모략이 없는 민족이라 그들 중에 분별력이 없도다 만일 그들이 지혜가 있어 이것을 깨달았으면 자기들의 종말을 분별하였으리라 그들의 반석이 그들을 팔지 아니하였고 여우와께서 그들을 내어주지 아니하였다라면 어찌 하나가 천을 쫓으며 둘이 만을 도망하게 하였으리요 진실로 그들의 반석이 우리의 반석과 같지 아니하나니 우리의 원수들이 스스로 판단하도다 이는 그들의 포도나무 소돔의 포도나무요 고무라의 밭의 소산이라 그들의 포도는 독이 쓰든 포도이니 그 송이는 쓰며 그들의 포도주는 뱀의 독이요 독사의 맹독이라 이것이 내게 쌓고 있고 내 곳간에 봉하여 있지 아니한가 그들이 실족할 그때에 내가 보복하리라 그들의 환난 날 가까우니 그들에게 닥칠 그 일이 속히 어리로다 참으로 여우와께서 자기 백성을 판단하시고 그 종두를 불쌍히 여기시리니 곧 그들의 무력함과 갇힌 자나 노인자가 없음을 보시는 때로다 또한 그가 말씀하시기를 그들의 신이 어디 있으며 그들이 피하던 반석이 어디 있느냐 그들의 재물의 기름을 먹고 그들의 전제의 재물인 포도주를 마시던 자들이 일어나 너희를 돕게 하고 너희를 위해 피난차가 되게 하라 이제는 나 곧 내가 그이인 줄 알라 나 외에는 신이 없도다 나는 죽이기도 하며 살리기도 하며 상하게도 하며 낫게도 하리니 내 손에서 능히 빼앗을 자가 없도다 이는 내가 하늘을 향하여 내 손을 들고 말하기를 내가 영혼이 살리라 하였노라 내가 내 번쩍 잃은 칼을 갈며 내 손이 정의를 붙들고 내 대적들에게 복수하며 나를 미워하는 자들에게 보응할 것이라 내 화살이 피에 취하게 하고 내 칼이 그 고기를 삼키게 하리니 곧 피살자와 포르덴자의 피여 대적의 우두머리의 머리로다 너희의 민족도라 주의 백성과 즐거워하라 주께서 그 종들의 피를 갚으사 그 대적들에게 복수하시고 자기 땅과 자기 백성을 위하여 속죄하시려다 모세와 눈의 아들 호세아가 와서 이 노래의 모든 말씀을 백성들에게 말하여 들리니라 또 내가 보니 보라 어린 양이 시온산에 섰고 그와 함께한 십사만 사천이 서 있는데 그들의 이마에는 어린 양의 이름과 그 아버지의 이름을 쓴 것이 있더라 내가 하늘에서 나는 소리를 들으니 많은 물소리와 같고 큰 우레소리와 같은데 내가 들은 소리는 검은고 같았더라 그들이 보좌 앞에 내 생물과 장로들 앞에서 새 노래를 부르니 땅에서 성냥함을 받은 십사만 사천밖에는 능히 이 노래를 배울 자가 없더라 이 사람들은 여자와 더불어 더럽히지 아니하고 순결한 자라 어린 양이 어디로 인도하든지 따라가는 자며 사람 가운데서 성냥함을 받아 처음 익은 열매로 하나님과 어린 양에게 속한 자들이니 그 입에 거짓말이 없고 흠이 없는 자들이더라 또 보니 다른 천사가 공중에 날아가는 땅에 거주하는 자들 곧 모든 민족과 종족과 방원과 백성에게 전할 영원한 복음을 가졌다라 그가 큰 음성으로 이르되 하나님을 두려워하며 그에게 영광을 돌리라 이는 그의 심판의 시간이 이르렀음이니 하늘과 땅과 바다와 물들의 근원을 만드신 이를 경배하라 하더라 또 다른 천사 곧 둘째가 그 뒤를 따라 말하되 무너졌도다 무너졌도다 큰 성 바벨론이요 모든 나라에게 그의 음행으로 말미암아 진노의 포도주를 먹이던 자로다 하더라 또 다른 천사 곧 셋째가 그 뒤를 따라 큰 음성으로 이르되 만일 누구든지 짐승이 그의 우상에게 경배하고 이마에나 손에 표를 받으면 그도 하나님의 진노의 포도주를 마시리니 그 진노의 잔에 섞인 것이 없이 부은 포도주라 거룩한 천사들 앞과 어린 앞에서 물과 유황으로 고난을 받으리니 그 고난의 연기가 새새토록 올라가리로다 짐승과 그의 우상에게 경배하고 그의 이름표를 받는 자는 누구든지 밤낮 쉼을 얻지 못하리라 하더라 성도들의 인내가 여기 있나니 그들은 하나님의 계명과 예수에 대한 믿음을 지키는 자니라 또 내가 들으니 하늘에서 음성이 나서 이르되 기록하라 지금 이후로 주 안에서 죽는 자들은 복이 있도다 하시메 성령이 이르시되 그러하다 그들이 수구를 그치고 시리니 이는 그들의 행한 일이 따름이라 하시더라 여우와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 주의 영광이 하늘을 덮었나이다 주의 대적으로 말미암아 어린아이들과 전목이들의 입으로 권능을 세우시며 이는 원수들과 보복자들을 잠잠하게 하려 하시미니다 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어 두신 달과 별들을 내가 보으니 사람이 무엇이기에 주께서 그를 생각하시며 인자가 무엇이기에 주께서 그를 돌보시나이가 그를 하나님보다 조금 못하게 하시고 영화와 종기로 관을 씌우셨나이다 주의 손으로 만드신 것을 다스리게 하시고 만물을 그의 발 아래 두셨으니 곧 모든 소와 양과 들짐승이며 공중의 새와 바다의 물고기와 바닷길에 다니는 것이니이다 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요 나의 영혼아 잠잠히 하나님만 바라며 나의 구원이 그에게서 나오는 도다 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요세이시니 내가 크게 흔들리지 아니하리로다 넘어지는 담과 흔들리는 울타리 같이 사람을 죽이려고 너희가 일제히 공격하기를 언제까지 하려느냐 그들이 그를 그의 높은 자리에서 떨어뜨리기만 꾀하고 거짓을 즐겨 하니 입으로는 축복이요 속으로는 저주로다 나의 영혼아 잠잠히 하나님만 바라라 무릇 나의 소망이 그로부터 나오는 도다 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요세이시니 내가 흔들리지 아니하리로다 나의 구원과 영광이 하나님께 있으며 내 힘의 반석과 피난처도 하나님께 있도다 백성들아 시시로 그를 의지하고 그의 앞에 마음을 도하라 하나님은 우리의 피난처시로다 아 슬프도다 사람은 익김이며 인생도 속임수니 저울에 달면 그들의 입김보다 가벼우리로다 보악을 의지하지 말며 탈취한 것으로 험하여지지 말며 재물이 늘어도 거기에 마음을 두지 말지어다 하나님이 한두 번 하신 말씀을 내가 들었나니 권능은 하나님께 속하였도다 하셨도다 주여 인자함은 주께 속하오니 주께서 각 사람이 행한 대로 가보십니다 여호와여 나의 영혼이 주를 우러나 보나이다 나의 하나님이여 내가 주께 의지하여 싸오니 나를 부끄럽지 않게 하시고 나의 원수들이 나를 이겨 개가를 부르지 못하게 하소서 주를 바라는 자들은 수치를 당하지 아니하려니와 가닥없이 속이는 자들은 수치를 당하리이다 여호와여 주의 도를 내게 보이시고 주의 길을 내게 가르치소서 주의 진리로 나를 지도하시고 교훈하소서 주는 내 구원의 하나님이시니 내가 종일 주를 기다리이나 여호와여 주의 궁유라심과 인자심이 영혼부터 있어 싸오니 주여 이것들을 기억하옵소서 여호와여 내 젊은 시절의 죄와 허물을 기억하지 마시고 주의 인자심을 따라 주께서 나를 기억하시되 주의 선하심으로 하옵소서 여호와는 선하시고 정직하시나니 그러므로 그의 도로 죄인들을 교훈하시리루다 온유한자를 정의로 지도하시미어 온유한자에게 그의 도를 가르치시루다 여호와의 모든 길은 그의 언약과 증거를 지키는 자에게 인자와 진리루다 여호와여 나의 죄악이 크오니 주의 이름으로 말미암아 사하소서 여호와를 경위하는 자 누구뇨 그가 택할 길을 그에게 가르치시리루다 그의 영혼은 평안히 살고 그의 자손은 땅을 상속하리루다 여호와의 친밀하심이 그를 경위하는 자들에게 있으미어 그의 언약을 그들에게 보이시리루다 내 눈이 항상 여호와를 바라보믄 내 발을 그물에서 벗어나게 하실 것이미로다 주여 나는 외롭고 괴로우니 내게 돌이키사 나에게 은혜를 베푸소서 내 마음의 근심이 많싸우니 나를 고난에서 끌어내소서 나의 곤고와 환란을 보시고 내 모든 죄를 사하소서 내 원수를 고소서 그들의 수가 많고 나를 심히 미워하나이다 내 영혼을 지켜 나를 구원하소서 내가 죽게 피하오니 수치를 당하지 않게 하소서 내가 주를 바라보니 성실과 정직으로 나를 보호하소서 하나님이여 이스라엘을 그 모든 환란에서 성량하소서 너희 의인들아 여호와를 즐거워하라 찬송은 정직한 자들이 마땅히 할 바로다 수금으로 여호와께 감사하고 열 줄 비파로 찬송할지어다 새 노래로 그를 노래하며 즐거운 소리로 아름답게 연주할지어다 여호와의 말씀은 정직하며 그가 행하시는 일은 다 진실하시도다 그의 공의와 정의를 사랑하시며 세상에는 여호와의 인자심이 충만하도다 여호와의 말씀으로 하늘이 지음이 되었으며 그 만상을 그의 입기운으로 이루셨도다 그가 바닷물을 모아 무더기같이 싸우시며 깊은 물을 곳간에 두시도다 온 땅은 여호와를 두려워하며 세상의 모든 거민들은 그를 경애할지어다 그가 말씀하심에 이루어졌으며 여호와께서 하늘에서 굽어보사 모든 인생을 살피시며 곧 그가 거하시는 곳에서 세상의 모든 거민들을 굽어 살피시는 도다 그는 그들이 모든 마음을 지으시며 그들이 하는 일을 굽어 살피시는 이로다 많은 군대로 구원 얻은 왕이 없으며 용사가 힘이 세워도 스스로 구원하지 못하는 도다 구원하는 데에 군만은 헛되며 군대가 많다여도 능히 구하지 못하는 도다 여호와는 그를 경애하는 자 곧 그의 인자심을 바라는 자를 살피사 그들의 영혼을 사망해서 건지시며 그들이 굶지를 때에 그들을 살리시는 도다 우리 영혼이 여호와를 바라며 그는 우리의 도움과 방패시로다 우리 마음이 그를 즐거워하며 우리가 그의 성호를 의지하였기 때문이로다 여호와여 우리가 죽게 바라는 대로 주의 인자심을 우리에게 베푸소서 내가 여호와를 항상 송축하며 내 입술로 항상 주를 찬양하리이다 내 영혼이 여호와를 자랑하리니 곤고한 자들이 이를 듣고 기뻐하리로다 나와 함께 여호와를 광대하시도다 함께 그의 이름을 높이세 내가 여호와께 간고하며 내게 응답하시고 내 모든 두려움에서 나를 건지셨도다 그들이 주를 악마하고 광채를 내었으니 그들의 얼굴은 부끄럽지 아니하리로다 이 곤고한 자가 부르지지매 여호와께서 들으시고 그의 모든 환란에서 구원하셨도다 여호와의 천사가 주를 경애하는 자를 둘러진치고 그들을 건지시는도다 너희는 여호와의 선하심을 맛보아 알지어다 그에게 피하는 자는 복이 있도다 너희 성도들아 여호와를 경애하라 그를 경애하는 자에게는 부족함이 없도다 젊은 사자는 궁핍하여 줄일지라도 여호와를 찾는 자는 모든 좋은 것에 부족함이 없으리로다 너희 자녀들아 와서 내 말을 들으라 내가 여호와를 경애하는 법을 너희에게 가르치시로다 생명을 사모하고 연수를 사랑하여 복받기를 원하는 사람이 누구냐 내 혀를 악에서 금하며 내 입술을 거짓말에서 금할지어다 악을 버리고 선을 행하며 화평을 찾아 따를지어다 여호와의 눈은 의인을 향하시고 그의 귀는 그들의 부르지짐에 기울이시는도다 여호와의 얼굴은 악을 행하는 자를 향하사 그들의 자취를 땅에서 끊으려 하시는도다 의인이 부르지름에 여호와께서 들으시고 그들의 모든 환란에서 건지셨도다 여호와는 마음이 상한 자를 가까이 하시고 충심으로 통해하는 자를 구원하시는도다 의인은 고난이 많으나 여호와께서 그의 모든 고난에서 건지시는도다 그의 모든 뼈를 보호하시며 그 중에서 하나도 꺾이지 아니하도다 악이 악인을 죽일 것이라 의인을 미워하는 자는 벌을 받으리로다 여호와께서 그의 종들의 영혼을 속량하시나니 그에게 피하는 자는 다 벌을 받지 아니하리로다 하나님이여 사슴이 신의 물을 찾기에 갈급한 같이 내 영혼이 주를 찾기에 갈급하나이다 내 영혼이 하나님 곧 살아계시는 하나님을 갈망하나니 내가 어느 때에 나아가서 하나님의 얼굴을 배울까 사람들이 종일 내게 하는 말이 내 하나님이 어디 있느냐 하오니 내 눈물이 주야로 내 음식이 되었도다 내가 전에 성의를 지키는 무리와 동행하며 기쁨과 감사의 소리를 내며 그들을 하나님의 집으로 인도하였더니 이제 이 일을 기억하고 내 마음이 상하는도다 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 그가 나타나 도우심으로 말미암아 내가 여전히 잔송하리로다 내 하나님이여 내 영혼이 내 속에서 낙심이 되므로 내가 요단 땅과 헤르몬과 미살선에서 주를 기억하나이다 주의 폭포 소리에 깊은 바다가 서로 부르며 주의 모든 파도와 물결이 나를 휩쓸었나이다 낮에는 여호와께서 그의 인자심을 베푸시고 밤에는 그의 찬송이 내게 있어 생명의 하나님께 기도하리로다 내 반석이신 하나님께 말하기를 어찌하여 나를 잊으셨나이까요 내가 어찌하여 원수의 압재로 말미암아 슬프게 다니나이가 하리로다 내 뼈를 찌르는 칼같이 내 대적이 나를 비방하여 늘 내게 말하기를 내 하나님이 어디 있느냐 하도다 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가 너는 하나님께 소망을 두라 나는 그가 나타나 도우심으로 말미암아 내 하나님을 여전히 찬송하리로다 하나님이여 주의 인자를 따라 내게 은혜를 베푸시며 주의 많은 공의를 따라 내 죄악을 지워주소서 나의 죄악을 맑았게 씻으시며 나의 죄를 깨끗이 제하소서 무릇 나는 내 죄가를 아우니 내 죄가 항상 내 앞에 있나이다 내가 주께만 범죄하여 주의 목전에 악을 행하였사오니 주께서 말씀하실 때에 의로우시다 하고 주께서 심판하실 때에 순전하시다 하리이다 내가 죄악 중에서 출생하였으며 어머니가 죄 중에서 나를 인퇴하였나이다 보소서 주께서는 중심이 진실함을 원하시오니 내게 지혜를 은밀히 가르치시리이다 우술초로 나를 정결하게 하소서 내가 정하리이다 나의 죄를 씻어주소서 내가 눈보다 희리이다 내게 기쁘고 기쁜 소리를 들려주시사 주께서 꺾으신 뼈들도 즐거워하게 하소서 주의 얼굴을 내 죄에서 돌이키시고 내 모든 죄악을 지워주소서 하나님이여 내 속에 정한 마음을 창조하시고 내 안에 정직한 영을 새롭게 하소서 나를 주님 앞에서 쫓아내지 마시며 주의 성령을 내게서 거두지 마소서 주의 구원의 즐거움을 내게 회복시켜 주시고 자원하는 심령을 주사 나를 붙드소서 그리하면 내가 범죄자에게 주의 도를 가르치리니 죄인들이 죽게 돌아오리다 하나님이여 나의 구원의 하나님이여 피 흘린 죄에서 나를 건지소서 내 혀가 주의 의의를 높이 노래하리이다 주여 내 입술을 열어주소서 내 입이 주를 찬송하며 전파하리이다 주께서는 제사를 기뻐하지 아니하시나니 그렇지 아니하면 내가 드렸을 것이라 주는 번제를 기뻐하지 아니하시나이다 하나님께서 구하시는 제사는 상한 심령이라 하나님이여 상하고 통해하는 마음을 주께서 멸시하지 아니하시리이다 주의 은택으로 시온의 선을 행하시고 예루살렘 성을 쌓으소서 그때의 주께서 의로운 제사와 번제와 온전한 번제를 기뻐하시리니 그때 그들이 수소를 주의 재단에 드리리이다 하나님이여 주는 나의 하나님이시라 내가 간절히 주를 찾되 물이 엽서 마르고 황폐한 땅에서 내 영혼이 주를 갈망하며 내 육체가 주를 악모하나이다 내가 주의 권능과 영광을 보기 위하여 이와 같이 성수에서 주를 바라보았나이다 주의 인자심이 생명보다 나으므로 내 입술이 주를 찬양할 것이라 이러므로 나의 평생에 주를 송축하며 주의 이름으로 말미암아 나의 손을 들리이다 골수와 기름진 것 먹음과 같이 나의 영혼이 만족할 것이라 나의 입이 기쁜 입수로 주를 찬송하되 내가 나의 침상에서 주를 기억하며 새벽에 주의 말씀을 작은 소리로 읊지를 때에 하오리니 주는 나의 도움이 되셨습니다 내가 주의 날개 그늘에서 즐겁게 부리르이다 나의 영혼이 주를 가까이 따로오니 주의 오른손이 나를 붙드시거니와 나의 영혼을 찾아 멸하려 하는 그들은 땅 깊은 곳에 들어가며 가래 세력에 넘겨져 승냥이의 먹이가 되리이다 왕은 하나님을 즐거워하리니 죽게 맹세한 자마다 자랑할 것이나 거짓말하는 자의 입은 막히리로다 만군의 여호와여 주의 장막이 어찌 그리 사랑스러운지요 내 영혼이 여호와의 궁정을 사모하여 쇄약하며 내 마음과 육체가 살아계시는 하나님께 부르짖었나이다 나의 왕 나의 하나님 만군의 여호와여 주의 재단에서 참새도 제 집을 얻고 제비도 새끼들 보금자리를 얻었나이다 주의 집에 사는 자들은 복이 있나니 그들이 항상 주를 찬송하리이다 죽게 힘을 얻고 그 마음에 시온에 데려가 있는 자는 복이 있나이다 그들이 눈물 골짜기로 지나갈 때에 그곳에 많은 셈이 있을 것이며 이른비가 복을 채워 주시나이다 그들은 힘을 얻고 더더 나아가 시온에서 하나님 앞에 각기 나타날리이다 만군의 하나님 여호와여 내 기도를 들으소서 야곱의 하나님이여 귀를 기울이소서 우리 방패의 신 하나님이여 주께서 기름 부으신 자의 얼굴을 살펴보없소서 주의 궁정에서 한 날이 다른 곳의 첫 날보다 나은 즉 악인의 장막에 사는 것보다 내 하나님 성전 문지기로 있는 것이 좋사오니 여호와 하나님은 해요 방패시라 여호와께서 은혜와 영화를 주시며 정직하게 행하는 자에게 좋은 것을 아끼지 아니하실 것입니다 만군의 여호와여 죽게 의지하는 자는 복이 있나이다 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 내 영혼아 여호와를 송축하며 그의 모든 은택을 잊지 말지어다 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 송량하시고 인자와 궁힐로 간을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다 여호와께서 공의로운 일을 행하시며 억압당하는 모든 자를 위하여 심판하시는도다 그의 행위를 모세에게 그의 행사를 이스라엘 사순에게 알리셨도다 여호와는 궁일이 많으시고 은혜로우시며 노하기를 더디하시고 인자하심이 풍부하시도다 자주 경책하지 아니하시며 너를 영혼이 품지 아니하시리로다 우리의 죄를 따라 우리를 처벌하지 아니하시며 우리의 죄악을 따라 우리에게 그대로 값지는 아니하셨으니 이는 하늘이 땅에서 높음같이 그를 경위하는 자에게 그의 인자하심이 크심이로다 동의 서에게서 먼 것 같이 우리의 죄가를 우리에게서 멀리 옮기셨으며 아버지가 지식을 궁일이 여긴 것 같이 여호와께서는 자기를 경위하는 자를 궁일이 여기시나니 이는 그가 우리의 채찌를 아시며 우리가 단지 먼지일 뿜을 기억하시미로다 인생은 그날이 풀과 같으며 그 영화가 들의 꽃과 같도다 그것은 바람이 지나가면 없어지나니 그 있던 자리도 다시 알지 못하거니와 여호와의 인자하심은 자기를 경위하는 자에게 영혼부터 영혼까지 이르며 그의 의인은 자순에게 자순에게 이르리니 곧 그의 언약을 지키고 그의 법도를 기억하여 행하는 자에게로다 여호와께서 그의 보자를 하늘에 세우시고 그의 왕권으로 마녀를 다스리시도다 능력이 있어 여호와의 말씀을 행하여 그의 말씀의 소리를 듣는 여호와의 천사들이여 여호와를 송축하라 그에게 소중 돌며 그의 뜻을 행하는 모든 청군이여 여호와를 송축하라 여호와의 지의심을 받고 그가 다스리시는 모든 것에 있는 너이여 여호와를 송축하라 내 영혼아 여호와를 송축하라 여호와여 내 기도를 들으시며 내 간구에 귀를 기울이시고 주의 진실과 의로 내게 응답하소서 주의 종에게 심판을 행하지 마소서 주의 눈앞에는 의로운 인생이 하나도 없나이다 원수가 내 영혼을 빗박하며 내 생명을 땅에 엎어서 나로 죽은지 오렌자같이 나를 암흑 속에 두었나이다 그러므로 내 심령이 속에서 상하며 내 마음이 내 속에서 참담하니이다 내가 옛날을 기억하고 주의 모든 행하신 것을 읍주리며 주의 손이 행하는 일을 생각하고 주를 향하여 내 손을 펴고 내 영혼이 마른 땅같이 주를 사모하나이다 여호와여 속히 내게 응답하소서 내 영이 피곤하나이다 주의 얼굴을 내게서 숨기지 마소서 내가 무덤에 내려가는 자 같일까 두려워하나이다 아침에 나로 하여금 주의 인자한 말씀을 듣게 하소서 내가 주를 의뢰하미이다 내가 다닐 길을 알게 하소서 내가 내 영혼을 주께 드리미니이다 여호와여 나를 내 원수들이께서 건지소서 내가 주께 피하여 숨었나이다 주는 나의 하나님이시니 나를 가르쳐 주의 뜻을 행하게 하소서 주의 영혼 선하시니 나를 공평한 땅에 인도하소서 여호와여 주의 이름을 위하여 나를 살리시고 주의 의로 내 영혼을 환란해서 끌어내소서 주의 인자하심으로 나의 영혼들을 끊으시고 내 영혼을 괴롭게 하는 자를 다 멸하소서 나는 주의 종이니이다 나의 영혼이 잠잠히 하나님만 바라며 나의 구원이 그에게서 나오는도다 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요새시니 내가 크게 흔들리지 아니하리로다 넘어지는 자는 담과 흔들리는 울타리 같이 사람을 죽이려고 너희가 일제히 공격하기를 언제까지 하려느냐 그들이 그를 그의 높은 자리에서 떨어뜨리기만 꾀하고 거짓을 즐겨하니 입으로는 축복이요 속으로는 저주로다 나의 영혼아 잠잠히 하나님만 바라라 무릇 나의 소망이 그로부터 나오는도다 오직 그만이 나의 반석이시오 나의 구원이시오 나의 요새시니 내가 흔들리지 아니하리로다 나의 구원과 영광이 하나님께 있으며 내 힘의 반석과 피난처도 하나님께 있도다 백성들아 시시로 그를 의지하고 그의 앞에 마음을 도하라 하나님은 우리의 피난처시로다 아 슬퍼도다 사람은 익김이며 인생도 속임수니 저울에 달면 그들은 익김보다 가벼우리이다 포악을 의지하지 말며 탈취한 것으로 허망하여지지 말며 재물이 들어도 거기에 마음을 두지 말지어다 하나님이 한두 번 하신 말씀을 내가 들었나니 권능은 하나님께 속하였다 하셨도다 주여 인자함은 주께 속하오니 주께서 각 사람의 해난대로 가보시니이다 할렐루야 내 영혼아 여호와를 찬양하라 나의 생전에 여호와를 찬양하며 나의 평생에 내 하나님을 찬송하리로다 귀인들을 의지하지 말며 도울 힘이 없는 인생도 의지하지 말지니 그의 호흡이 끊어지면 흙으로 돌아가서 그날의 그의 생각이 소멸하리로다 야곰의 하나님을 자기의 도움으로 삼으며 여호와 자기 하나님에게 자기의 소망을 두는 자는 복이 있도다 여호와는 천지와 바다와 그 중에 만물을 지으시며 영혼이 진실함을 지키시며 억눌린 사람들을 위해 정의로 심판하시며 줄인자들에게 먹을 것을 주시는 이시루다 여호와께서는 갇힌 자들에게 자유를 주시는도다 여호와께서 맹인들의 눈을 여시며 여호와께서 비굴한 자들을 일으키시며 여호와께서 의인들을 사랑하시며 여호와께서 낙은애들을 보호하시며 고하와 과부를 붙드시고 악인들의 길은 굽게 하시는도다 시오나 여호와는 영혼이 다스리시고 내 하나님은 대대로 통치하시로다 할렐루야 내 영혼아 여호와를 송축하라 여호와 나의 하나님이여 주는 심이 위대하시며 종기와 권위로 옷 입으셨나이다 주께서 옷을 입은과 같이 빛을 입히시며 하늘을 휘장같이 치시며 물에 자기 누각의 들뽀를 얹으시며 구름으로 자기 수레를 삼으시고 바람날개로 다니시며 바람을 자기 사신으로 삼으시고 불꽃으로 자기 사역자를 삼으시며 땅의 기추를 놓으사 영혼이 흔들리지 아니하게 하셨나이다 옷으로 덮은과 같이 주께서 땅을 깊은 바다로 덮으시며 물이 산들 위로 솟아올랐으나 주께서 굽지셨으니 물은 도망하며 주의 우레소리로 말미암아 빨리 가며 주께서 그들을 위하여 정하여 주신 곳으로 흘러갔고 산은 오르고 골짜기는 내려간 나이다 주께서 물의 경계를 정하여 넘치지 못하게 하시며 다시 돌아와 땅을 덮지 못하게 하셨나이다 여호와께서 샘을 골짜기에서 서산하게 하시고 산 사이에 흐르게 하사 각종 들짐승계에 마시게 하시니 들나귀들도 해가라며 공중의 새들도 그 가이에서 깃들이며 나뭇가지 사이에서 지저귀도다 그가 그의 누각에서부터 산에 물을 부어주시니 주께서 하시는 일에 결실이 땅을 만족시켜 주는도다 그가 가축을 위한 풀과 사람을 위한 채소를 자라게 하시며 땅에서 먹을 것이 나게 하셔서 사람의 마음을 기쁘게 하는 포도주와 사람의 얼굴을 윤택하게 하는 기름과 사람의 마음을 힘있게 하는 양식을 주셨도다 여호와의 나무에는 물이 흡족하며 곧 그가 심으신 레바논 백향목들이로다 새들이 그 속에 깃들이며 학은 잔나무로 집을 삶는도다 높은 산들은 산을 위하며 바에는 너구리의 피난처로다 여호와께서 달로 절기를 정하시며 해는 그 지는 때를 알도다 주께서 흑암을 지어 밤이 되게 하시니 살림의 모든 짐승이 기어나오나이다 젊은 사자들은 그들이 먹이를 쫓아 부르지 미여 그들이 먹이를 하나님께 구하다가 해가 돋으면 물러가서 그들의 굴 속에 눕고 사람은 나와서 일하며 저녁까지 수고하는도다 여호와여 주께서 하신 일이 어찌 그리 많은지요 주께서 지혜로 그들을 다 지으셨으니 주께서 지으신 것들이 땅에 가득하나이다 거기에는 크고 넓은 바다가 있고 그 속에는 생물 곧 크고 작은 동물들이 무수하나이다 그곳에는 배들이 다니며 주께서 지으신 리워야단이 그 속에서 노나이다 이것들은 다 주께서 때를 따라 먹을 것을 주시기를 바라나이다 주께서 주신 즉 그들이 받으며 주께서 손을 펴신 즉 그들이 좋은 것으로 만족하다가 주께서 낮을 숨기신 즉 그들이 떨고 주께서 그들이 호흡을 거두신 즉 그들은 죽어 먼지로 돌아가나이다 주의 영을 보내어 그들을 창조하사 지면을 새롭게 하시나이다 여호와의 영광이 영원히 계속할지며 여호와는 자신께서 행하시는 일들로 말미암아 즐거워 하시려다 그가 땅을 보신 즉 땅이 진동하며 산들을 만지신 즉 연기가 나는도다 내가 평생토록 여호와께 노래하며 내가 살아있는 동안 내 하나님을 찬양하리로다 나의 기도를 기쁘게 여기시기를 바라나니 나는 여호와로 말미암아 즐거워하리로다 죄인들을 땅에서 소말하시며 악인들을 다시 잊지 못하게 하시리로다 내 영혼아 여호와를 송축하라 할렐루야 여호와께서 내 음성과 내 강구를 들으시며 내가 그를 사랑하는도다 그의 귀를 내게 기울이셨으므로 내가 평생에 기도하리로다 사망의 줄이 나를 두르고 스골의 고통이 내게 이름으로 내가 환란과 슬픔을 만났을 때에 내가 여호와의 이름으로 기도하기를 여호와여 죽게 구하오니 내 영혼을 건지소서 하였도다 여호와는 은혜로우시며 의로우시며 우리 하나님은 궁율이 많으시도다 여호와께서는 순진한 자를 지키시나니 내가 어려울 때에 나를 구원하셨도다 내 영혼아 내 평안함으로 돌아갈지요하다 여호와께서 너를 후대하시미로다 주께서 내 영혼을 사망해서 내 눈을 눈물해서 내 발을 넘어지면서 건디셨나이다 내가 내 생명이 있는 땅에서 여호와 앞에 행하리로다 내가 크게 고통을 당하였다고 말할 때에도 나는 믿었도다 내가 놀라서 이르기를 모든 사람이 거짓말쟁이라 하였도다 내게 주신 모든 은혜를 내가 여호와께 무엇으로 보답할까 내가 구원의 잔을 들고 여호와의 이름을 부르며 여호와의 모든 백성 앞에서 나는 나의 소원을 여호와께 갚으리로다 그의 경건한 자들의 죽음은 여호와께서 보시기에 귀중한 것이로다 여호와여 나는 진실로 주의 종이요 주의 여종의 아들 곧 주의 종이라 주께서 나의 결박을 푸셨나이다 내가 주께 감사제를 드리고 여호와의 이름을 부르리이다 내가 여호와께 소원한 것을 그를 그의 모든 백성이 보는 앞에서 내가 지키려다 예루살렘아 내 한가운데서 곧 여호와의 성전 들에서 지키리로다 할렐루야 내 영혼아 여호와를 성축하라 여호와 나의 하나님이여 주는 심이 위대하시며 존기와 권위로 옷 입으셨나이다 주께서 옷을 입은 것 같이 빛을 입으시며 하늘을 휘장같이 치시며 물에 자기 누각의 들뽀를 얹으시며 구름으로 자기 수레를 삼으시고 바람날개로 다니시며 바람을 자기 사신으로 삼으시고 불꽃으로 자기 사역지를 삼으시며 땅에 기초를 놓으사 영혼이 흔들리지 아니하게 하셨나이다 옷으로 덮은 것 같이 주께서 땅을 깊은 바다로 덮으시며 물이 산들 위로 솟아올랐으나 주께서 꾸지지시니 물은 도망하여 주의 우레소리로 말미암아 빨리 가며 주께서 그들을 위하여 정하여 주신 곳으로 흘러갔고 산은 오르고 골짜기는 내려갔나이다 주께서 물의 경계를 정하여 넘치지 못하게 하시며 다시 돌아와 땅을 덮지 못하게 하셨나이다 여호와께서 샘을 골짜기에서 소산하게 하시고 산 사이에 흐르게 하사 각종 들짐승에게 마시게 하시니 들나기도 해가 나며 공중의 새들도 그 가에서 깃들이며 나뭇가지 사이에서 지저귀는 도다 할렐루야 내 영혼아 여호와를 찬양하라 나의 생전에 여호와를 찬양하며 나의 평생에 내 하나님을 찬송하리로다 귀인들을 의지하지 말며 도울 힘이 없는 인생도 의지하지 말지니 그의 호흡이 끊어지면 흙으로 돌아가서 그날의 그의 생각이 소멸하리로다 야곰의 하나님을 자기의 도움으로 삼으며 여호와 자기 하나님에게 자기의 소망을 두는 자는 복이 있도다 여호와는 천지와 바다와 그 중에 만물을 지우시며 영혼이 진실함을 지키시며 옥눌린 사람들을 위해 정의로 심판하시며 줄인자들에게 먹을 것을 주시는 이시로다 여호와께서는 갇힌 자에게 자유를 주시는도다 여호와께서 맹인들의 눈을 여시며 여호와께서 비굴한 자들을 일으키시며 여호와께서 의인들을 사랑하시며 여호와께서 낙은애들을 보호하시며 고아와 과부를 붙드시고 악인들의 길은 굽게 하시는도다 시오나 여호와는 영혼이 다스리시고 내 하나님은 대대로 통치하리로다 할렐루야 홀로 기이한 일들을 행하시는 여호와 하나님 곧 이스라엘의 하나님을 찬송하며 그 영화로운 이름을 영혼이 찬송할지어다 온 땅에 그의 영광이 충만할지어다 아멘 아멘 내가 여호와의 인자심을 영혼이 노래하며 주의 성실하심을 내 입으로 대대해 알게 하리이다 내가 말하기를 인자심을 영혼이 세우시며 주의 성실하심을 하늘에서 견고히 하시리라 하였나이다 주께서 이르시되 나는 내가 택한 자와 언약을 맺으며 내 종 다윗에게 맹세하기를 내가 내 자손을 영혼이 견고히 하며 내 왕인을 대대해 세우리라 하셨나이다 셀라 여호와여 주의 기이한 일을 하늘이 찬양할 것이오 주의 성실도 거룩한 자들의 모임 가운데서 찬양하리이다 무릇 구름 위에서 능히 여호와와 비교할 자 누구이며 신들 중에서 여호와와 같은 자 누구리이까 하나님은 거룩한 자의 모임 가운데서 매우 무서워할 이시오며 둘러있는 모든 자 위에 더욱 두려워할 이시이다 여호와 만군의 하나님이여 주와 같이 능력 있는 이가 누구리이까 여호와여 주의 성실하심이 주를 둘렀나이다 주께서 바다의 파도를 다스리시며 그 파도가 일어날 때에 잔잔하게 하시나이다 주께서 라합을 죽임당한 자 같이 깨뜨리시고 주의 원수를 주의 능력의 발로 흩으셨나이다 하늘이 주의 것이오 땅도 주의 것이라 세계와 그 중에 충만한 것을 주께서 건설하셨나이다 남북을 주께서 창조하였으니 다볼과 헤르몬이 주의 이름으로 말미암아 즐거워하나이다 주의 팔에 능력이 있사오며 주의 손은 강하고 주의 오른손은 높이 들리우셨나이다 의와 공의가 주의 보호자의 기초라 인자함과 진실함이 주 앞에 있나이다 즐겁게 소리칠 줄 아는 백성은 복이 있나니 여호와여 그들이 주의 얼굴빛 안에서 단이로다 그들은 종일 주의 이름 때문에 기뻐하며 주의 공의로 말미암아 높아지오니 주는 그들의 힘에 영광이십니다 우리의 뿌리 주의 은총으로 높아지리오니 우리의 방패는 여호와께 속하였고 우리의 왕은 이스라엘의 거룩한 이에게 속하였기 때문이다 그때 주께서 환상 중에 주의 성도들에게 말씀하여 이르시기를 내가 능력 있는 용사에게 돕는 힘을 더하며 백성 중에서 택한 받은 자를 높였을 때 내가 내 종 다윗을 찾아내어 나의 거룩한 기름을 그에게 부었도다 내 손이 그와 함께하여 견고하게 하고 내 팔이 그를 힘이 있게 하리로다 원수가 그에게서 강탈하지 못하며 악한 자가 그를 곤고하게 못하리로다 내가 그의 앞에서 그 대적들을 박멸하며 그를 미워하는 자들을 치려니와 나의 성실함과 인자함이 그와 함께하리니 내 이름으로 말미암아 그의 뿌리 높아지로다 내가 또 그의 손을 바다 위에 놓으며 오른손을 강들 위에 놓으리니 내가 부르기를 주는 나의 아버지이시오 나의 하나님이시오 나의 구원의 바위시라 하리로다 내가 또 그를 장자로 삼고 세상 왕들에게 지존자가 되게 하며 그를 위하여 나의 인자함을 영원히 지키고 그와 맺은 나의 언약을 굳게 세우며 또 그의 후손을 영구하게 하여 그의 왕 이를 하늘의 날과 같게 하리로다 만일 그의 자손이 내 법을 버리며 내 규례대로 행하지 아니하며 내 윤례를 깨뜨리며 내 계명을 지키지 아니하며 내가 회초리로 그들의 죄를 다스리며 채측으로 그들의 죄악을 벌하리두다 그러나 나의 인자함을 그에게서 다 거두지는 아니하며 나의 성실함도 패하지 아니하며 내 언약을 깨뜨리지 아니하고 내 입술에서 낸 것은 변하지 아니하리로다 내가 나의 거룩함으로 한 번 맹세하였은 즉 다윗에게 거짓말을 하지 아니할 것이라 그의 후손이 장구하고 그의 왕인은 해같이 내 앞에 항상 있으며 또 궁창의 확실한 증인인 달같이 영원히 견고하게 되리라 하셨도다 셀라 그러나 주께서 주의 기름 부은 자들에게 노하사 물리치셔서 버리셨으며 주의 종의 언약을 미워하사 그의 관을 땅에 던져 욕되게 하셨으며 그의 모든 울타리를 파괴하시며 그 요새를 무너뜨렸으므로 길로 지나가는 자들에게 다 탈취를 당하며 그의 이웃에게 욕을 당하나이다 주께서 그들의 대적의 오른손을 높이시고 그들의 모든 원수들은 기쁘게 하셨으나 그의 칼날은 둔하게 하사 그가 전장에서 더 이상 버티지 못하게 하셨으며 그의 영광을 그치게 하시고 그의 왕위를 땅에 엎으셨으며 그의 젊은 날들을 짧게 하시고 그를 수치로 덮으셨나이다 셀라 여호와여 언제까지나이까 스스로 영혼이 승비리이까 주의 너가 언제까지 불붙듯 하시겠나이까 나의 때가 얼마나 짧은지 기억하소서 주께서 모든 사람을 어찌 그리 허무하게 창조하셨는지요 누가 살아서 죽음을 보지 아니하고 자기의 영혼을 시골권세에서 건지리이까 주여 주의 성실하심으로 다윗에게 맹세하신 그전의 인자심이 어디 있나이까 주는 주의 종들이 받은 비방을 기억하소서 많은 민족의 비방이 내 품에 있사오니 여호와여 이 비방은 주의 원수들이 주의 기름 부은 자들의 행동을 비방한 것이로다 여호와를 영혼이 찬송할 지어다 아멘 아멘 내 마음이 좋은 말로 왕을 위하여 지은 것을 말하니니 내 혀는 글숨씨가 뛰어난 서귀관의 붓꽃과 같도다 왕은 사람들보다 아름다워 은혜를 입술에 먹음으로 그러므로 하나님이 왕에게 영혼이 복을 주시도다 용사여 칼을 허리에 차고 왕의 영화와 위엄을 입으소서 왕은 진리와 온유와 공의를 위하여 왕의 위엄을 세우시고 병거에 오르소서 왕의 오른손이 왕에게 놀라운 일을 가르치리이다 왕의 화살은 날카로워 왕의 원수의 염통을 뜨르니 만민이 왕의 앞에 엎드러 지는도다 하나님이여 주의 보좌는 영혼하며 주의 나라의 균은 공평한 균이이다 왕은 정의를 사랑하고 악을 미워하시니 그러므로 하나님 곧 왕의 하나님이 즐거운 기름을 왕에게 부어 왕의 동료보다 뛰어나게 하셨나이다 왕의 모든 옷은 몰략과 침향과 육개의 향기가 있으며 징 아군에서 나오는 현악은 왕을 즐겁게 하도다 왕이 가까이 하는 여인들 중에 왕들의 딸이 있으며 왕후는 오비레금으로 꾸미고 왕의 오른쪽에 서도다 딸이여 듣고 보고 귀를 기울일지어다 내 백성과 내 아버지의 집을 잊어버리질지어다 그리하면 왕이 내 아름다움을 사모하실지라 그는 내 주인이시니 너는 그를 경배할지어다 두루의 딸은 예물을 드리고 백성 중 부한자도 내 얼굴 보기를 원하리로다 왕의 딸은 궁중에서 모든 영화를 누리니 그의 옷은 금으로 수놓았도다 수놓은 옷을 입은 그는 왕께로 인도함을 받으며 시종하는 친구 처녀들도 왕께로 이끌려 갈 것이라 그들은 기쁨과 즐거움으로 인도함을 받고 왕궁에 들어가리로다 왕의 아들들은 왕의 조상들을 계승할 것이라 왕이 그들로 온 세계의 궁랑을 사모르르다 내가 왕의 이름을 만세해 기억하게 하리니 그러므로 만민이 왕을 영원히 찬송하리로다 이때에 모세와 이스라엘 자손이 이 노래로 여우와께 노래하니 일러스되 내가 여우와를 찬송하리니 그는 높고 영화로우시며 말과 그 탄자를 바다에 던지셨으미로다 여우와는 나의 힘이요 노래이시요 나의 구원이시로다 그는 나의 하나님이시니 내가 그를 찬송할 것이요 내 아버지 하나님이시니 내가 그를 높이로다 여우와는 용사이시니 여우와는 그의 이름이시로다 그가 바로의 병거와 그의 군대를 바다에 던지시니 최고의 지휘관들이 홍해에 잠겼고 깊은 물이 그들을 덮으니 그들이 돌처럼 깊음 속에 가라앉았도다 여우와요 주의 오른손이 권능으로 영광을 나타내시이다 여우와요 주의 오른손이 원수를 부수시이다 주께서 주의 큰 위험으로 주를 거스리는 자를 엎으시네이다 주께서 진노를 바라시니 그 진노가 그들을 지푸라기 같이 사르니이다 주의 곶김에 물이 쌓이되 파도가 언덕같이 일어서고 큰 물의 바다 가운데 엉기나이다 원수가 말하기를 내가 뒤쪼자 따라잡아 탈취물을 나누라 내가 그들로 말미암아 내 욕망을 채우리라 내가 내 칼을 빼리니 내 손이 그들을 멸하리라 하였으나 주께서 바람을 일으키심에 바다가 그들을 덮으니 그들이 거센 물의 납같이 잠겼나이다 여우와요 신중에 주와 같은 자가 누구일까 주와 같은 거룩함으로 영광스러우며 찬송할 만한 위험이 있으며 기이한 일을 행하는 자가 누구일까 주께서 오른손을 드신 즉 땅이 그들을 삼켰나이다 주의 인자하심으로 주께서 구속하신 백성을 인도하시되 주의 힘으로 그들을 주의 거룩한 처소에 들어가게 하시나이다 여러 나라가 듣고 떨며 불레셋 주민이 두려움에 잡히며 에돔 두령들이 놀랍고 모합 영웅이 떨리며 잡히며 가난한 주민이 다 낙담하나이다 놀람과 두려움이 그들에게 임하며 주의 팔이 크므로 그들이 들같이 침묵하였사오니 여우와요 주의 백성이 통과하기까지 곧 주께서 사신 백성이 통과하기까지 연나이다 주께서 백성을 인도하사 그들을 주의 기업의 산에 심으시리이다 여우와요 이는 주의 처손을 삼으시려고 예비하신 것이라 주여 이것이 주의 손으로 세우신 성소로이다 여우와께서 영혼무궁하도록 다스리시도다 하였도다 바로의 말과 병고와 마병이 함께 바다에 들어가며 여우와께서 바닷물을 그들 위에 되돌려 흐르게 하셨으나 이스라엘 자손은 바다 가운데서 마른 땅으로 지나간지라 아론의 누이 선지자 미리암이 손에 소고를 잡음에 모든 여인도 그를 따라 나오며 소고를 잡고 춤을 추르니 미리암이 그들에게 화답하여 이르되 너희는 여우와를 찬송하라 그는 높고 영화로우시며 말과 그 탄자를 바다에 던지셨으므로다 하였다다 하늘이여 귀를 기울이니 내가 말하리리 땅은 내 입의 말을 들을지어다 내 교우는 비처럼 내리고 내 말은 이슬처럼 맺히나니 연한풀 위에 가는 비 같고 채소 위에 단비 같도다 내가 여우와의 이름을 전파하리니 너희는 우리 하나님께 위험을 돌릴지어다 그는 반석이시니 그가 하신 일이 완전하고 그의 모든 길이 정의롭고 진실하고 거짓이 없으신 하나님이시고 공의로우시고 바르시도다 그들이 여우와를 향하여 악을 행하니 하나님의 자녀가 아니오 흠이 있고 삐뚤어진 세대로다 어리석고 지혜 없는 백성들아 여우와께 이같이 보답하느냐 그는 내 아버지이시오 너를 지으시니가 아니시냐 그가 너를 만드시고 너를 세우셨도다 옛날을 기억하라 역대 연대를 생각하라 내 아버지에게 물으라 그가 내게 설명할 것이오 내 어른들에게 물으라 그들이 내게 말하리로다 지극히 높으신 자가 민족들에게 기업을 주실 때에 인종을 나누실 때에 이스라엘 자손의 수요대로 백성들의 경계를 정하셨도다 여우와의 분깃은 자기 백성이라 야곱은 그가 택하신 기업이로다 여우와께서 그를 황무지에서 짐승이 부르짖는 광야에서 만나시고 호의하시며 보호하시며 자기의 눈동자 같이 지키셨도다 마치 독수리가 자기의 보금자리를 어지럽게 하며 자기 새끼 위에 너풀거리며 그의 날개를 펴서 새끼를 받으며 그의 날개 위에 그것을 엎는 것 같이 여우와께서 홀로 그를 인도하셨고 그와 함께 한 다른 신이 없었다 여우와께서 그가 땅의 높은 것을 타고 다니게 하시며 밭의 소산을 먹게 하시며 반석에서 꿀을 굵은 반석에서 기름을 빨게 하시며 소의 옹긴 젖과 양의 젖과 어린 양의 기름과 바산에서 난 숫양과 염소와 지극히 아름다운 밀을 먹으시며 또 포도집에 붉은 술을 마시게 하셨도다 그런데 여수른이 기름짐에 발로 찼도다 내가 살찌고 비대하고 윤택하며 자기를 지으신 하나님을 버리고 자기를 구원하신 반석을 없인 여겼도다 그들이 다른 신으로 그의 질투를 일으키며 가증한 것으로 그의 진노를 격발하였도다 그들은 하나님께 제사하지 아니하고 귀신들에게 하였으니 곧 그들이 알지 못하던 신들 근래에 들어온 새로운 신들 너희의 조상들이 두려워하지 아니었던 것이로다 너를 낳은 반석을 내가 상관하지 아니하고 너를 내신 하나님을 내가 잊었도다 그러므로 여호와께서 보시고 미워하셨으니 그 자녀가 그를 격노하게 한 까닭이로다 그가 말씀하시기를 내가 내 얼굴을 그들에게 숨겨 그들의 종말이 어떠함을 보리니 그들은 심히 패혁한 세대여 진실이 없는 자녀이미로다 그들이 하나님이 아닌 것으로 내 질투를 일으키며 허무한 것으로 내 진노를 일으켰으니 나도 백성이 아닌 자로 그들에게 시기가 나게 하며 어리석은 민족으로 그들의 분노를 일으키로다 그러므로 내 분노의 불이 일어나서 수월의 깊은 곳까지 불사르며 땅과 그의 소산을 삼키며 산들의 터도 불타게 하는도다 내가 재앙을 그들 위에 쌓으며 내 화살이 닿을 때까지 그들을 쏘리로다 그들이 주립으로 쇠약하며 불같은 더위와 독한 질병을 삼킬 것이라 내가 들짐승의 이와 티끌에 기는 것이 독을 그들에게 보내려다 밖으로는 가래 방 안에서는 놀람에 멸망하리니 젊은 남자도 처녀도 백발도인과 함께 젖먹는 아이까지 그러하리로다 내가 그들을 흩어서 사람들 사이에서 그들에 대한 기억이 끊어지게 하리라 하였으나 혹시 내가 원수를 자극하여 그들이 원수가 잘못 생각할까 걱정하였으니 원수들이 말하기를 우리의 수단이 높으며 여호와가 이 모든 것을 행함이 아니라 할까 염려합니다 그들은 모략이 없는 민족이라 그들 중에 분별력이 없도다 만일 그들이 지혜가 있어 이것을 깨달았으면 자기들의 종말을 분별하였으리라 그들의 반석이 그들을 팔지 아니하였고 여호와께서 그들을 내어주지 아니하였다라면 어찌 하나가 천을 쫓으며 둘이 만을 도망하게 하였으리요 진실로 그들의 반석이 우리의 반석과 같지 아니하나니 우리의 원수들이 스스로 판단하도다 이는 그들의 포도나무 소돔의 포도나무요 고무라이 밭의 소산이라 그들의 포도는 독이 쓰든 포도이니 그 송이는 쓰며 그들의 포도주는 뱀의 독이여 독사의 맹독이라 이것이 내게 쌓고 있고 내 곳간에 봉하여 있지 아니한가 그들이 실족할 그때에 내가 보복하리라 그들의 환난 날 가까우니 그들에게 닥칠 그 일이 속히 어리로다 참으로 여호와께서 자기 백성을 판단하시고 그 종들을 불쌍히 여기시리니 곧 그들의 무력함과 갇힌 자나 노인자가 없음을 보시는 때에로다 또한 그가 말씀하시기를 그들의 신이 어디 있으며 그들이 피하던 반석이 어디 있느냐 그들의 재물의 기름을 먹고 그들의 전제의 재물인 포도주를 마시던 자들이 일어나 너희를 돕게 하고 너희를 위해 피난차가 되게 하라 이제는 나 곧 내가 그이인 줄 알라 나 외에는 신이 없도다 나는 죽이기도 하며 살리기도 하며 상하게도 하며 낫게도 하리니 내 손에서 능히 빼앗을 자가 없도다 이는 내가 하늘을 향하여 내 손을 들고 말하기를 내가 영원히 살리라 하였노라 내가 내 번쩍이는 칼을 갈며 내 손이 정의를 붙들고 내 대적들에게 복수하며 나를 미워하는 자들에게 보응할 것이라 내 화살이 피에 취하게 하고 내 칼이 그 고기를 삼키게 하리니 곧 피살자와 포르덴자의 피요 대적의 우두머리의 머리로다 너희의 민족도라 주의 백성과 즐거워하라 주께서 그 종들의 피를 갚으사 그 대적들에게 복수하시고 자기 땅과 자기 백성을 위하여 속죄하시려다 모세와 눈의 아들 호세아가 와서 이 노래의 모든 말씀을 백성들에게 말하여 들리니라 또 내가 보니 보라 어린 양이 시온산에 섰고 그와 함께한 십사만 사천이 서 있는데 그들의 이마에는 어린 양의 이름과 그 아버지의 이름을 쓴 것이 있더라 내가 하늘에서 나는 소리를 들으니 많은 물소리와 같고 큰 우레소리와 같은데 내가 들은 소리는 검은고 같았더라 그들이 보좌 앞에 내 생물과 장로들 앞에서 새 노래를 부르니 땅에서 속량암을 받은 십사만 사천밖에는 능히 이 노래를 배울 자가 없더라 이 사람들은 여자와 더불어 더럽히지 아니하고 순결한 자라 어린 양이 어디로 인도하든지 따라가는 자며 사람 가운데서 속량암을 받아 처음 익은 열매로 하나님과 어린 양에게 속한 자들이니 그 입에 거짓말이 없고 흠이 없는 자들이더라 또 보니 다른 천사가 공중에 날아가는 땅에 거주하는 자들 곧 모든 민족과 종족과 방원과 백성에게 전할 영원한 먹음을 가졌다라 그가 큰 음성으로 이르되 하나님을 두려워하며 그에게 영광을 돌리라 이는 그의 심판의 시간이 이르렀음이니 하늘과 땅과 바다와 물들의 근원을 만드신 이를 경배하라 하더라 또 다른 천사 곧 둘째가 그 뒤를 따라 말하되 무너졌도다 무너졌도다 큰 성 바벨론이요 모든 나라에게 그의 음행으로 말미암아 진노의 포도주를 먹이던 자로다 하더라 또 다른 천사 곧 셋째가 그 뒤를 따라 큰 음성으로 이르되 만일 누구든지 짐승이 그의 우상에게 경배하고 이마에나 손에 표를 받으면 그도 하나님의 진노의 포도주를 마시리니 그 진노의 잔에 섞인 것이 없이 부은 포도주라 거룩한 천사들 앞과 어린 앞에서 물과 유황으로 고난을 받으리니 그 고난의 연기가 새새토록 올라가리로다 짐승과 그의 우상에게 경배하고 그의 이름표를 받는 자는 누구든지 밤낮 쉼을 얻지 못하리라 하더라 성도들의 인내가 여기 있나니 그들은 하나님의 계명과 예수에 대한 믿음을 지키는 자니라 또 내가 들으니 하늘에서 음성이 나서 이르되 기록하라 지금 이후로 주 안에서 죽는 자들은 복이 있도다 하시메 성령이 이르시되 그러하다 그들이 수구를 그치고 시리니 이는 그들의 행한 일이 따름이라 하시더라